ရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ Gomi မြန်မာ Channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ Channel ကနေကမ်ဘီယာစံကြည်ရေးဇာတ်လမ်းတွေကိုအမြဲတမ်းတင်ဆက်ပေးနေရပဲဖြစ်ပါတယ်။ဒီနေ့မှလည်းစာရေးဆရာတွီးဆက်ကရေးသားထားတယ်။နေမပါဝင်တော့ကြောက်ဘလူးရန်ဆွေဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်။တကယ်တော့နေမောက်အနေနဲ့ဟီးမွေနာတောင်တန်းများကစိမ့်လို့နေနေရာများတော့မဟုတ်မိုင်မောက်1500ခန့်ရှိလျားတဲ့ဟီးမွေနာတောင်တန်းများကိုနှမ်းဆောက်အောင်ရောက်နိုင်ဖို့မလွယ်လောက်ဟီးမွေနာကလှပါတယ်အေးချမ်းမှုလည်းရှိတယ်ဒါပြင်တိတ်ဆိတ်ငြိမ်သက်ခြင်းများနဲ့လှုပ်ဝက်လို့နေအမှုရာရှိတယ်တခါတည်းရန်အလောက်အပများကိုပေးပြီးတခါတည်းရန်မှကြောက်မက်ဖွယ်ကောင်းတဲ့အနေများကိုဖန်ဆင်းတတ်တယ်ဟီးမွေနာတောင်တန်းမှာမိုင်မောက်1500ကျော်ရှိလျားပြီးဒီရင်ပြင်တက်ရှောင်းမှာတောင်ထုပ်ပေါင်များစွာလိုရှိပါတယ်။ပေပေါင်း 2,900 ကျော်မြင်လျက်ကပ္ပပေါ်မှာအမြင့်ဆုံးတောင်ဖြစ်တဲ့အီရက်တောင်ပင်ဟီမွေနာ၏အစိတ်ပိုင်းတစ်ခုဖြစ်တယ်။အိန္ဒိယ၊တရုတ်၊တိဘက်၊ပါရှားစားရဲနိုင်ငံများမှာဟီမွေနာ၏အလားအပါများကိုတစိုက်တစ်တီးသခန်းစားခွင့်ရကြတယ်။ဟီမွေနာမှာအစီအမင်းစီစီနေတဲ့ရေကဲမြင်များတောင်ရင်မျက်နှာစာရင်ပြင်ပေါ်မှာနေရာယူထားတဲ့နှင်းမုံနှင်းဆက်များနှင်းသာတူများငွေရောင်တောက်ပါလျက်ရှိတဲ့ရေခဲမြင့်များနဲ့တက်သွင်သွင်စီးစင်းနေတဲ့ဆန်းချောင်းကလေးပေါင်းမြောင်များစွာတို့မှာဟီမွေနာရဲ့အသက်သွေးကြောများဖြစ်တဲ့ဟီမွေနာကလှပတဲ့သဘာဝတရားများကိုအစဉ်တစ်ပြေထိမ့်သိမ့်ထားသလိုတရားဓမ္မရှားပွေသူများအတွက်ကုလုံစရာရင်ခွင်တစ်ခုဆိုလည်းမမဟီမွေနာကသဘာဝတရားကိုနှိသက်သူတို့ကိုသဘာဝရဲ့အမှန်တရားကိုသင်ကြားပေးတတ်တယ်လေးလက်နေတဲ့နက္ခတ်တရားများအစဉ်အမြဲစီးစင်းနေတဲ့ဆန်းချောင်းများဥတုနဲ့ရာသီရဲ့လက်ကမ်းမှုကိုဖီလာဆန်းကျင်ပြူလိမဲ့ရှိတဲ့ပန်ပွင့်များတောတောင်များနဲ့လာရောညီတွေ့မှုရှိသောအယောင်ပြောင်းလဲနေထိုင်မှုများမှာအလတရားဖြစ်နေသလိုမပြောင်းလဲတဲ့အမန်တရားများလူဆိုရင်လည်းမှားမှာမဟုတ်ကဘာပေါ်မှာဗုဒ္ဓဘာသာကိုယုံကြည်သက်ဝင်ကြသူများရဲ့အလေးအမြတ်ထားရာကေလာတတောင်တော်မဟာနေမန်နာစာရိုဘတ်စ်မှာမြေကျောင်းများအလုံးတို့ရဲ့မူလစီမံမှာခီမွေနာတောင်တန်းများမှာအခြေခံကြတယ်ကန်ကောထရီရေခဲမြစ်ကိုအခြေပြုကစီးစင်းလာတဲ့ဂင်ကမြန်မာလေဟီမွေနာရဲ့အစိတ်ပိုင်းတစ်ခုသားဖြစ်တယ်။နေမောင်မှာဟီမွေနာရင်ပြင်ပေါ်ကိုအချိန်ပေါင်းများစွာရောက်ပြီးမဲ့လေသူအနေနဲ့စမ်းကြည့်တဲ့အတွေ့အကြုံများကိုအမြဲရရှိခဲ့တယ်။နေမောင်ကမြန်မာနိုင်ငံမှာပေးအပ်တဲ့ဒေါက်တာဘွဲ့ရခဲ့ပြီးနောက်မှာအမေရိကန်ပြည်ထောင်စုကိုသွားကာတသက်နိကပေတာနဲ့ယောဂသိပ္ပံဆိုင်ရာပညာရည်များကိုထမှန်လေ့လာသင်ယူခဲ့တယ်။အမေရိကန်ပြည်ထောင်စုမှဒသနိကဖေတာနဲ့ယောဂသိပ္ပံဆိုင်ရာဟီမွေနာအပြည့်ပြည့်ဆိုင်ရာတက္ကသိုလ်မှနမေကျော်တက္ကသိုလ်တစ်ခုပင်ဖြစ်တယ်။1992ခုနှစ်မှာစော်မီယာမာဆိုတဲ့ပုဂ္ဂိုလ်တဦးကစတင်ထူထောင်ခဲ့ခြင်းဖြစ်ကအမေရိကန်ပြည်ထောင်စုအဝန်မှာတောင်းခွင့်များစွာရှိတယ်။ဌာနချုပ်မှပန်ဆယ်ပေးနီးယားပြည်နယ်အရှေ့မြောက်ပိုင်းပေါကော့နိုတောင်တန်းများမှတည်ရှိပါတယ်။နေမောင်မှာဒီတက္ကသိုလ်မှာတသနိကပေတာနဲ့ယောဂဆိုင်ရာပညာရည်များကိုပါရဂူပွဲရတဲ့အတီးသင်ယူအောင်မြင်ခဲ့ပြီးနောက်မှာဒီပညာရည်များနဲ့ပတ်သက်တဲ့အခြေခံကြားတဲ့နေရာဖြစ်တဲ့ဟီမွေနာကိုတကြော့ပြန်လာခဲ့တယ်။ဘာကြောင့်လဲဆိုတော့ယောဂဆိုင်ရာကျင့်စဉ်များကိုအများဆုံးအသုံးပြုနေတဲ့အိန္ဒိယယောဂီများနဲ့စာတူးများမှာဟီမွေနာမှာအများဆုံးရှိရာကြောင့်ဖြစ်တယ်။အိန္ဒိယကိုရောက်တဲ့အခါယောဂသိပ္ပံဆိုင်ရာအကြောင်းကွယ်တစ်ခုရှိတယ်ခါယာမျိုးနဲ့အနီးတစ်ဝိုက်ကိုပထမအုပ်စွာဝင်ရောက်ခဲ့တယ်။ဒီကြောင့်မှအကျောင်းတော်ဝင်ခံတပ်ဦးရဲ့အကူအညီပေးမှုကြောင့်လက်မှုနီကိုသွားရတယ်။အိမ်မှတစဉ်စကန်ခွဲတစ်ခုရှိရာအုတ်တရဆာကိုသွားရတယ်။ဒီနေရာမှာဟီမွေနာတောင်ကြီးနဲ့အနီးဆုံးနေရာတစ်ခုဖြစ်တယ်လို့ယောဂီကြီးများနဲ့စာတူးကြီးများကိုအများဆုံးတွေ့နိုင်တဲ့နေရာဖြစ်တယ်။ယောဂီကြီးများမှာမြို့ရွာများကိုလာလိမရှိပေမဲ့လည်းစာတူးကြီးများကတော့အစီအမပြတ်တွေ့မြင်နိုင်တယ်။သူတို့ကမုတ်စိမွေနှက်ခမ်းမွေတို့တွန့်လင်ရှုပ်တွေးလျက်ရှိကတကူလုံးနိုင်ငယ်ပိုင်းတကူသာပတ်ထားတယ်။သူတို့ကိုကြည့်ရင်ကြီးညိုထက်ထက်နဲ့အထင်ကြီးလေးစားစရာတစ်ချက်ကလေးမှမရှိ။ဒါပေမဲ့သူတို့တကူလုံးမှာစူးရှာတောက်ပြောင်တဲ့မျက်လုံးကိုတော့ပိုင်ဆိုင်ထားတယ်။ဒီနေရာကိုနီမောင်ရောက်သွားတဲ့အချိန်မှာဒုတိယကဘာစီမီကအိန္ဒိယတနေလောပြန့်နှက်လျက်ရှိနေပြီးနေရာအနှံ့အပြားမှာအင်္ဂလိပ်စစ်တပ်များနဲ့စစ်သားများကိုတွေ့ရတယ်။နေရအနှံ့ပြားမှာစစ်စခန်းများရှိပြီးနေမောင်တို့ယောဂသိပ္ပံဆိုင်ရာသူတေသနာစခန်းပင်စစ်တပ်ဝန်တစ်ခုအတွင်ကိုကြာရောက်နေတယ်။ကိုရခါစစ်သားအင်္ဂလိပ်စစ်သားများနဲ့ရှုပ်ရှက်ခံနေတဲ့ဒီနေရာမှာသူတေသနာပြုလုပ်ရမယ့်ကိစ္စမှာလွယ်ကူတဲ့အရာတော့မဟုတ်စစ်သားများရဲ့မတင်ငါတဲ့မျက်လုံးများနဲ့စောင့်ကြည့်ခြင်းကိုခံရတယ်။ဒ
Tabime, Trinja and Ninedo, Tuku, Pinashito, and Nine, Lula Quimpitari, Gangone Chama, Tisgama, Dawin Tani, Chinre, Tong Tai Suduma, Yama Dui Padu Dia Piedi, Chinre, Tong Taima, English Dui Babi Mele, Yama Nangama, Muipa Jipinke du Pietane, Yama Lumumia Apo Nale Mushire, Tajam Yama Lumu Dia Piedi, Nima Aboma, Kuni Pili Shire. Through second time in the year, ท่านยามองนี่มานี่มามาสะเปยชื่อกระแลถ่ายมาวินถ่ายไล่เด้จินเรตองถ่ายกาซีเกรทปูเนมีจิตกูตุชื่อกูจงไปไล่เด้เนเสมาตองวินจ้าเนตองยาอกุมะแน่มาเวยอกีลูลูซาดูลูลูลุยเตี่ยวกูไม่ติงาเนี่ยพั้นบิ่อจนเราสแกนกูปุไล่เด้จินเรตองถ่ายกาซีเกรทตะเลกูมีญีพอให้เปียวไล่เด้เอ้ยรอจนเราบ่ลุบไปยามเลยเอ้ยเนี่ยมาอลุลุยาติ่งไม่ล่วยหลาอูเปียดีเนมาบาตาอีปะตะเด อธิเกยุนี่อเมยผิดเด้เฮ้หนูมูซลิมปยัตนาเรียเลยอเมยเวเฮ้หนูเวผิดๆมูซลิมเวผิดๆตรุยงจีมูเนี่ยปะตะลายเนเน่มาที่มะคันตะจองถ้าร่มแม่มาเด้ดิรอจนเราลุเลยตาวินเนี่ยซีเยอะอ่ะอุจ้งเนียบิเมอตอลีโอตะติถาบิยออลุลุยาเด้เนเน่ลีมาราเน่แดซี่ตางีเด้โอมีเจฉะตะลุวงงะเน่ปอกกวยมาตีจาเด้ชอกจีมูอซูยอกมูฤบ่อบ่าชอกีซาดูริยา ตาตาอีนี่เสร็จแล้วเนี่ยดีเกษมอยู่ดีมาจนว่าติดน้ําเลยอะมาอยู่ลงมีมาซุโลเสี่ยวขอพี่อะกุญีตองอะล่ะวะเสี่ยวเวเนเน่ป้าๆส่งซ้ําซิซิไปบาจินเรตองไทก็อกุญีตองนี่นี่มองกาลีดีเกษมอยู่ซื้อยิงเสวยซาราจอกมะเย็นตาโรดีไคมาอะเปียเป็ดมาเสตาเดียวอะแคเนวินลาฉีซงแยบี้อะลีปิ่บีนาตะเดนปูเรอะเปียเป็ดมาแพนทาเยพูยอกหนีไปปุยอะเทออตื้นไลกวะ ขณะจ่ารอฮาวเนนี่อยู่ยาววิ่งจีโก้ชนท่าเรซาดูจีมาเมียนาตะกูลงผู้ย่องเลี้ยงชีบีเพื่อนเนี่ยนักเอาตัวไว้มาตุยสามยาชินีเร่เนเชอร์สแกนกอร์เรคาริอาโรแล้วลูซเป้ตุยไล่จ่าอยู่ในตัวเร่อพี่ไม่ใช่ลูซอยน์อพี่จีรัวมาเป้เจนเรตองไทยก็ยืนอยู่ในเร่กล้าพูดจีโก้ปูบีนาเซตานิอากาอพี่โก้เปลี่ยนทัวตัวเร่ นี่มองงาแมลแมแกมายะนี่กะลาอโพจีโกอเกแคจีไลเดอโพจีมาอะแทอยวยแคมแมบุแคปิเมเลอะโตกลิอะแทจีลาบิผิดเดกุยกอกตุลินเนี่ยชีลียาซวาชีนี่เนี่ยสะเปนเนี่ยมุ้งเซ้งมวยมะกาปะคงปอมาตะเซ้งยินปะปอที่จาเนเดตูเวทาเรอัญโยยาอะเวปานจีมาอะโตกูฮาวเนลียชีบิมูลาอะยองเมนเต็มมะชีโอตะเทเรกูอะเมเรวิเซนทาเนเนี่ยนะแกนตามะมาอะสิกสิอะมอมอกวยตรานิบิ เอเนียนายเงี้ยเนียอันไหนพยายามโยกิมยานิซาดูจิมยาชีจารีตัวมาเวซ่าสิ่งมันมาดูตลุอัตวินสิยาจีเลยมาดูจ้าโยกิมยากะหุยอยู่จะจูเวจารีลูดูมันนี่เรื่องหิมวินาตองเดนบอมานีทันลีชีเรโยกาจินสิมยากุจีเอตัดสีส่วนนีนายจารีอัตเดียเนียตามะกะจะจูลิงายาดีจะจูมาแต่แดนจะท้องชีบีโอนีนายจารี ใส่ส่วนเองตะกูเนี่ยอันน่าแก่กันจะมากูที่มีเลยชีเร่สาธุจีมีอาการอ่อนเอลูมาหูเอเชลลงอยู่นั่งเงยปังกิลิกูข้ามาแบบบีมิวอยู่อะไรมาเล่ๆตัวลานีได้เอซาตอนนี้รู้ว่าเด็กพี่สีมีอากูตุ้มยาแทมาอลูแคยูเลยชีเร่ตัวมาเลยโยกาเจนซิงส่วนเอ็มยาชีจ้าเอ้นั่นเองตอนนี้จะเอาจันยาเรมาทำมีตัวแล้วก็แม่ได้ยับีตัวแล้วก็นีนายจ้าวาเองเอเจนจอมีตัวนีได้เนี่ยชาตองปูเนี่ย ไปว่าเอาเมียจะหนีไปเมลีกิวมาท้าจ้าตัวมาลูตะกูลงสูบเย็นยิบเป็นหนีไปเมลีเมียลูเมียมาอายาวและหนีจัดเองซาดูจีเมียมาตัวกูที่กันนี่หนาวลงมีบากะเจนซาสุลิชีเร่ซาดูเจนซามาจ้าวมาเผยกาวนารีอากูนิมานุอันนี้กูเจ้าหนีเดกะลาอพูจีมายอกีเลมโฮซาดูเลมโฮเป้ตัวเมียเดมิวเน่พี่เดเมียนาตะกูลงผู้ยังปอกเวนี่เอาอายาอันเนคันท้าบีเมลีเกยูพิวแฮมเมชีเว ပြုံးပြီးအမူအရာနဲ့နေမောင်တို့ကိုကြည့်နေတယ်။နေမောင်ကတချက်အကဲခဲကြည့်လိုက်တော့မျက်လုံးမှာကနာမငြိမ်မဲတခုခုကြောက်လန့်နေရရှိတယ်။ဟိုကလေးထိုင်မှာထိုင်မှာနေမောင်ကမလဲမကဲမှာခြားထားတဲ့ကလေးထိုင်ကိုညှို့ပြလိုက်တယ်။
ปัจจามามีมาสกานิพยศิงาน่าเลี้ยงไม่ใช่เป้น่าจะจริงตุรุน่าเลี้ยงไหนไม่กล้าสกานิพยศไล่ตัวมาเขาหนีไปก็เปลี่ยนพี่พี่อมุยานิกเลยถ่ายมาวินทานิเปียลาฮาลีเปียลาเลสุที่รู้เวเนียอันนี้พี่เนียรามีป้าจ้าพี่เนียฮาลีปัจจุบันไล่หนีเลยไล่ตาเราเจ้าเสียกันเนี่ยแต่ยังตบดีเวป้าจ้าไล่ด่าเลยตาเราเปลี่ยนลุ่มไม่เพียวไอ้เจ้าสิลูกบ่เนื้อเส้นแกจะไหวมาไม่ใช่เราเท่าไหร่ ที่แบบก็ตาวินชีตุรีคุณไม่พิวเวอร์วินลูไม่ยาวถ้าเกลือซูเวลัยแต่เนเน่พี่แต่แข็งไม่สมติอยู่ละกล่าวพูดจีก็เขาเนี่ยพี่เลยตัวมุยามาแต่เนเน่พี่มาโกบินเจ้าอยู่แห่งชีโบไม่ยาแต่เนเน่พี่ตายยิ้มจิ้วน้าก็ไล่ไล่ไม่สาวเขาเนี่ยปูวิเจ้าปูเขาเนี่ยตัวเนี่ยมีตายเจ้าวิ่งอยู่จะขาดเลยนู่อยู่ตัวจ้ามาอะคุณลองดีเที่ยวนี่ตัวมาเว้นเว้นนะไอพี่มานี่ลาจีลาจ้ามา เอ๋ลูกพี่ก็ใช่ไม่ชาติลูกมุยานี่เอพี่เป็นกูจะเจริญใจเองนี่มองก็เอเก้แค่ตัวลูกจีนี่ตัวลูกจีนเรียต้องทายมาเลยอพูจีกูจีก็อดรอลีสิบยันนี่ปงยานี่นี่มองสิเทมารอจะเจ้าจะกูทุจริตหรือที่นี่มีเจ้ากูเปลี่ยนลูกไปอยู่มาละเนเน่ป้าป้าไม่บีโน่เปลี่ยนลูกไปมาวะลูกตามลูกตายยิ้มจีบูมันนี่เรียตัวลูกเพ่นทาวิโอป้ามาไม่จุยจังถ้าเจ้าจู่กูซาเซียจะกูไปมาเอ๋ลูกตัวลูกจีนเอาเจ้าเนี่ย นี่มองก็จริงเรื่องต้องทายกูเปลี่ยนลายเดียกาเสียตาเดียวกูไม่เปลี่ยนลายเดียแต่เจ้ารู้นวลนู่นตัวนี้ป้ามาลาปูปีเลยกล้าพูดจีมาซาตอมยากูเขามาพอดันซาตอลียาแค่น่าจะมาอาลงกองตัวเองซาตอลีรามาไม่เป็นตัวเปลี่ยนลุยามยาเปลี่ยนเลยเจ้าก็หิมุยนาไปกับลาลาวะที่อยู่เจ้าลาลาเราจะทำเขาเปล่านาก็ตีเอตเป็ดดีลายลูพี่มีพี่อาพี่เนี่ยเจ้าลาลาวะ กูดีเทียวดรามาวิลูมิอาลูตุรุเอพีมาเจนี่เกจาระตีเอตเป็ดีป้าจังไล่หนีเลยสัวเปียวเปียวมาละเอร่าเราเปียวลูไม่เพียบูเปียวไล่กูจังกูเพียงพอตุรุเพียตัวมาปอเอลูเปียวก็จะฮิฮิเนฮิเนเลยเราจะเอเจนอีโดจังเซมีจีบีเมเลยเอจีนี่มาทูรัวเนจินเรียตองไทยกาเซตามยาอุกโขกาเจนิยามากำมุนสัวทับุมาจาบีเอลายาคอร์เรคาเซตามยากากล้าอภูจิกูโคตรตัวจารี เราจะนี่มาเลยจีนเรียนตอนไทยก็เสียตาเดียวกูอคอลุเปียนานี่ไล่ตัวยาเปียนี่จีนีปาทุเลกูตอนไทยไม่เบียวบ้านเนี่ยมองนี่มองเองไม่เนี่ยเจ้าเลยกล้าอภูอยู่โคตรทามีอ่ะฉันรู้สักแค่หนูจูวินาวีพลูเจ้ามีอะไรเปล่าเนี่ยเราสองเสียตาอีเปียวเลยเปล่าอภูจิอยู่โชคใจสักแค่เปล่าเลยมั้ยไม่เมรีอ่ะผิวผิวแต่เรียนอ่ะมาจากคณะเจ้าลาเปียวลาวัยนี่จ้าลูเปียวเลยปารีเลยเปล่า จนนั่นเลยไม่ได้บอกว่าตัวรูปย่อบางอย่างหรอผิวผิวแต่เรนไม่เมตแต่เรนนี่ตัวยาลูและนี่มีเนื้อทูจีเปียโนนี่พามาไม่ตัวยาเปียงหูเลยที่รูปเย่อภัยนั่งกูตัวย่อเอ็ดได้วิญญาณไล่หลาพี่มาบอกนี่มองอ่ะเสียตาเดียวลาชาวพี่ก็วิ่งกว่ากูอยู่กับจังงงตาไล่เด้ก็วิ่งยาตามาชูชูคาคาพี่เด้วิญญาณสัวพาเลยเปล่าวิญญาณสัวแต่สิ่งที่เอ๋อบ่าวเองเพราะโลกาตาเรียวเปล่าละบ่า เขาแค่นั้นไม่ใช่เป็นแฟนสีไหนเนี่ยแกมาสิที่ชี้วิญญาณอยู่เพราะโลกาตาหรือเปล่าลงชมเปล่าไรด่าวิที่รูปเหี้ยนี่อะไรอะตัดสีตีเอรี่พี่มาบอกเขาไม่เทนี่ตัวเปล่าไรเทมาตัวหน้ากูตีเอตเป็ดดีไรเนี่ยสวยสกาปาดีเอรี่คิมยาเลยใจมูนะจ้าไรมีเจ้าหน้าที่รู้กิจกรรมอยู่ตัวเปล่ามาตีอ๋อตัวเปล่าเราน้ำเลยไรเปล่า แต่ถ้าตู้นากูจะสีเตี้ยอย่างพ่อจังไรนี่อย่างอะไรแบบอะไรแต่ไม่เบี้ยวไหนอ่ะเอ็มเบี้ยวไหนเนาะเพราะเราก็ตายอ่ะลูรีเนี่ยวุ้ยนี่เลยสิอย่างปะมาเลยไม่ช่างตามาจุยอะไรอย่างปะอะกูตู้นากูจะเข้าก่อนไรนี่สัวจะเอาตะคุชิลูตาพี่มาบอกพี่เราจะทุ่งเส้นอะตะคุเลยสิดีอย่างปะพามีอะไรเนี่ยเราพูดอีนี่เลยแค่เนี้ยอันนี้เอาอันนี้เนี่ยดีทั้งเนี้ยมีอะไรดีมีอย่างไรแบบ มีอย่างเราที่เรานี่นี่เย่เลี้ยงนี่ไม่มีอะไรบ้างที่พูดอย่างนี้นี่เราทุ่งเส้นเนี่ยแม่ไหมเอ๋ลูเนี่ยเอาตาพี่สุนีจ้าสิเอ็ปเปียนเป้มาแต่หน้าแต่มีอาจารย์ไล่ตานี่เจนเรียตองไทยก็เอ็ปเปียนทัดทายานี่มองกันเลยน้องมาไล่ตัวเองเอ็ปเปียนไปยาวดอเชนซิวอันน้ามาเย็นเนี่ยพูดอยู่จุยารีมาเล่นไม่แก่มาเลยเสียตาตัวยาวก็แต่หน้ามีอาการงานเย็นนี่เลยกล่าวพูดจีก็นี่มองชี้อากูเปลี่ยนพี่พี่เนี่ยแรงจีนี่เลยพับยี่ตานี่ ที่บ่อยพิมพ์ทวนในรูปยามียาลูสุดทวดตัวลูแต่นั่นเนี่ยพี่ดาบุยที่ตัวตีละตัวแต่นั่นเนี่ยเชียงพี่จีจันมาทวดบุยแต่เนี่ยมาเลือดพี่ตัวมาจีจันทวดตัวละจีจันเนี่ยเขาเห็นละ
Atit dua bui. Tercari awal pi. Wog ni cuit doy. Tu cempi mam cuit apa? Jenuh tahun ni kan sewi sewa pi doyan sih. Ni mau ngam ya so asih min sa doyri. Tu doa ko lagi. Elu ame bila ya si tani awak kela apu cikgu doa kori. Tapi me si tani aku akai mekame tu pada shaulari. Ni mau ane ku shaulari ka doa mian pohon piu piari. Di mian piu si tario. Nenek lah suami piu ni apa? Kela sekarang ni piu lagi. Pelu piu ni apa ni? Tengah me piu ni. Em yau ni piu no. Ni mau kure tadi sih piu si pala ni. Jenuh tahun ni karo. Ni mau ni kelab pujiru kelab patane, acin acin pion ni lagu nabi nama na tau ni deh. Cenau ubiya bala, kenal aji biadi. Biar aku bawi. Hosis tarimi, lumi jupu lu amak kenal. Turu mi usia bau, cenau amak kemari. Ain ubiya roma tu kacari ma buatari, ekli telo tau biari. Ti ekli upin lai deka, caw ni telo cualari. Cawni ma, ayi tu ikan la raja. Ni awji ne ti tu la deka. Ani aw, lindam ya pa wincin dawai ku piat tua tuari. Ayi tu ikan la juga. Premia ti ne. Memari, wincin ya lalu lu kore premia bawi. Tanam mimi kura di premia la. Hobari, mimi orang sanji bo. Ayu biawan ni ni muka, cianui tang tai ku ajang song piat piat la de. Pinai mamla ya. Hobo hobi yang sanji bo. Ayo biawa ne premia tehtari ego cawdon cawdon mau tehtari de, piye jenre tanai ka tu kajama cawlong biu tenaga toga cemi piade, thai sure tenaga miya mesa tejaw cawne ta mau ya ten potralari, semyalari jenre tanai ka premia tehtari ene ni nai temya niau kepie piane, nabi nama jinire setamya ma cawdrone beza ahong ta piane de. Jenuh tahun ni kan, calon piu tenaga piante bi, nabi nama ye ni setar dia utama, rampeh tenaga juga ani kecemi pi piane, tanglu utam terape dejau jau ne tami ni re, semeci ne tane pi pi ta cizan ne tago rampeh de piante bi, dejau ni aku pi ya tanggane mi tanji polare, memyoli me ani ke polare tenaga tanjau, nabi nama ye ni dunia alon lantuare. Tadi mereka tiba, tercari setar dia utama, setanat telaga juga. Jika ada tebi, tapi piane, seni ada ma, peramia tetari atau gugur piata, jika matrape tercari awa piata, tawone ada ma tulari. Di lune, ada jang sanji bimeli seni kama tu. Nasib maro, wenyi melon lu ami piata peramia ma, tenat jika mimaku sura cagu alon lekang lajari. Sendamu biarka, ni munga cawdon bama tentari atau naku shaudaga kau yulade. Sazwa adanane biabi seni singa, tahaha ni ini kelapujima. Ni munga premia toku kau yulade aku mieneka, soye tele mumya piapolari. Ni munga atau drama premia aku na yulade. Hey, melungne, melungne. Kelapujiga kapya kaya lantari. Time premia, ni mung lete aku pala babi. Premia lete jau larane. Tazaw tuku tuja ni lu seite ma khansa lai mi re. Ni mao ngā premia o te cha ti lai de. Premia ma kondi lo aywe ta ta khanshi re. Ni zato ma lu ti yao ye miya lo aywe khanshi re. Premia gu ni yao ji ma taongji ye ka. Lo sha ni ye jugli miya gu miya re. Di jugli miya ma miya lo mpo ma shatan ni re tui jugli miya ne tu la re. Eh? Ni mao ma premia o ji ni ye ate te lan pye toa re. Tazaro mho pao. Premia adui ma mialong terdengi pola rajang piade. Di mialong ma luye mialong terdengi atai ane yang alone pola bi. Ni ma gu saji ni rane elende jam mianna luila yari. Hey, ada ubi ane lai, amie ubi ane lai. Elu obyo ane ni ma nga. Premia gu adui ngu ubi ane lai de. Di kai ma kelah pujika ane gu jau labi ni ma lete ma atau gu sekne soyu lai de. Padui lai de, pamie lai de. Elu mire. Ya long terlong tui lagi, toka tui rumah be, luri ti jauh rumah be. Elu thailand jauh ni amuyan ni biasa, anama tapi tuarori. Tika si tamya ka tenen ni pibu lanchin laya, cinri tangtai ka ma pibu lantar laytane ya laytari. Kelapa jika apingu tuarori, tika ma cinri tangtai ni ni mandu ma sekarang apingu piangwin laytari. Blue le mandu ma, cinoa ramya si ni te ami laylu dah lekangari. Sekitar itu tak mungkin juga. Tapi awak tak tahu sahaja, tak mungkin juga. Kemana aja awak, bawa mila ni? Mila orang terlalu mila ni.
ปริญญาเรามาเยลูอับลูยาวเนี่ยเลยตาเราทุ่งเสียงบุตรคุปเปียมาเว้ยอภวิยาปริญญาวิญญาณเราลูกเบลเลยพาวิบีบีที่ปริญญาวิญญาณโลกาเนี่ยเป็ดตันเนี่ยเราอแม่เมียเบลเจเนียตาวนายก็แต่เพียงแต่จะชาลัยเดย์เจเนียเราทำอยู่ในติ่งน้ำเลวแต่แต่เจ้าเมียเยนารยาแต่เนี่ยบีเอติดที่อสวนิชินายลาเบลตาแม่เจ้าเมียเยนารยาเราที่ลูกอสวนติดที่มิวริไม่ใช่บ่าวิญญาณโลกาเนี่ยส่วนเนื้อ เจ้าเมียเยนารยาโรที่ลูกอสวนติดที่มิวชีเดบารีแต่เจ้าเลือดลูกเอ็นเอพีเจ้าเมียเยนามิวิเลชีเปลือยเยนามิวิเลียบอันนั้นยังมาโรเฮาสุเรสิงห์นี่เดลวะปัญเชนิโอทุกข์อันมิวมิวปีเลชีเจ้าปัญเชนิโอส่วนตีจารีเนี่ยมาในยังมาโรเปรมยังงั้มเฮาสุเรเปรมยังยาปัญสายเนื้อลูกเจนนี่นี่เนี่ยเอ็นเอเจ้าเจ้าสิสบอยู่บ่าวมั้ยเยนาพีซีเวมาสิงห์เนี่ยเปรมยัง แต่มูจิตลอดที่ใครมือเลยจอมยาเลยเปล่ากระเป๋าบอมาอจีส่งเสียงพี่เลยกาลีเนี่ยเสียงนู้ท้องเสียงอาเซียพี่เนี่ยมาเอเชียเอเนียกอมเนียวิโตเรียพี่มาจิวเซตตาไลเดกูฮีนูรู้สูงกระเป๋าบอมาเนี่ยไม่ทิ้งชาติแล้วตัวนี้เป็นแต่สูจูเรียเลยมีอาชีพแกยังเชื่อมาเก่าเนี่ยสูจูเรียลูกเวทารุดามตีจ้าวะถ้ารอดกระเป๋าบอมาจูเรียกระเป๋าเสียด้วยพี่ติดสิตาเดียวกัน ไอ้เนี่ยนายเงี้ยมาเชียร์ยูทูจีตัวเซ็งเดลงคุยอยู่กับผู้เอไอ้เสียงเงี้ยมีอ่ะอ๋อเหรอเลยไอ้เคกาล่าแต่มัวอเมริกันดอลลาร์ลีตังกุยเหล่าแต่มูชีเอไอ้เสียงอุตติที่เดียวกับเว็บอ่ะเรื่องอะไรเงี้ยจุดที่ยามยากก็ตระหนี่ไปยามยาวและสองปีเก๋ไอ้เสียงเนี่ยเป็นตาบีจำไม่พูดอ่ะพี่สู้เลยมีอะไรพี่เก๋มาหนึ่งมาว่าเชลล์จูอ๋อลีตี้ที่จะจำไม่ได้ท่าไป ถ้าเธอเปรียบยานี่เป็นตาเดียวเจ้าเนี่ยพี่ว่าอย่างเปรียบยานี่เป็นตาลูกพี่ว่าไอ้เนาะแต่ชาติมีอาเจ้าเนี่ยเธอยามาบีอาเนี่ยไม่ใช่เปรียบยานกับเบาจังซึ่งเป็นสาวกเก่าเนี่ยเปล่าไอ้เปรียบยานกับเบาก็คู่เป็นมาเลยตีว่ามีปารมีว่าเปรียบยานกับเบากูการเนสลีดินยูดากเกอร์ไอ้เนี่ยทักการีมาสลีดินอาขนาดจีบยาสีสูบยาจูดากเกอร์เปล่าพี่ไม่ไปรู้เลยเปรียบยานกับเบาเองเสียดีจังอ่ะกูได้เจอชีเอ มันนี่ละบ้าละเพรียงยังงั้มเอาเนี่ยเป็นตัดดิชาวสุโขทัยเลยพี่ว่าเอาไหมจีนเวียดตองไทยก็พิวรานีนี่มองงั้นเพรียงยังงั้มเอาเนี่ยเป็นตัดดิเจ้าอย่างยากูดูชงงั้นพิวพิวเลยยามาไปยังเอเซเซอทูมีทับีอตงพิวเกเรเพรียงยังงั้มเจ้ามีเยนากูมูโกมิวเพรียงยังเนี่ยมีดุยอินเข้ามาอยากสิเกเรจีนดุยเนี่ยต่างงั้มเอาสุดูกามูโกเนี่ยมาลายากาเลียอโลกุโลกาเนี่ยเซนเจนยาค่ะ ตู้เจ้าว่าด้วยมาอยากจะเล่าเล่าเต้าป่านี้อยากกูจีมีอะไรเนี่ยตัวอยากจีชิวอยากอ่านลงที่อยากลาป่าเรื่องเจ้าหนี้เป็นยามจีตลงกูอยากชี้เองงั้นเอาเลยเป็นยามจีกูเกาอยู่เต็งสีทับีกาล่าจารีค่ะที่เจ้ากูนับไปกว่าปีทับไปหูเจ้าพับเพียดูกูเดียวพี่กูตัวอยากจังชาสีเองเจ้านับไปกูอยู่ก็แต่กะรีแต่เท่านั้นเสียตรงกูนี้งาได้จีใจก็เป็นทะเลมีเลทมาเอว่ามีรกูตัวอยากก็ชิมไปยิงกูเสียตาไรเด พยายามมีเมียเลยมีอาสวนในแต่วันมีอาหมูเพียกะงั้นบอกกูสู้รอดแล้วจ้ะมีอาสวนชิมีปีตนาไรเด้ทีเปรียบมีอากูงั้นบอกสู้ดูกะลายเอาเสตารานีงั้นบอกเปรียบมีอาลุ่มมีปียามาแต่จูกะเปรียบมีงั้นบอกลุ่มอะไรกูขอจารีเดียวพี่กูตัวอยากย้อนจารีเจ้าจะไปมาเลยทีเจงะเดียวพี่มามีงก็มีเสพยาสีบีได้มีมันยิ่งไม่แต่พี่นี่เจงเนี่ยจูนานี่ย้อนจารุไม่ยะได้มีเบียบีได้ใครมูมีอาพี่ปอนี่ยะ เจ้ายังบุตรเรตุมาอัตตะเขียนอาบีเจ้าจะไปมาเลยที่อยู่มีอะไรกูป่าตัวเองที่อยู่มีอาการยามาบีกูเป็นยาลายเขาตัวรู้ยาลายเจ้าจะไปกูเป็นยังกูลายเอาเสตตาจารีที่เจ้าจะไปอยู่ยาลายเขาเช่นเป็นยังกูตัวเธอมางั้นเอาเสตตาทารีเป็นยาจะไปเนี่ยเสตตาจียาจะลงเนี่ยพี่ตัวเองที่ก็เป็นยังกูเจ้ากูน่าไปกูไปยาวแม่ตีรานี่ยาสวะอันเนี่ยโตตาพี่ เมื่อปีเรียนเนี่ยยี่วิอาต่างกงปอมะมีหลังสิ่งจีมีพิโลกางามเอาเนี่ยสุขเนศกูมีหลังใจตัวเองก็มีสิ่งมีหลังใจตัวนี่เนี่ยพี่กูแล้วมีเนี่ยค่ะงามเอาเยอะมาพี่ตู่โดนเอามาไปลุยอากูพี่เลยต่างจากเราทักกูยาวเด็กค่ะมีหลังใจตัวนี้อากูมีจีเย่ชิงกุ้งหาจากาตีชารีที่ต่างกูโดนนั่งจีต่างลุ่มมีตัวเนี่ยต่างท่ามาเลยสิ่งที่จะสุดที่ท่าจารี งั้นเอาดูกูกูมีอะไรยี่วิเอเยกูเลยยี่วิเอเยลูกมีตัวเลี้ยงชีเลยงั้นเอาเปรียบมียามานายงั้นเราเนี่ยไม่เอจีตรงนี้แต่บุษย์ชีตรงเปรียบมียาจะลงมีถ้าไม่มาถ่ายเดลูรีแล้วที่มาเจ้าตัวเนาะ
อ๋อเอเนี่ยปีไหนหนาวตุยอะไรประเดี๋ยวพี่อยู่ตัวยาวเนี่ยลุยอะไรแต่แข็งอะไรตุสิอาลุยอยู่ตัวแกเตียวตุยอะไรเสียงลูกพี่แกอะไรเมียมาพี่อยู่ชาวลาจ้าเลยแม่มาเลยเจน่าพี่ซีสัวไทยแต่มาต้องพี่กุญยาเลยอะกูกะลาอพูยเลยเดียวประเดี๋ยวอะไรตามันน้องหูอยู่อะจะชาวมาจีเนี่ยแต่เนี่ยมีมะกูราตาจีบีอ่ะ ดีลูเจ้าเมียยันอะไรมาอาสวนติดที่ไหนนะพี่ดีลูร่มหูเปล่าจะจูเจ้าเมียยันอะไรอ่ะเราตามมาไหมจะจูเจ้าเมียยันอะไรอ่ะเราอาสาวชาวดีชี้ใจลูรีสี่เนี่ยพี่ดาลงแต่ลงหนุ่ยเลยดีลูติดที่มิวชี้ไหนมาเลยเอ๋ลูเบียวสูงกันนิมมองเนี่ยมิมิสักแค่สี่ยาวกูเปลี่ยนเกลี่ยนิมมองอ่ะมิมิสักแค่กูเปลี่ยนเอาเด็กค่ะทุกสันนี้เจ้าเมียยันอะไรจังกูมาตาทารีสาวสารเมียกูชอบวิกาเพชรเลย ที่แม่แต่เมียเรามาหุ่นยี่เกี่ยวนี้เจ้าเมียยันนำยาจังกูจุ่ยที่เธอมาลู่ตัวอยู่สูบีแต่พี่แต่เด็กตัวสูบเรียมยาตะลงจังเลยปารีที่เรียมยามาวิเศษในลู่เย่ตัวกูจะพี่พี่สูบอยู่เลยเชียดีลู่มาจะพี่พี่เนตีส่งตัวยารียาเชียงยาวไลน์เรียมยาอัดเรียมาติงเอรีไม่แต่เรนตะกังอพยูทลารีอพยูยาวดอมาจะพี่พี่จีลากาลู่เชียกูปุกเกลารีเอลู่ปุกเกลารากูลู่กามาดี ไอ้ลูกนี่ยังจะเรียกหาลูกมาจะพี่พี่เนี่ยตีส่งตัวเราเองนี่มามาอาจจะยังเนี่ยเด็ดที่แม่แต่เมียเอาไปชูนี่เองยังเนี่ยไปยาวแล้วเราได้สิ่งนี้แต่ละตัวไอ้เด็กก็เลยปูมยาลาเองตอนนี้เมียเป้ามาอุไลเด็กคุยอุตมะเนี่ยยังเงาเด็กเมียกูจะขาดยังจะยาเองนี่มองงานนี่เอามาทักกับเพื่อนเป้าหน้าตัวใหญ่ที่ตุติดนะพี่ลูกปวดด้วยที่เศร้าใจสักแค่มาอาจจะเจ้าเนี่ย เป็นมาสาวอภิเษกจะชาวเวนันนี่ลูกตมามีอันนี้สาวมีอะไรสิเรตุนี่เอ็กแคมเป็นเบาเบาแล้วจีเฉวนตะกุลงแล้วมีอะไรมีลมยาชนทาราเจ้าเนียจอมยากูวูรัวแล้วมีอะไรยาวไปเชงอ่ะเฉวนเนี่ยมาตัวลานี่ลูกตมาจะจุชีบีไม่เลยยันเนี่ยไปยาวเด็กก็ลู่ตัวลู่ลามาดูยาโรนี่มองอ่ะเป็นเบากูเพื่อมีอวิสิกุมยาจีนี่เลยกังคิบบอมาลายาวชียาเนอวิสิกุแล้วมีอะไร ลายเอามามิวเนียพงเรนทารีเต้าเนจิมยากูวูดวาเลมิอารีนี่มองอ่ะอวิสิกุมยาจีนี่เนี่ยนี่เลยก็จีเกียร์เรวิญญาณลงลุ่มีปีทารีพระเมียอาจารย์สินซานิมีเอที่ใครมาอวิสิมาคุยห้องแต่เมียปวดทรมารานี่แลนจีไลเดค่ะนี่มุมยาเอามาทพีพีชาวลารีลุยเตเรนตะคูเลมิอารีปัตมารอมิมิรู้สักแค่มาลูกตมาเดียวลุ่มเทนลามีเอสักแค่เนี่ยเวลาเรามาโฮมันตียารี ที่เวลาตัวมาตะกูลงอันไหนเอาปวารีจีกูเขาบอกมาโอกาสชงลารีแม่เลี้ยงแกยาวดอหนีมองเชียเพื่อนเป้าเชียกูจะเจริญจีเอมองเนียเนี่ยเตะกูเว้ยแม่เมียเอ็งเอาสิ่งวิอากูเว้นตัวเองกับแม่เมียรอไม่มีสิ่งกูลารีเอเตะที่เอาเมียพี่ลีมลาลุจุยกาซาจิแค่เนี่ยมาเอแค่เชียกูทลายเกลี่ยเอแค่เนี่ยยาวเด็กกาเอแค่ก็เลยทายบอกมาลุจิเอาทายนากูเอาไปอาดูเมียเร่ ที่ดูมาอากูได้อวินาจิโกเขาบอกมาชงทาเสียชีเร่ในเมาเสียเทมาเว้นเป่าตะกากูประตูมาพูนมาปีอันเองแอคแค่เนี่ยเป็นลูกชาวลาเลลูซินซานี่เร่มีมีมียาเมียบีตะกากูมาเป็นมีเวทากเกลเลล่าลูแตนเดียชินี่เร่ในเมาเวลารามีโนทายนี่ตัวก้าอุกังบอกมาชงทาเรอวินาโกสวยไปไรเด้ฮะทูจ้าจ่อยาวไหลเอเดมาชาวจ้าเดียวมาหูลาปาชมอรีมากูกลามาเดียวเพียเด้ ตัวมาเองมีเขามีเราหน้าเรนนักแข่งสาวรู้กันมีแม่ชดเดียวพี่จังพบยาเลียชินีเร่เปียลาลาเร่พากิซาชิลูเร่ในมองงามยามาสกันเนี่ยมีหลายเด็กค่ะตัวมาเนี่ยยามาสกันเนี่ยปีปีตาตาเปลี่ยนเปลี่ยนเร่ฮิมวยน่าลาลาบ้าเว่กิซาโรเซียเนี่ยดูอย่างลาเกียบ้าจันโอเนี่ยไม่นิมามาจันโอเนี่ยไม่ต้องเนรีลูกขวารีต้องเนรีอาจันโอเป็นลูกที่เบี้ยจันโอพากิซาเนี่ยดูเจนอะไรเสียจันมารู้มาที่บีเม จะมารู้อะไรเสียเขาเก่งๆที่บ้านเลยตีสกาจังสิเทมันในนี้เราแอบเอาตัวมีเลยโหปลุกตีนี่อะไรจันโอรู้จริงอะคุณมามีบูชาอะไรมั้งล่ะตอนนี้รีสูร์เองมิงลีกาจะเช็คยังไงดีท้าวารุลีที่เจ้าหนูน้องมาไปพบยาบ้าไหมคุณลอลล์จะจะมาล่ะเสียเขาคุณยี่เจ้าหนูรู้ว่าเสียปลุกคุณยี่มาว่าเลยแต่ไหนเนี่ยคุณยี่มีอุ้ยหน่อปีบ้าไหมจีจูจะมาเสีย ถ้าเธอเสียรู้สิวสาธุจิตเดียวเจ้าหลายมึงล่ะเทศกาลเจ้าหนีมองงาอันนี้เห็นสินซาจีไรเด้อกูอยากไปด้วยมารู้ตุสีเจ้าหลายเดชะเอเดมิชิตุไม่สุยเจนเรตองไทยเชียกูกะลาอภูยิเดียวเจ้าหลายเราก็ด้วยมีไรเด้อ
Aku ya bayang ni mah, ceno siu lo, betul mah melawau. Ceno mai siu ye sekeh maro, kalah apa i dia udah jauh ni. Tu piora awa besia, tu nemia Chandra lu kore. Tu si mah tu sana premia telung palai mula. Ho pare, ahi premia siam milai dia mula, milai pare. Pelu tu jamu muri tu ya lesia. Tanen ne piat ami maku, ceno yuji lai do ahi premia ni mah, nyelung telung tu lai ay. เอ๋หลูพี่ลายเด็กเขาต้องเนรีมีนาปอมาเมาไม่ตัวรักกูแต่ที่พี่ลายมีเองแต่จำมาแต่เพียงแต่จะชาลายเด็กแม่มาเวียเสียเอ๋เป็นเมียตามแม่เป็นเมียตลอดมหัศจรรย์จะมารู้กูกูเองเนี่ยพี่อยู่ด้วยมีลงจะพาไปเฮ้เนี่ยพี่มีลงอ่ะตู้สิวเป็นลูกอันนี้เป็นลูกเจ้าหลานเลยที่เขาต้องเนรีก็จะเอาอย่างจะจูพี่ไป สาธุฉันรามาฮิมวยนาตองโจโปอันนั้นเลี้ยงตัวลากาโยกาจินจิมยากุจินเจนิตุพี่เด้งจันนี่เจ้าตองตะคูโปกุยาวตัวซีเอาไว้สิมาทูจาร์เอตันตะชูจาราเนอออตอมีเด้งตัวก้าฮิมวยนาตองโมมาเลี้ยงนิทานเกรามานิปอมยาสวาจาเกวีพี่เด้งเนียอดอมยามยากุยาวเคปูบีเมเลอคูลูทูจาร์เอตันมิวตะเจนตะขามามะจงบูมะจาบุเกตัวจาร์เอตันมาตะชามะฮุจีสีทูแต่ภาษีดีแต่มีพี่เด้ง ตัวก็ดีแต่เมียจ้าอะไรก็จะกูลงจะตีมุนีเมียท่าเรือที่อ่อตัวเรือเอลูเน่ดีแต่เมียจ้าแบบกูจะลากี้อ่ะจอนี่เนี่ยกูอยากเคลียร์ค่ะเพียร์สาวที่อาสามียากูแต่เมียยูสุนีแต่เมียกูว่าไม่เต็มกูจะอะไรแต่พี่พี่เนี่ยแต่ตัวยาน่าสงสูชิมาเจ้าเนี่ยจีจะกูซีตาทาวารีซีซาตัวลูเลมียาโรแต่เมียมาดีเจ้าเนี่ยจีจะเป็นพม่าจานี่อาเจียนพี่เด้เชนทรากา ทีนี้จะไว้กูไล่เรียนจีจูยาแต่เนี่ยกูอยากเด็กก็เจ้าเนี่ยจีแต่เนี่ยมาทุ่มทุ่มจ้าจ้ากูอันนี้เอาไปจีจูดูดีทีนี้อยากเด็กก็จุ่มมาแต่เมียตายตาจ้าเนี่ยเลยจีจีแต่ภาษีแต่เมียเป็นมาทุ่มแต่เมียเดียสามเมียกูแต่เมียยูสุนีแต่เมียท่าบินลู่แต่ตุแต่เมียกูบ้าตายตาจ้าเนี่ยเลยเชนทรากะเจ้าจอนี่กูอันนี้เอาไปมาจุ่มเรียนจีไล่เด็กทุ่มเส้นเนี่ยมีกูเมียเจ้าตุ่มเมียสีกูเป็นมีอยู่ในอพยพตัวเลย เลี้ยงเมียตีเห็นสายเมียอุ้ยเช่าเมียตีเป็นสาวเป็นจีเมียกันนี่ยามเล่าชีนี่เองที่นี่เมียตัวใหญ่มาโรปงเซนทูสาวทารีเองเองลีเมียเนอสูงเป็นมาเจ้าสาวลูจีมาเรอสาวองจีจะโชกุเลียเมียเองเช่นรัวก็ทูเซนเองมีกุเมียเจ้าเจ้าจอนเลี้ยงจีนี่เองโมเสมุยนักแค่มุยเมียสุสุพิวก็อัตยุยจีลาบีเพดกลาลูมิโอปูจีเดียวทัวร์ลาเองที่เมียดีอยู่อะไรเขาเนี่ยเปล่าเอง ที่นี่อามาดูเรื่องนี้อยู่อาชีพอ้าวเสียไปเป็นจริงเรื่องนี้จ้าเลยนี่ป้องท้องนี้ชีวิตจ้าหนีมาบีที่สกาจ้าอ้าวตัวเลยจีสีแดงพาสีแดงนี่เลยจ้าเลยที่อาสายูสุแดงนี่เลยจ้าเลยพะลุงนี่จ้าเลยเพียวพิวเนียวะเจ้าเทววิ่งจีจีเนี่ยคุ้มพิวมั้งอาปูจีก็อาจารย์จ้ามีสีเมกันยี่แดงนี่เลยตัวก็เชนทรากูวิ่งกุ้งปีเต็มปีเต็มสินสานี่เฉย อาจารย์จารมาแต่เพียงแต่จะชาลายเด้ติวเว่งกุ้งพี่ยามาบ่พ่อเจ้าเลยสัวที่เนี่ยลู่เว่ซอนเองกุ้งเปล่าเนี่ยนี่อับจีเด้ลู่ร้ายมาด้วยนายตัวชาวผู้เลี้ยงลู่เล่าอากูตีอาที่เนี่ยเอาชาวไรเว่งเบาเด็กขาเลยลู่เลี้ยวป่วยนี่แกจะมาติวที่เนี่ยลากุ้งพี่ลายตาพี่มาบ่เอ๋ลู่พี่ก้าน่ากูเปลี่ยนเลยตัวเองเชนรางาเลยทุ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 ยสินซ้ำนี่รอเป้อพูจีน่ามาเว่งลายตัวเอง ตัวเองตัวพี่เองเอามาหาเนี่ยเจ้าตะการจะจีมาอัลลูอัลเลียวเปลี่ยนไปตัวเองที่จีนี่ก็เชนราจะมาตีไล่อาจุงอยู่เจ้าเด็กเขาปูพี่เอาไว้ก่อนในมีเงินมีเอาจุ่มมีอะไรเอเยอวตารเก่าหน่อยที่เป็นสาบีมีแกก็ขี้ลูอปุยอะไรเป็นจีมีปัตตานีอินจีนเป็นจีมีก็เนี่ยอันนั้นอมูทาราจ้าเอเยอวตารเก่าหน่อยตาบินสายพิวทารีเลี้ยงเงี้ยสายเขียมีเนี่ยอุ้ยจีมีมาตุนี่อันนี้ดูสนิจจาลาบีพี่ตัวเอามีมุชีเร ชาวเดนลู่สาวทารีติดตาเอไว้ในลิมยามะทบองเซนเดนิเยชินีเอในทางจ้าตุมยามะกล่าวลุ่มยามะพี่แห่งชีพเมเลอตาอีกาอวายังแตนีเอไม่มาอยากจะสู้ดูโจยก้าแต่เพียงสิ่งเจจารีมีอาพีโดอีเจเนตุมีเล็กน้ำมิวชีเอเชนทราสิเทมาโรตุรุมาตีตันในทางยิชีเอลุ่มยูตมิวพี่ยามะลุ่มยามีเอเชมาตอนนี้ปูจิกาเชนทรากูตันียาอังโคตารี ที่นี่อาม่าพี่อาจ้องสองจีเน่โมวีลาเร่สาวหูจะกูชี้เอ้หัวแก้มยามูทาบีอาการเนี่ยเข่งกูเล่ว่ามีอาเนี่ยเป็นผิวเหลาทารีจ้าที่นี่อาเมนี่อาเว่ที่มาที่พี่ตาเล่านี่นายมาเร่
အဲလိုပြောကအဖိုးကြီးပြန်ထွက်သွားတယ်ဒီကမှာချန်ဒရာမှာထူးဆန်းအောင်ဘဲကောင်းနေနေရာနဲ့ပဝင်ချင်းကိုလီလာကြည့်ရင်သူရောက်နေတဲ့နေရာမှာလူများနေတဲ့နေရာနဲ့တော့မနီလားနှစ်ဖျားចောင်းဆောင်ကြီးနေနေပြီးယောဂီចောင်းလူဆောက်ထားတဲ့တည်တံ့အဆောင်ဖြစ်ရှိရင်စစောအကြာနေရာတွေကြီးစီတဲ့ဖားစီတဲ့နေတရားစာရုပ်စုတံများမှာနှစ်ဖျားចောင်းတော်ရှိရာဘက်မှာကြာနေရာချင်းဖြစ်တဲ့အခုတော့တံများဒိတ်စိတ်လျက
ဒီကောင်မှာစံတော်ကတဲအတွင်းမှာထွက်ကနတ်ဖျားအကြောင်းရှိရာကိုထွက်လာခဲ့တယ်။နတ်ဖျားအကြောင်းမှာဖြူစွနေတဲ့စကြင်ကြောက်တုံးကြီးများနဲ့ပြုတ်လုထားပြီးကြီးမားခန့်တယ်မှုရှိတယ်။ဖျားအကြောင်းပုံတရံမှာဟင်းလူလူမျိုးတို့ဆောက်လို့ရှိတယ်။ဖျားအကြောင်းပုံတရံမျိုးဖြစ်တယ်။အပါဝါမှာဟင်းလေးဖွင့်ထားတာနဲ့အတွင်းကိုဝင်သွားရာနေရာမှာကြီးစီဖားစီများမောင်းနဲ့တုံးမောင်းများထားရှိပြီးအခန်းအတွင်းမှာလည်
เสจินเจ้าตาเนื้อทุลุ่ยท่าเจียมเพียบีทุลุ่ยท่าบ่มาเลยเลยยามยาวลายพี่อาแขนสองตะกุลอันลิ้นยาวยาเร่ตะลิ้นเจ้าตามยาเนื้อผิวลุ่ยท่าเนื้อลิ้นนี้มาเร่เจ้าทุจีเย่บ่มาจำลิ้นคุยท่าเลยเดียร์ฮอนี่มูทราปงเจียมอยู่เพียดีอ่ะทุจ้าจงมาเมียลุ่ยนี้อาเพียดีอ่ะพี่มาวินี่เร่ลิ้นยาวยาจ้าเจ้าทุยเอ็มยันเนี่ยเป็นตะวายมาอันนี้ยาวยาเทียนนี่เร่ เจ้าทุยมีเลี้ยงเนี่ยมาอันนี้ยามยาพิจารณาดูมีเนี่ยค่ะเช่นเรามาเมียสาวเสียงวิสามีเดทายเมลีมีมีเนี่ยกูเห็นแบบเย็บยาลากาแต่ชาวตุ้มยามไม่ยิ้มมีสิบุโยกาจินสิมยากูจินนี่ทีนี้กูชาวนี่ยิ้มยามาตู่จ้าสาตาวสยามจวนมาปุยอ่ะเฉยเนี่ยแต่ลูกสาตาวสยามยาลาปุบีจารีเอลูปุบียามาเลยบีตู่กูประตูกามันนู้เสกขอบยามมุมิชิจาร์เบตู่รู้ลูกเสียชีเอลูมยากูตาลูนี่เด ที่ว่ามาลุงยามาเอาเล่าเชียงยาวยิ่งเลี้ยงวิมยาใส่เขียวยาอุ้ยเชียงยาชิอากูตัวก็เล่าเล่าจารีเอาลูกมาเปลี่ยนอะไรเส้นเจ้ามายิ้มมุ่งแต่งงาแต่ลูกสาวสามยาวสาวเต้าจารีปีบากาพี่อาเจ้าลากาพี่อาซาที่หาสามยาวกูแต่งยานียาสวรรค์ยูสุปุโสรีที่เจ้ามาจีสีเนี่ยพาสีมยาวกูที่จารีเอลูปุโสบีอันนี้ตุลุนิทายาเอียมยาวกูเต็งสีตัวเปลี่ยนตัวก็ที่อาทันจารี เอเจนเปล่าจ้าที่อาทำเนี่ยกูรอมาตีอาเบ่เราจะเนี่ยมันนั่นเลยเนี่ยเชียงยาวยิ่งเลี้ยงสายเขียวมีกูทัวร์ตัวจ้ารักกูเลี้ยมีอะไรถ้ากันที่ยอดทำยังยิ่งนี่เสียงลูกวิทยามีพี่ดีที่ว่ายังมีกูส่งเสียงจี้อาเชียงเปล่าทำมาโม่มโนตุขายว่าพี่จังที่อะไรเจ้ารู้สิเทมารอเชียงเปล่าสอนแต่อะไรมาว่าชีเอลูที่เนี่ยอากูดีมาที่เก็บไปแล้วที่นี่มาละเนี่ยไม่ตุนี่ยามีพี่มาละเอลูดีมี ตัวก็มโนตุขายวากูอยากเก็บไปนะเวลาเกิดเจ้าตัวก็เป่าชีวากูจะเข้ามาเมียวตัวเวลาเกิดสิงห์ลูกปืนนี่นะทำมาโมเพียงเป็นนิลาสุอาลูตัวมันดีที่เกิดที่เจ้าตัวก็เป่าจีมาตัววิ่งเก็บไปนะมาลูเอลี่เอาเพียงเป็นตัวเกิดเช่นตัวก็ที่วากูชอบไปนะมาชาตุยาตามยานี่เอ็ดูเนี่ยพี่อาจะงูตัวก็พี่อาสามยาอยู่สูจิปีมิมินิอากูเพียงก็โยกะเช่นเสียงยากูเจนี่ ตาบีเงาไปลูเชนตัวเอเจมาเนพิฮาเจ้าชีอากูจะเข้าแทตัวก็พิฮาวิปิวเปียนี้เงาไปเจนเรามาเนพิฮาเจ้าเนี่ยมาดูเต็มชีวะเปย์ยานเนี่ยไปยาวเดียก็อารมณ์เปลี่ยนตัวเราเจ้าตุเดียวตาเจียงเกเรที่ก็เชนตัวก็เนพิฮาอยู่ทุกจิโกที่จะจีชูเปย์ยานี้ตู่ที่ก็เสวินสายเอียมาเตจามาหูเอเนียวอันนี้เดียมยาทวนี้เนพิฮาอยู่จีเอ็มยาลงเพียดีแต่นี้เชนตัวก็เนพิฮาเจ้าจุ่มมาอัดโดนยานเนี่ยเอาหนี้ ทีนี้ยาก็มูดไปไปยานี่บีปองวิ่งเจนตะคุโลเมย์เมาเนียจ้าปองวิ่งเจนตัวไอ้มาลูตัวลูลามาตัวยาตัวเราเชนี่เลยที่เอเจนี่ก็เป็นตัวจ้าเอเจนซี่ทำยาสีบุอควินยี่ปีนี่ตัวลูชีเลยยานี่ไปเชียงยาวเด็กก็มัวจะไปไปยานี่ยามาจะพีพีเตลารีลีบีมีอาใจใครลาราจ้าตัววันนี้สุญญ์แต่มีอาปวดทรายลารีมูดเลยลีบีมีอาจ้าลาราจ้าปองวิ่งเจนตะคุโลเมย์เมาลารีมีอาไม่ชิวเร่เนี่ยพี่อาจ้าจะมาเป็นไปเอาเมาเนี่ย แต่การเรียนเรียนสิ่งหลายๆเด็กค่ะเอพี่มาเรียนเอาเมียก็ตื่นเจ้าตามยาบ้าแต่สิ่งอื่นก็ยาวลาราเนี่ยวิ่งกันเล่นกันในพิจารณาเด็กที่คำยูมาเนี่ยพี่อายุทุจีเอ็มยาลูซีมาอันนี้เอาเรียนแต่ปลาเด็กเช่นว่ากันน่าสงสัยเช่นชาลายปีน่าเอชีนิวจิกาอายุทุจีอับปูกูพัดแต่ตัวเร่ตุลาเทม่ามีปุโซยามาอัตมพิวเร่จีมีแต่ช่วงตะคุเล่ปลาลาเร่ เนี่ยพี่อายุทุจีมาจีมาเรศูบีเมเล่เต็มลีกุยอันนี้ทำอยู่จบไปมาปะคงบอยาอ่างจับปูมักแค่เคล้า
ปกคงบอกยาวบีเอเชนีกูวิจิไลเดก้าอามาพอนี่พี่อาจารย์มาไม่เมตตาเรียกาตุ้ยชิอาโกวันจีนี่ยังเชยฮะสู้ๆอับดูมาไม่ใช่เปล่าอากูไปยาวหลายจ้าวเลยเอ๋หนูดูตอนนี้สิเอพี่เป็นมาหลายๆเดือนเลยสิยังอ่ะอดีตเวลาเลยมียาวเนี่ยแล้วจะไล่ตลุพี่ตัวก้าอดีตไปงูมียาเลยที่ก้าสู้ๆอ่ะมีนี่อะไรไม่เมตตาเรียกาคุยเปล่าตัวบีนี่พี่อาจารย์มาพามาไม่ใช่หรอ อาศัยที่ลูกพี่มาวะเอ็งลูกเดียวเทียดด้วยก็อดีตปาลารีจีกว่าชนีเนี่ยพี่อายุตัวเย่เมียลงจะพักกูทุกคนเท่าไรเด้ทวีเมย์ตัวนี้มีอาเบ้เอเดนจ้าอาศัยก็ไล่ตัวมาจุดจัตวารีเมียลงจุดจัตวารีเจ้าแม่พวยเก่าเนี่ยมูจูพี่แตงจีปาลาบีเนาะเลี้ยสีเอาเมียเล่ตัววิ่งเล่ตัวเร่เชนรามาเป็นเมียเมียลงกูยาบีเมเล่เจ้าแม่พวยอาชินีมีอาจ้าอากูมาเซียงวุ้นเบ้ที่นี่อามานีนี่อะไร อาจารย์จารมาเนี่ยพี่อายุทูปออกมาเปลี่ยนเสียงอ่ะเอพิโอทรักเกอร์ดีเจมาหัวจวนนี่เซชีเร่หัวใจแต่เมียกาเล่เอสเอ็มเอพีโปรจวนนี่บีเลียสีเขียวเมียกาเล่แต่วงเว้นเดลเล่เพียนี่เร่ทวีเมย์ตัวก้าที่นี่อามาจ้าจามันนี่วนอเบตัววิลลาร์เร่ตะกาเป้าชิอากุยาอ่ะแค่ตัวตัวปีลาเกเร่เนี่ยพี่อาเจ้าเนี่ยเจ้าตะกาเป้าว่ามามาวิลล่าที่นี่อากุยาวเด็กอ่ะทรัสยาเป้ากุชามาดูเป้เจ้าเนี่ยจีตาสีแค่นี้วารี เจ้าเนี่ยจีแต่เช้าไล่แหล่ชาวบีบีเมลีทว่าเป้าสูรุจะเป้ามามาด้วยมาหูเป้าเอาเวลาเราไว้เป้ากับเจ๊จีบ่ะอากูชามด้วยอ่ะเป้ากับไปยาวตลอดเลยเมื่อจีเมนันนี่ดีนี่อาจจะไว้กูไล่แหล่ชาวบีบีเมลีเป้าชามาด้วยที่ใกล้มาชัวชีอาเป้ามาสูสูเนี่ยแต่เมียเอาใจดีแต่เมียเจ้าเชนทรามาไทยแลนด์จะจับพี่ตัวเองแต่เมียก็จะพี่พี่เนี่ยนี่ละเลยที่ใกล้มาเจ้าเนี่ยเป้ามาไม่มีแต่แรงจีตะกาววงกันในคงจ่าละเลย ที่แต่แรงจีมาเมียน่าเอามาเมียไปเมเลยเอเยอมาเชนทรานีเนสซาแคมียามาเร่มีไล่ชาเนี่ยอพอกูตัวยามามาบุไปยาวตัวเลยในยามพอกาป่วยจริงเนี่ยป่วยมีไปเชนเนี่ยตู้ลูเลียวเปลี่ยนไปตัวมิวเวที่รบลูลองเลยมาบุบานีงามิวหลงกูยี่ปีไล่ปามีที่สกาจาริกาเชนทรามาเมียฮัสโซวันตาตัวเร่ที่ลูซูเนี่ยจีซูจะมาเร่กูยี่เมซูเนี่ยที่เทียนี่เอพี่ยามีเมียลูกบีบามีา เอลูโลเดจิเปียวไลเดที่ด้านหน้าพยาบาลนี่มีสีมาเปรียมยาอีปาลาวิโซที่เปรียมยาเนี่ยเป็นตาเปียวลูรีมยาจีตียาวไหมเอลูตีเรลูรีวิญญาณงาอปายซ่ามาพิมพ์มาบ่มีตาวยาที่เปรียมยาลูรีเชียนยาชูตัวปีบุเบ่ไปเลยลูกปีไหนมาบ้างเอลูทูเซนิสก้าอบจอยเชนดรากาเล่มาทูโรบิโมเซชาวะลูกปีบ้างไหมเจ้าที่เทียลูอังตาลูกปีบ้าง เอ๋ลูกพี่วันนี้ไม่มีแต่แรงจีก้าเซนทรัลกูที่นี่อามาเป็นยังกูยี่ปีไล่เด้ที่นี่อามาต้องรีสูร์เรียมอยู่แต่มีก้าสก้าวยี่ไล่เด้ในมามาลีทูเซนีเอเจ้าอย่างมีกูจาริก้ามีอาสวะอ่อนนี่เด้ทับพี่ยิ้มไม่น่าตายเด็ดเนี่ยมาแชมเบลล่าลูกคนนี้โน้ตุข้าอยู่อาสวะที่เกี่ยวชีวะเนาะโอเคชีบารีทับพี่เอ๋เนี่ยจะโน้ตุจ้าปุ่นี่แชมเบลล่าสวะอาลูกเนี่ยแต่สายเนี่ยตะกุบเพียบไป ตามแม่ลุยเนี่ยเสร็จตัวไม่ใช่เว้ยยี่ตาสวยเนี่ยนี่เนี่ยแม่ตาเนี่ยแชมเบลาลูกคนลุยยาวานี่แชมเบลาลูกตั้มแม่ลุยยาเนี่ยจนพี่มีอาชีพอะไรซาลูมีมาไหนเนี่ยมารอไว้ซาลูสู้เว้ยเนี่ยแชมเบลาลูกตั้มแม่ยาไหนมาเลยเอลูเชมยาเลยอากูจะโน้กูยี่ตาไม่เกี่ยวกับพามยาเลยแต่ชาวเราไม่เข้าเป้าแชมจัวอยู่ตัวเรื่องวิญญาณลูกคนเลยพี่มีอาชีพเพียงอย่างกูยี่เป้สิจีน่าวะ จำเอาเปรียบเมียเอาเปียงเอาชูลาบีเป็นเงาลาบุเปียมเลยจำเอาลาอยู่บ้างไหมปลุกเสตัวยามาเลยจำเอาเป็นเสตัวบ้างไหมไอ้ยี่เจียงยัยจำเอาเรื่องนี้มโนตุข่ายว่าเล็กกว่าบ้างไหมจีซูจะมาเปียขมยาคุณยี่เต้าเนี่ยกี่สาวเลยจะโนจูซาบีบ้างไหมที่สกาจาวันตาลาบารีทำไมตะคุโรตัดที่พี่พี่อาซีที่เปรียบเมียเลทเทียเดลูรียาสิท้ามาไหมปีซูเอ็นยี่เนี่ยด้วยเบียวตีจารีมี
คนลาลุไม่รู้อย่าพูดอย่าตีนี่บีเอ๋ฮะเอ้าจะนกูรายตัวจิ๋มลูกก็ไม่เอาลากูรับอย่าเอ้ยลูกพี่วันนี้นิมามาก็พยายามเอาวิสาเลบีเจนเร่ต้องทายในอดูลายลาเกเร่เสตามีอะไรเนี่ยมาจอดจุดเนี่ยพี่เร่เสตายุดีรอตัวเต็มชีโร่นะตัวเราเสตายุยืดยาวมาบุตามบุซีมีซีอูชาบุยเอพูดจะพยายามยืดยาวเร่ ตัวอ่ะกินอะไรเสตารู้ลาบิโรมาดีอะไรทับีเอี้ยเอพูดอยู่ขอทาร์ดีละขอทาร์เอี้ยเอี้ยเนี่ยมาเสตาร์ที่ชูเลจันนี่เกเอี้ยลูกพี่เอี้ยลาเกียจอดจุ่มมาชีเร่เสียเปียชีอากูยาวลาจาร์เอี้ยที่เนี่ยมาจอดจุ่มเทเนียพี่จินเร่ต้องทายดูต้องมีใจฮะเนจัสแกนี่เลมวิลาเสียมาเนปาวมีฮัสวากรีกาชินีเฮเนอโมะกามยาบีเปียซีเลียชินีเร่ เสียบ่วนเจ้ามาคุณรักษาตาเจ้าชินีบีเสียบ่มารอกล่าวลุ่มอยู่ตรงยาวจุยารีปลายด้านเนี่ยเหยียดขาตรงยาป่าจารีตอนเดียวพูดตามยาพิจารณ์ชีเร่ในมานุษย์เสียบ่ได้ตัวเล็กนี่อาเพบีจารีกล่าวอภูจีเอลังก์เสียเอเลลามาชีเร่อันยูยังวิยงจีพยูพยเนี่ยคุยคุยกลีเลจากาตีสูนีเจมพีเร่จินเรย์ต้องได้ก้าเอลังอันนี้ตัวเนี่ยในมองก้าบ้านไรตัวเร่ อภูจีเอลามาแค่สองสองอันนี้ได้ใช่ไหมเมียนาก้าเจมี่บอกกูมาจากนี่ร้านนี้จินเรย์ต้องทายกับยันเทปีไลท์เออฮะปลุกพี่ได้เลยเอเลนเดจ้ายืนอยู่ไล่แต่เนี้ยปวดท้องร้านนี้ในมองกูร้านบีอันนี้เนี่ยแรงตัวมีเลยอภูยี่เมียนามาไม่ตีเก่งอ่ะจำไม่เคยเข้าเนี่ยอยากจะกูจุยเกียร์ร้านนี้เอลูยูเปียสิมเปียพินิยันชีเอเมียนเราเนี่ยเราอ่ะอภิวพิวทวันนี้บีตุยโจมยาบีเป่าทวันนี้เลย นักข่าวอ่ะจุยหูชายวันนี้ไปภาษากะฮะกะชาอภิวชวนนี้เลยสามเดือนโอ้ยทายเหนี่ยจู่จู่เจดีตัวมีกะพี่พี่นี่เดือดร้อนนี่เลยจินเรย์ต้องทายกะกูบอกมาอุ้ยสาวสวยเพกะแต่ยังเดินเจ้าชิมชิวซีซีนี่เลยเอลูซีซีนี่ยังมาอภูชิมาป้าตัวเร็วิ่งหนีเมียหลงลู่มีปีทารีเปรียมยาวเลยไม่ตีไม่ตาชาพูนี่เห็นชีเอจีนี่ป้าทุเรียบเทียนเดินเจ้าดอกป้ามาไม่ดูยาวอุ้ยเปล่าตัวป้าตายก็จะคุยจังที่ยาพี่เม่เปรียมยาวจุยละ ตัวบาดายก็จะคุยจังที่ยาพี่เม่เปรียมยาวจุยละไม่จุยไม่รู้ที่เราส่วนใหญ่จะส่งเดียวกันตัวจะนี่นี่เนี่ยแต่เบี้ยเปรียมยาวอยู่ตัวพี่เม่ตอนเดียวต่อมาเรื่องนี้เราสิไม่จีบละเอ๋ลูกเบี้ยลายอ่ะจินเรย์ต้องทายกันกล้าสกันน่าเล่นจริงๆเนี่ยนิมาโกบินต้องเวียนเล็บยานี่ต้องเดียวต่อมาต้องยาโกมีเมียจียาเลยไม่รู้ตัวเนี่ยเป็นลูกสาวตัวยาเลยจันนรุต้องมาได้ละรอตัวเสียบออกมาเอี่ยยาวเนี่ยวะ จันนรุเลยตัวที่หาจีนี่สาวรู้ทีมีอ่ะปาร์ลาร์เอสหาตัวเดียวปีบาดีเอทำไมตัวป้ามันไม่สาวน่าดูรูปพี่ตัวเลยตัวจีอาตีปีนี่เขาเนี่ยบ่มาบอกจันนรุชอบเลยอ่ะเอ็งเนี่ยมาเว้ยคุยเอ็งเนี่ยเว้ยด้วยยังยาเบียวดอจันนรุเอ็งเบียวเนี่ยเจ้าเนี่ยเดี๋ยวจันนรุซูซูว่าว่าเอาแต่จะจ้าลายเดียวบอกเอ็งเนี่ยจันนรุเลยท่าจีไรดอมีลมพิวช้าทั่วไปอ่ะสังหิงสังหิงพี่เนี่ยด้วยยังไงท่านเนี่ย แต่ตัวยี่แม่ตัวยี่พิสูจน์เลยไม่ยาวมันเลี้ยงอันนี้วัวว่าเอาไปเอาแต่ถั่วตัวเราไปในมังงะตัวรู้ตัวยาวกูเอเกเคจีไรด้วยอามาเอ็นดามพิโอนี่ยาวกูยูซายาเองไม่รู้ตัววันวันพิสูจน์ยังไงมาพับยี่สิบจุดเลยจันนารู้จีเอจีมารอตัวสีมาพามาไม่ตัวยาวหรอเปล่าเอลูพิโอรากูจันนารู้ต้องไหนกันสิ่งไม่จีเนตานี่ลูกตัวยาวตัวกูนั่นแหละเสสชอบกันยาเสตามยาชอบวิจารณ์ กูดึงกูเปลี่ยนมาเหมือนฉันชาเร่เปลี่ยนตัวรู้อยู่สาวนารีเปลี่ยนสีมีกูเล่นรอชาวบีเมลีเพื่อแม่มาสู่ทานีเจ้าคิดลงกูมาไม่จุยะน่าสงสัยใจจะจีน่าเอาชาวบีบีโร่ลูกตัวยังกูเปลี่ยนลุไลเดย์ไอ้น้ากล้าอภูจีเอลังกูมีมิวเตจูกาสักแห่งกูเปลี่ยนตัวจารอเร่งเสตามยาเล่ที่นี่อาจจะไว้กูจะนี่คงกินเล่นนี่จะบีนี่วิญญาณเดียวเฉยเงาเด็กก็สักแห่งกูเปลี่ยนตัวจารอเร่งยาวบ้านเฉยเงาเด็กก็ป่วยยินจะกูโลได้สิ่งยินแต่ตัว
Setai piano a ti jai la. Ti jai vare. Nga jose ka ti ti jai jai lemi lai jave. To jai mene ka lu. Turu ne te te tu ni lu. Si si ka ni ome. Sei mo bua ne. Ti da ka ro te ke piano ra va. Mene ka hu lu si do. Sa ka ma ma a to te mio la ya ra. Tu mien a ji ya ra. Nga ru te bi yon ji bo mi yao. Me yon le le so le kai ma ma mi ya. Pe te nai ma ni. E lu a chi nyin pyo su ni ta re. Ti lu do yo ma te cha ro ma ho pa o. Menega, ni mao si mi lai de, taong de tamato nyao du pia de. A pia pia ame ma a lu pia de.
ตัวตัวยาวหิมวยน่าตองจีเน่มาวิลาเรย์ยอดเดียวมาพิจารณาตามหมดแบบสิมีสิ่งอุปสรรคเรื่องลุล่วงใจแต่ในตามหมดแต่ละใจเสียห้องจะคุณน่าจะเด็กค่ะกล้าอภูจีเดียวมาเสียบ่มาทันเลยจะส่งจะคุกจีนีรักุเลี้ยงยานเน่ที่เป็นเวมาช่างจีจารีอภูจีนีเรียกค่ะนิยามจีจ้าอย่างจะเล่าต่อไปนี้ ตัวเหวี่ยงตัวรักุมีเนี่ยค่ะอภูจีก้าตัวจีนีเรียกค่ะคาจารีกูว่าท้าลายจีลู่ตัวยามาจะส่งเดชะมีลายจับไปเมเลยพามาไม่มีเบ้เฮมเปียเสียบอดแต่นารีย่าเจียวเด็กค่ะตัวยามตาอภูจีสีมาเปียสีกูอดีตอดมาตั้งอยู่จารีอภูจีก้าทุ่มมาไปเบ้ข้าก้าตีตีนิสันเองน้าส่งอาจารย์เพ่ก้าลู่ยูเมจันเองค่ะอภูจีก้าคาจารีมาอายุทุกคำยูชาลายจารี ทีก้าเดียวก็สิ่งไม่ใช่ยาจ้าเลี้ยบิวยี่ก้าอดีตเพียงทุกข์ใครเนี่ยเอลูพิโลยี่เนี่ยอาจจะชูเจ้าก็ตีส่งตัวเราเองทีก้ามาพลูล้วมันไม่ได้เอาชีจาราเนี่ยให้มาเปียทากาสิตามยากุตัวยาวจังจ้าลายเฉียนเพื่อเด็กเอกุสิตามยาเปียนตัวเรามาสิจ้าเล่าเปียนอาบีอภูจีเอลังกุเปียนพอบีเอาชาบุยชาบุเพื่อเด็กตัวยาวตาเอลังมิวทายานี่ยากุตัวก้าจูพอจารี ลีดูแต่ลูลูสกับพี่แต่ลูลูไม่ได้กูเรียกแต่ยากาเลยอามาอีมีอาสีมาอาศัยไม่เปลี่ยนใจนี่ยังไงชาวบ้านต้องยอมสโลมาลูกบ้านจะแต่ยังจะดีอายามยาวก็ยุ่งไม่พิโรเปอพูดจีอารมณ์มิวทาร์เรียบงูไล่เลี้ยงชาวบ้านเลยลูลูเซมยุ่งแน่ทาร์เรียบงูแค่แค่เกเรไม่ใช่ยังตีกันตีเข้มยังเล่นเล่นเสียเสียคบอยู่ปนทาร์เรียเอลูรู้ชาวจีนนี่ มีบุญยาเยาว์จานีอภูมาอุทารีตีกันตีเข้มยาวเพลียบีมีตามยามะป้อนนิเจมุอเลือดกูจูลุยารีเอเดนจารออภูจีเอลังอาปอลารีเมื่อวานนี้เอเนียวเนอภูจีเย่เจ้าแม่พยากรณ์เนี่ยนาจีก้าเอเยปอลารีตีก้าเลบินยี่แข็งทาราจ้าเมื่อลงอาพิวทวนิก้าชาบิวทวนิเรย์ถ้าจังโยดีเอจีมีจุนีมาตุรุกุโมจีนิตลุชีเรย์ ที่เขาตัวตัวยามาลูกบ้านสิจ้าแต่ตรงอ่ะแต่ไล่ไปไม่เลยอะคุณรู้เจ้าแม่พยายามยังไงจะอยู่ด้วยมีอะไรค่ะเจ้ายังเสียมีเอาเวลาเลยที่อภูยิจิยาอารู้จีเน่ผมมีเอาตีอารมณ์โมจีนี่รู้ไหมมีอะไรกว่าตีหรือว่าโมจีบ้างล่ะเลวินยี่ไล่หรือมีอารมณ์พิจารณาบ้างอะคุณรู้เรื่องจ้ามาเลยตัวมีอยู่ชาไล่เดียวกูรู้อยู่มาเลยรู้อยู่ไม่เลยกว่าสิ่งคุยไปเที่ยวมาเช้าอยู่มาบ่ งานรบลูกมูเจ้าดิมิ้งเจ้าไม่เป็นไงงานคุยไหมเอ๋ลูกบอกก็เดียวก็เอล่าอันนี้กูตัวก็อพอมาไม่ตามยาวเย็บเพลย์ไลท์ดิเอ๋น้าตัวยาวตาเอล่างกูจีเนม่าสวยทุกก็อพอดีไลท์ดิที่ก็อพูจีเอล่ามาตีส่งหน้ามาไม่จ่ายดีร้านเนี่ยเพียวเพียวนี้เสียชีดิเร่ตัวตัวยาวเทม่าอาจจะเดินแต่ที่ชีฮันจูเร่มาเรียสุดก็ท่านี้เอล่าอย่างยิ่งกูคุยไลท์ดิ เอลูกคุยไรเด็กก็อภูจีเอล่ามาแต่ชีนี่ตีตัวป้ามาแต่เสสะตรงตัวพี่น้าตุยเซิงเฉียนเป็นทรายไรเป็นทรายไรตุยมีก็ท่านี่คุยนี่เรื่องมารีกูบอกกูซุ่มปีเขาเนี่ยเอล่าอย่างคุยไปเอก้ามารีก้าอภูจีมีชาไรเด็กเพียงเอาไรใช่ที่เจม้าอภูจีเอล่ามาแต่เสสะตรงยี่เลียชีบีแต่ตัวเนี่ยป้ามาแต่ฮิฮิเนี่ยนิยูนี่เลยที่เจนี่จังแต่ที่กลางไรมารีเป็นเอ็งเนี่ยเจ้าอยู่สิบเวลาเลย ทายเมลูมีมารมาทูจอบีโมวันก่อนเดือนมาตีสามยาโกอภิญโกสวยทุกกาตูโลเจเนเปรมยาโกยี่เดจีชาพุนีเรย์อุเนอสายสารุโกคุยบีชาพุยบีเมเลเปรมยาโอสานาเบมาจุยามะฮุบ่าวมันเนก้าอารุชิมาเนตูมิวชาไลจ้าอารุมีไรอะไรนี่อะกูชามจุยรัวกว่าตีตีจ้าจ้าชาจามากว่าตีจ้าอารุต้องยาวเลยมีประตูมาที่ยามากูทับีมีนูลาชาจีจังวะ อภูยาตุยเปียสิวมาเปียจิโนว่าท้าลีโอละมาหูด่าตีบีเอลูอาร์ว่าท้าบ้างนะมีไหมท่านอาชามีเอลูบอกก็ทงซาสุดูกาจะเล่นวิญชาบีเมเลมาด้วยน้าสงจ้าอยู่ที่เลนี่ราเจกาวิญชารอมาเลจ้าเนี่ยมาเจนี่เปรมยาวจุยเองอภูจิมาเปรมยากะเลจ้าเนี่ยมาเจนี่ยานี่อาจจะอยู่เลนจ้าไปก็ตีส่งยาเจนเพื่อเองเอ็งเอาเลจ้าคุยบีเปรมยาวทอยู่ไรเด้ฮะ งานรู้ตัวยอดดอกป้าไปอีกกว่าถ้าตามแม่เจ้ามาหูกว่าเป็นยังไงอีกกว่าตัวยอดตาวันนั้นอาเนตุยสุนีเป็นยังไงจีกูเดียวเจเลจียูจีจารีปลุกเราจังเลยอากูรอรอเสียรอที่เอลังอยู่มีจีเนียวเปลี่ยนเทียบอยู่เปลี่ยนผู้อามีถ้ามาสิตาอยู่ที่เนียวเราจะเข้าเจ้าไหลไม่ยิ่งมีมากกว่า
เอ้ยลูกพี่ก็ตัวแต่งเย็นๆเนี่ยพี่นี่เลยก็ลาอพูจีอลังโก้มีเจเน่เปลี่ยนเทจารีดีใช่ไหมอพูจีอลังมาเดี๋ยวจะจัดตรงนี้เลยใช่ไหมเพราะฉะนั้นมาเลยจะเห็นเห็นเนี่ยยิ่งอยู่แต่จะชูชวนนี่เลยมีเจเน่ชาวไรเด็กก็งอคนเนี่ยเปลี่ยนทายนาเลยฮะฮะปลุกพี่ตาเลยอพามีอะไรเนี่ยที่ดันจิ้งลีจานี่เลยมีเจเน่เปลี่ยนเลยพี่อพามีได้เนี่ยมีอะไรอุจจารี เอ้ยลูกพี่ก็ต้องยอมตามเขาคนนี้ท้าทายนายเอลังโก้เจเน่กูอดีตเพียงเลยก็อพอมามีตามยานี่พี่กับผู้ไล่ใจเอ้ยแต่เอ้ยจงท่านี่อาจจะต้องยอมตามพี่ดูกับพี่มีตามยานี่พูดดูกับผู้เนี่ยเอเชนเอจอจังเราจะมาปีต่อเลยไล่เดี๋ยวนี้อ่ะมีตัวจ้าตัวจ้าเราจะขับเปลี่ยนท่าไหนนายมาไม่รู้เอ้ยลูกพี่ก็เดี๋ยวนี้มาขัดตัวตัวทักเขยเลยไม่เล่นไม่เก่งยามาสิ่งไม่เพียวนานี่เราก็เลยจีไล่เจ้า ตัวผู้ท้าเกเรมีตามยามาอพอกูจอดแต่ลาลากูมีดุยารานีทุเรศทุเรศสินสามลีโดเบจีกงตกกับพี่จารุเรมารีทุนซารัจิตุเนียยามาฮิมุนาจังจีเนมูวีลาเรโดเซตเนียมาชีเรงเอ็งจีอิเตมิมยาลาเบลีเซจงอาเซแคนาชีเรงเอ็มยาอาพีโดกลาลุมิมยาพีจับีมยามาอาซาชีเดชาลุมิมยาเลชีเรงเดียวลงงวยจีอุซาปีสุนุมาชีเบเลลุเลสามยาพีเรง มารีโตตัวยาวยากูเปลี่ยนยาวลาบีเอ็นเอาไปมารอยาเคงอ่ะอีเจเนชิลาเรยากลีมายาเซนยาไรลูลูเจ้าอยู่ที่เลี้ยงปุยามยานี่จงดูแลใจยาเซนเอามาให้แต่ละร้านนี่โดเซปมาคุยอุดังคุยห้องแต่ยาสูสูวาวาปวดทรายลีชีเรแต่ใจยากูเลี้ยงจีลายิ่งไม่มีแต่ยาเราชาตัวลานี่ยากูเลี้ยงยาเรคุยอุดังยาจ้าบีสุยยาเรมาคลีอุดังยามาจันยามาหูจันยามาสีกันเนี่ยลองกันเนี่ยปวดทรายลี ย้อนไปยาวหลายเนาะย้อนเอาไปมาอาจารย์อ้อยเนี่ยอาจารย์จารีงาพี่สีเปลี่ยนไปงาพี่สีเปลี่ยนไปเอ๋อเจ้าเล่นพยาอาจารย์จีก็จารานี่เอเทเทเอเลเลชินีจารีแต่ชูกาเลเอเยสุมีอาจารย์เจ้าเล่นจีจารีที่ก้าไปเข้าลาพุ่ยเลยจ้าจารีอู่คุยมีกูและแต่เพนเนปุยกันทารีไม่มีแต่เนปุยที่เอากูจุยารี เอ๋อลูกย่าสิย่าไรเจ้าเล่นพยายามอยากกูจุยานี่แต่ช่วยแต่ย่าลงมาเอวหน้าเจ้าท่านนี้จารีที่เอ็ดจุยมาจุยานี่มาคลีเดียวเนี่ยเล่นมีอยู่ดีที่สงสารีนับไปยาวหลายรอลูจีเอ็ดชูบาที่สงจับยานี่จำไม่เป็นแต่จีกูย่าสิย่าไรจ้าอาบีไม่มีแต่จีกูเลยจุยานี่ตุยแรงอ่ะที่สงดูมีที่เอาไปเดียวมีอะไรไปไม่เลยป้าเจ้าเอ๋อลูกพี่ดาวกูประตูมาไม่ตีจ้า ก็ยังเชื่อมีพี่จารีมารีทุนซานีราจิตุตัวยังการอป้าเจ้าเอ๋อลูกพี่นี่เราก็เชื่อมีอาจารย์ปูบีว่าเจ้าแหล่นี่เด้ตัวตัวยังเทมามาปูบีเจ้าเด็ดราจิตุตัวมาย่าเชียงยาวลายนี่เสียไม่ใช่ยังเทียนเจ้าอยู่นี่เด้เอ๋อลูกเจ้าตามมาย่าสิย่าลายลูลูตุเตนเอาไปมาอาจารย์อ้อยนี่ลาอ้อยนี่งาบีซีเปลี่ยนไปงาบีซีเปลี่ยนไปเอ๋อลูกอ้อยมาก็ไม่มีแต่แรงจีก้า เต้นเอาเพื่อมาเข้าตัวเข้าเปลี่ยนชาวเนียกูจุยมีอะไรเนี่ยราจีเอกลีเดียวมาเข้าขังเงาพยาบีอยู่เดียดตีส่งมาเลยที่ข่าวราจีก็เจนยาวสีกูตัวก็มีมีรู้อยู่สองนาฬิกาพยาบีกูมูลานี่เอาเปลี่ยนผู้บีบุพยาบีมาเลยเจนยาวก็ลงวันเลยมาแค่จ้าเอาส่งเนาะเจ้าแม่พยาอันนี้ก็ราจีสีกูยาวลาเรงคลีเดียวตีส่งมีเอาน้องมาไม่มาไม่เดียวหนวดเนี่ยคลีมีเอาข้อก็ตุ้มมีบ้าเอวเปลี่ยนเนี่ย ราจิการอตุเตมาสิ่งเหนือหน้ามีมุ่ยทาราจาพิทาเกลุมีอาณาเจ้าเจ้าอยู่ในบินสันยาเร่เทนารอเองเอาเพื่อมาอาจารย์อ้อยจารานีเทียนปามาช่างจีไลเดก้าหน้าดิ่งก็เสนามาแหวนไปมาทวายจานีเรอุมยากุลและเพนในพุยกายานีเรกลาอพูยูจุยเร่งาบีซีเปลี่ยนบีบ้าราจิชิยากุลันจีบีและเจ้าพักกุสันยังกาต้องมีอาจารย์เจ้าบ่มามันเนื้อหน้าเนี่ยเองเชี่ยปามาสิมีเร่ทวายเมมลูโจบ้า ตู้เองเชี่ยเป้ามาเสียมีเลยค่ะเองเชี่ยเป้ามากลาพูจีกายาวนี่เองเชี่ยมาที่นี่มาเก้านานี่เราเพิ่มมาเสียมีบุเจมียนนเลยเจ้าเสียเก้านี่ไม่แต่แรงจีก้าเองเราเพิ่มมายาวนี่เปียนี่เราสู้โนบลูมาไม่เหนียวหนวานี่แต่งกงเฮก้าอากุญีตังไลจอยลาจ้าบ่าวอยู่ลาจ้าบ่าวเอ๋อลูกกุญีตังนี่แต่งกงอันนี้เป้าเวงเจมาจ่าเรลูกก้าจ่าไลยาไปไม่เลยที่เชี่ยมีมาประตูก้ามาอภิมทรวง ถ้าเจ้าราจิตยาเงียดมาอ๋อขอบีอากุญีเจ้าหนีไปไม่เลยเดี๋ยวมาทำลาเจ้ายานในบ้านเชียงยาวเด็กก็ราจิโอเดมเจ้าตัวเองเราเดี๋ยวนี้ไม่ในบ้านเชียงมาราจิเองกูตาจีเอกะนวดดิ้งกูชิมาเจ้าเปลี่ยนเสียงเบียดแต่เจ้าหนีเลยราจิลังกูตาตัวยาเองราจิตีส่งนวดเอกะเจนียวมามีมีรู้อะไรยาวลาลีมาลาลุจุยโตกะมีอาสาเจ้าอยู่ในใจปลุลุ่มเลยมาเร็งารู้ดีมาสั่นเองวะ
Di apuji tegi lagi lama, mami. Tiro tiuan ni tuh pijang pun kau na. Belum pijang mana? Nida rasa jauh ma, ha mula sih. Ayu tuan ni apa kau na? Pijam na. Ayu ayu enam mana? Sekarang ni sedaya le sih. Habi ngaruh sisi lu le sih mula. Jaja ngaruh mimiom mami dah mereka beli la. Mami yole papi le. Ngaruh lo kerai, turun mian awam muda. Papa lulu mian awam. Mari kapi orang ini tunggu sahle malawa yama menihunu ane di jenjir time pulau bu tabor tujari. Eno ma turu watari peramnya gu pianyu cabi neyal ta yama tabi tujari. Turu malawa yane neng terasa yama adangi wiraja jodoh nya gu piacoga tuayari. Nihce ma jolan kiri ma katu tu tuajabi nya cengau deka tepin kiri ma bodega tiaw dale ejari. Nibeh cima cuma pelayan yang berdua bimene, nyacing yau lai cima uang bayar orang punya ya cuaca ni umiago, leda panai pui tarai daya yau labi. Ngaha bimbi, ngah biasi bimbi. Elu dengar lo caw lantai bim muling kani cing yau ma kue piao tuari. Niau dah caw caw lantai ni tuai bi caya, nik terasa yau ni ni lai ka, mari sedia ma cuit miu winari. Tetapi mahu bau, di mana ia tuh kami dan muzi mari pernah jigo, mugo tuh yau yang cahaga. Muzi yang mazwa ya si mau tersami, tinggui mana tu buah tu tawin senye tu maluka, lucan apa aku cacing yang lain mau le tu mien. Tetapi pernah ni pada de wisgu apa pide tunsa aku kau mabijino, elu sejak mian winareka tunsa apa ma akau jane, elu jansi winarane aku ingangu caw ni jari. Tengah malam tuan sah ibu jengu sami, ibu tuan ini jauh jauh datang ngujubi kanggu tu cari de. Kekwa, ah. Eno mama tijang kari ma palai temyane, hiwau naja tuanya sah cari de. Biar beremyau ngujubi atau pi tuan ori. U kanggu jauh jauh ni tu kenya yang maga, hiwau tuan ini tu kenya de tuan sama beti de be, ada ngujui jenih de. Ejeng ale jauh jauh mami mau ni zeci de. Tunggama dengan dengan mereka pinjai naja, ni ama matanai nobe dengan ini dah ni nyuni aje. Tiga ama tu si aku tuju ilani memeterangku lemi aje. Tiga ini kemnya lusa lara aku ini ni apa ma, ti terangku tu mi aje pade. Pada malu malu mnya, tercop pinjai lala lutinga si budari. Anaya lara mama home diye, umya ulat depane buitare memeterangji pade. Ti terangga tunsa nama ya bi, adengja ngoji ni de. Di akhir terima tunjuk dia, ada masuk wang atau Thailand ni orang, ada cara memi terangga tu anima pilih cuaca orang, tunjuk le dengan apa pilihan tadi mewa orang, nampak jadi tadi pilihan lari kau ukuran kubama tak dengan mereka, nampak kaki ni bimile tu kudu ada mati di mana tadi bimile, ngah, bayang ni awal ni. Elu tu juga melom penjilai dia, tu yang ni ni ama cakup cakup ada ma pilihan dia orang. Tunai mani mawi malai mibo tak khusyir, mibo ma apa mui mnyaga kansani de, wir nama gu adan ten tetamu yasie, enau piane ibyo ta piane, nau tajin tadi ya lari ka, tenya tenjem mnyama najemu wir nama, ato ten yo ba ta babi, ti tajin tadi piane lari ka, tu anigu luti yau jau lari, moji lari ka yoki jiti yau piman tiare, pupuye nak kamui. Mozi mui mea bing sabi mea ka ba pako mo di wei cha ni de. Ba la re wui yung gu chong ta re. Tien tadi ya lai la. Chino pe yang ni a le. Chong ni re gure yang ni a ba. Tien dra ata ane me shi ro bao. Chino ata gu akku lu ke dien bia dra. Jizu di ma re yogi. Chogu jizu di a ma ta. Tien e chao la pyo pya e wui niu be jizu di a ma ba. Tisa ka chong si te ma an o to mi re. Wenyi, hola, pia wenyi le. Tino tapia lai de, sadu jie wenyi bebo. Eh? Tino sadu diago tapia ke mo la. Tunsa ma menyin taro aja, eme da wenken lai de. Ho, ho ba le. Tino a sadu de lai de dwe, sadu jina dini jari. Eme no ee sadu a le, me lo ade ya taku lo ke dwe, ne pia jina dini e luwe. Tusi a tino juge de premia, Tetapi hobi, nampaknya YouTube yang lain terpapai. Di sekarang mian so terlalu jenuh tuari. Di beramian yang selimbi, cuma boleh kau ni pihpih mian le pihat dia lari. Sadu ia le, tu biu kere aku tu kena, atas dia awi.
Tin nu dia le, dia ati zune tiga abi mula. Memari, aku le sa dua je wnya, jauh ten yau labio, tin ada ku kebe bu kuni la tangge. Pa jau ne, tegelu tin di dua ge, premian ne tasan ne luyo, kela sa chi kun yaro mama hobo, tin ada piansi ma, tasan ne luyo kela sa chi yama mula. Jogaro lu dia ada ku ke lai tabe, jane tan dia cuy pa me ke sauro, jom mati bau. ตาตินูเนี่ยแต่สายเนี่ยไปไม่เพียบไปเอ๋ลูกพี่สุก้าชวนเซียงกูเนี่ยเขาบอกมาเที่ยงยามยากุสิกุตาปีเร่ชวนเซียงสิงเทมารู้เซียงเจลาร์เร่วิญญาณก้าตามยาจังกุจุดตัวเนี่ยมีเร่วิญญาณมีเลวลูอันมีปีท้ายเปรมยาจิกุยูสังตัวเร่มารีมาแล้วเดินเข้าลงอันนี้อันมีมีเนี่ยจุยอะไรน่าสงสารแบบยี่นายหนูอันนี้ตัดเป็นจีมาวิญญาณน่าเซียงตัดที่มีเลตัวรู้ เราสงสัยแบบยี่นายหนูอันนี้ตัดเป็นจีมาวิญญาณน่าเซียงตัดที่มีเลตัวรู้ตัวตัดที่เปลี่ยนอะไรค่ะเที่ยงเดินเช็มยาเชิงจังพี่นี่เร่มารีมาเที่ยวเทปลูมาขี่มาสนามเบ่โจ้ข้าตัวนี้เองโจ้เจ้าเลยพูดจีเดียวนี้มิงคลีก้าแกอาลูซาตัวนี้ยัวกูขอตัวก้ากูตาพี่นี้เที่ยงเดินเช็มยาพี่กินตัวเร่ตาวิเมลีเนี่ยพี่ยูก้าสวยนี่วิพีตาจ้าโจ้เจ้าเนี่ยไม่พี่นายเอาชีนี่เร่จันโอ้กูรู้เกี่ยนพี่ยาจีจูเจ้ามาเร่ จันโอนี่ก้าวหน่อยอภารีจีจูเปลี่ยนเสบามีไม่รู้บ่าวมาเองแกถ่ายรูปแกเบียร์ไหมหารับรู้มาตบมือท้าบ่าวถ้าเธอมีอะไรมาเนี่ยเลยมารีก้าเป็นเจ้าที่ดูแลในเมืองกูเปล่าเลยดิถ้าเธอมีอะไรไปดูเลยมาละบ่าในเมืองกูรวยเปล่าเลยดิเมียเที่ยวเที่ยวไปตัวลูกไปลามาเลยจันโอนี่อยู่ตัวเปล่าลูกคลีบาลีชามลูกบ่าวบ่าว อีที่ลูซี่เลยโยกับพี่มาไว้คิดสักชิ้นสักพอกูเองที่มารับป้ามาอาณาจักรลูบ่าวเอ๋ลูเน่มารีเดียที่เอ็มอาสันนิยารีเงียบพี่โยกับสุรามาสวยมีกูตายาราเคลาราเน่ตุยโยกับมาอันมีเมพี่นายนาจ้าที่เอ็มอาสันนิยารีตุนี่เรื่องเอ็มอามีตาสุดต้องยังชีเอ๋อปุ๋ยเนี่ยเมก้าโอเคที่พี่แต่มีพี่ตัวก้ามารีพี่เด้มารียาวจ้ามาชาฮิสุดูพี่เด้ จีดูมาอาจจะต้องเรียกแคมเปียบีตาเต้ตมาเจ้าเพียงถึงตัวก้ามาริโกเอ็มว่าขอเต็มบีช่วยมวยทาราโกเต็มจีเน่อาจจะเพียงตัวไม่มาเอาเส้นมาชาเจนเพียงถึงชาเฮก้าเอลูชิเอเนียโกย้ายเงี้ยนี่ตัวอาราเน่เอเยกามิโยยิกลีเอตินเดนชีเร่ไม่มาเพียงตัวก้ามาริเน่เส้นมาชายาตาวิเมเล่ชาวคำมาเพียงตัวก้าขอทาราเจ้ามาเปียดา ตัวเองก็เปลี่ยนยาลายเนี่ยเอาสั่งลงกูมาติงอะไรจีมิวเนี่ยแกแค่กาจิลิชีเออพูดยาลีเปียลาวิเปียตัวมันมาดีเอจีมิวไม่ใช่หรอเอ็งบอกมาอะไรก็ติงจุยไทยเอลูไม่จ้าเดจ้าเปียวเองตัวไม่มาเพียดเอมาริโกเล่เนี่ยเอาจีจุยเอขาเปียวเองเนี่ยนี่ทางสิ่งเจนอ๋อฮอลูเนี่ยนี่ทางไหนงาติงใจจูกับลูนี่ลูเล่พ่อจ้าตัวพิวสุบีเนี่ยเลยโอ้จ้ารออาพ่อพิวสุกันหรือพิวสุบีอะไรบ่ เอ๋งามยาสีเรามามีมาด้วยเนาะนี่รู้เนี่ยเอาซะลูเสพยาปิดไม่เปล่าเอ๋ลูหน้าตาอย่างมาตบอยู่เลยถ้าเขาจีกูมีอาการเจ็บมาเปล่าสูเลยใจอัดเทียนเลยมาสูอะไรอัดเทียนเลยเสียมารีสูเลยไม่มามารีเอ็มบอกยาวลากรีก้าเจ็บปีเซวินซานี่เลยลูกูเซวินซานตัวมารีเนี่ยดูปลาอะไรอัดทุกุเลเซวินซานี่เลยที่ทุกูมารีเดียวมาตัดดีไม่เนี่ยเสียกูปียามาด้วยมีเกียร์เจ็บเพียดเอง ทวีเมอทุกเดือนมาพับยี่สิบปามันออกมาตียาหมารีเดียวที่ทุกคนเลิกกันมาชอบไปคิวใส่แม่หน่อยยี่มีเอ๋ยเจ้าตัวเองเลี้ยงตัวน้าสงอพ่อบ้าตัวเองเป็นที่ทุกคนข้าจะมาชอบไปอยู่ตัวลิชีเอ๋ยจันนี้อพูดจีเลยเอ็มมาไม่ใช่ชาวจ้าพี่ตู่จ้าฮิมาเลยจะชาวยาตัวกูหน้าแต่ตัวนี้เนี่ยเอ็มมาเนี่ยเอาใจใจเนี่ยค่ะหมารีก้าเดียร์มีเอาสีเทปยี่มีเอ๋ยกูมาละจะมารู้สิมาเนี่ยละสิ่งพี่เอ๋ยละพี่บ้าเอ๋ย จนเราแต่กูคุยกับเด็กพี่ท่าจีจูจะมาเลยมาริก้ามาริจะบอกมาแต่ยามยาวผู้กับแกพิสูจน์เป็นมีเลยแต่ยามพี่เจ้าตัวเองกูมาลาไปอุตอมาเลยมิวตัวบุรุษสิกุท่าไปมาริก้ามาริข้าจะมาอเมียที่ท่าเอทูเจ้ามีจริงเป็นมีเลยสิกุโชคดีท่าเองกูมาลาจะมาอากุญย์เจ้าเสียจะกูชิลูบ้าเปลี่ยนมาริมาริรู้ว่าจนเราจีจูชินีเว่แต่ไหนเนี่ยกุญย์มิวส่วนเปียมาบ่ เอ๋ลูกอยู่ไรเดียกะมาริกาตู่จะไปมาตั้งแผลทลายเด้เฮ้มาริปลุกลูกได้เลยจะอภัพเปลี่ยนลาลูไปพี่มาริอยากจะไปพี่เปลี่ยนลาลูมีหน่อยไม่ตีหนูว่าอู้
มาสู้ยังมาเนี่ยกูมาลายเอ้อป้าเลยมือชูมาเปลี่ยนยามีใช่ก็รอหูยามาเอี้ยมือเอาตบอยู่เราจะนี่มาเปลี่ยนลามาบ้าจะมาอากูยี่ตามาจะช้ามาหูป้าอูกูมาลาที่ยาตัวเองจะมาหูป้าจะพาเรียกเขาตัวมาลายเด็กสกาเจ้ามาเรียกกูลงทูบูตัวเราเองโอ้ไม่เปลี่ยนไหนมาอูตัวจะมาเรียกจะตีตัวเองเราก็ไล่ลาบอยู่ตั้งเลยมีโอ้ที่ตัวพามีอาปุ่นเสียชีเลยตัวเล็กก็ลูกอ่อนเปลี่ยนพี่อาเวฮะ ตัวอะไรเอเยต้าเนี่ยเจ้าหน้าสิ่งวิสาลามาไม่ได้จะมาเอามาตั้งหัวเลยเป็นมารุมายานีพยายามเปลี่ยนสุริมารีมาเลยน้าพ่อมาตั้งแผลทารีมารีเอ็ดวีทีกูมาลุนเซนเอาเพียงนี้ไปเด็กกูลงทูบูนี่เลยมีอยากจะมีชิลูอยู่ท่าแก่มาหูลามารีโอ้ลงมาหูบูลูจีเอ็ดเดียนปีซาลูดามาเลือดตาลูอยู่ไรยาจะมาตู้ลงมาไม่ใช่ไหนมูเชื่อว่ายี่เซจ้าเวลามาตีว กูมาเล่ามีเมียนเจมิสิ่งที่อันนี้แต่ตัวเจ้าเนี่ยกูมาเล่าตอนจะมาเอาตะขาเรียกขอตัวบ้านอ๋อเอ๋ลูกปุ่ดีเป็นแต่ลูกกับพี่สุริยามารีมาเต็มแค่ไหนโนเบมารีเอ็กูลงลีกูจริงจริงจะเจ็บเพียงแผลทลายตัวเองนับวันยิ่งยามารอผู้จีเนราจิตุไม่ใช่ใจเอ็มอันนี้เอาใจเจเนใช่ไหมลุลุเล่เล่ชิสแคมป์พูดใจมารีมาเล่เดียร์มีอาตาตาบีงับพี่อายุกาเล่แต่ตาตาบีพี่เป็นเมเล่มารีเอ็กมายากุยเอ็กเทมามีเนียจ้าเชื่อกูคิดไม่เส้นไหนไม่
mabiobe ente cincin ne sinire. Ema sinire cima betul ne masa kau mabiobe. Nual leliya ma atau biure tak kau jigota mian yang tu ni dore. Maritu ni agaro. Aci ne jong kebiye nama deca bama kuyu mabiumi be. Si kiri ada ta time sini jare. Kumala, pale mari. Jemau dekici lai. Citawo mariye, Mario in. Citawo, cilu deku lompo ada be. Aku jadi bingung dia la. Show mai ya, show mai. Tapi mari mila, memang pi mila ini. Tapi mana, mili? Tercari mahu bau. Kau malah kacau ema, mien dia dah, ede ma, pasi le. Mesti zaman ini mari. Pali, kau malah cemah bingung lu mepiwa la. Tiada sini, cemah cipta lu dikem cium mahu la. Cepari mari. Tapi dijauh lu mepiwa biasa ni. Oh. Meyau, Mario dekacino, aman apa yang pia mami? Elu, adi adama puzaane, nausu mete tarope, premnya cawu pia pia la yari, di janggu di yari ka, Mario mianali ma weba tuare. Tapi, kumala yuhu tuama, eh premnya yu cawu cawu tuama bono? Hode Mario, di premnya yu cawu, kune Mario niya, tetelu mupu mepiaya buane, ni jaro ma. Tapi, eh premnya Mario kenapa pia lai? Mien bu ye jiao jijin lu ba. Eilu a din bu za ane nao song to piya lai de. Mari ga bre miao lo ba zo tani ye miyan ane a bian bian a lan lan jini de. Emily! Eilu jini yi ma a lan de jao o hi ga bre miao lo cha lai de. Papi lu le Mari, papi lu le. Bre miao yi a mien lo yin de lo, jama ho piu jini ye. Emily, jau se a gong le da. Eilu biyo su ga nao te bre miao ma kai wo no. Mari le, si dia mati kene piatu api. Premnya, ite piante ka kacari ma piante lade. Teniro cahie kapiore. Mari, ngatunya elok kita siasih. Padahal mana? Ngaluga tata de lobe. Nada putu amabo. Di ma tato itu memiung la. Kau muiang di calu yai. Nale bi na soi la luaro. Tercah dene tikene piatu ane. Elu biaga ayam terlelat tani dah kau jigo, mari mianah jigo webaya, alah deh jangan aku solai yari, dia muiau jibi cahika tapi cawan ini lade, tu mianah ma jadi daya sini ya bama, cama pun kau ni de, dia masih ule, ma gebya zibya, cuma sih yang cuma ma sosok bilai ba, mari ku mianah ni ne jiga lampiran ne, yau biaga kau ni bilai yari. Eno ma cahika tak kau jigo tengah, ibu ma sendu arori. Di kama Mario ni ama tapi encana bi, ada wa angshuna ni. Tu cia, kuru ni awa cang, semu ni ya pemiu be. Oh, semu ni oleh bahaya le. Aku tu ye caca kira, cemaru dek aku ye bebo, tu pian yang lagi, cemaru tapi jangan mekau na. Tali kau na be. Tiye de mama. Uke tika le pia wei jen babu lo shou ni ane pia chao ma shi ni bi bian me la. Ta chao maritu ni ama lulu lele akun yi ya ka pio jen na pio ni cha re.
ยานะบ้านเชียงยาวเด็กก็ย้อนมาคุยห้องเดียร์สูสูว่าว่าปวดใจหลายเลยขณะจ่ารอมารีดูเต้นเอาผักกูไม่เต็มใจเชียงแกลานี่เลยไอ้ลูกเชียงแกลานี่เราก็ไอ้แค่เนี่ยมาเปลี่ยนลุนี่เลยมารีดูเนี่ยมาตัดที่มาทำอะไรจ้าไม่จ่าเกี่ยมาเจ้าบอกจะลายเชียงจีกูจะลายเจ้ไปทำมารอโอเคที่เปลี่ยนลายลูกเทียนลายเจ้ไอ้แค่ป่าวกูมามาอีลายยาดอมามาห้องแม่ที่ยารอเลยเฮ้ยจ่าเฮ้ยมารีก็พี่โอพี่เอพี่เนี่ยอุ้ยมีอาจ้าเฮ้มารีก็พี่โอพี่เอพี่เนี่ยอุ้ยมีอากูเกาหลีเลยตู้เบี้ยมามารีก็เลยลูเล่ทารีไอ้แค่ป่าวมาจ้าเฮก็ไปยันเนียจ้าพี่เป่าเป็นนี่เลยพบยันนี่ไม่มาอะคุรอพานิยมเลยจะมาเอาที่มือไว้บ้านไอ้กูจ้าเฮจะมาใส่บาลูกุลูกพี่อาร์มาเข้าเป่าเอ็มมาประตูมาไม่ใช่หรอไอ้แค่เนี่ยอุ้ยลาบีไอ้ที่ไอ้ทำมาเจนซีลูดาอะคุรูพี่อาร์บ้าอะตากูเจนทับพี่บ้าเช่ เอ้ยลูกจ้าเฮียกูตัวก็ชีตลงเพื่อการเต้าแม่นี่ที่ก็จ้าเฮก็ทุ่ยๆทุ่ยๆเปลี่ยนจอมนี่ตัวเบ้ชีเราก็พับปีเต้าแม่นี่มารีสเบงูและนี่เป็นก็สวยอยู่ไรเด้เอ้ยลูกปลาไรก็เลือดเทมาตาเก่าเนี่ยเลี้ยงหัวเพี้ยชาไรจอยมารีมาได้เจอกลิ่นมาอ่อนไหมเขาเพี้ยตัวรีทายเมตุมาและนี่เป็นก็จ้าเฮียชีเราเนี่ยช่างกูตั้งเพื่อทายมารีมาที่อคุยกูเลี้ยงลูกมาแค่เมนี่เอามาวงเงินทากาทวบีรอยเด้ จ่าเหงาหน้ามาด้านในไล่โคบีเมเลอันนี้เงียดตาที่ตัวเองไอพี่ยาวด้านนี้อาจารย์ก็เห็นออกไล่เด้มารีโอจ่าเหตุอะไรบีบอ่ะเราจะบอกเกย์จะบอกเอลูอ๋อเหี้ยกูยิ่งเต้านานี้ยัวตามยาวลาจ่าเองจ่าเหี้ยมาเลยเขาไม่ชอบบีเมเลมารีเอลเนี่ยเพิกาตู้ชีรากูตั้งเพื่อทายาเป็นลูกมาขวาชาลูมียาลานี้พี่ลูมียาลูอาจารย์ยัวตามยาเอวายุพันสิจิงูเข็นลายยาเอง ตีบีจงอาราจ้าพี่มีพี่อาพี่ตัวเรามารีมาเงาโซโน่โดเซตันยามาสาวไทยเตตลงชิอากุยาวเดค่ะอโมลุงกาเลจ้าตัวเรตีเตชิเอยามาตู้ทวีลาเรียนในมวยละอาจารย์เป็นเล่าจ้าตีมีตัวเรมาตีตู้ตีพี่ยาลาเรค่ะเจดเวเน่ปวินเจมาอโมยมีอาพงเรียนในเรมาเล่มาเกมามีได้จะได้ชงทาราจ้าปวินจิงกุโรมีอาเรมารีก้ากับยาเกียทาราเด ที่เขามาตุ้นเล่นเนี่ยเพื่อกูจูเน่ที่ท่าจังตีร้านเนี่ยมีอาสวดเทียนตัวเองขณะจ้ารู้จะเป็นชื่อชื่อเนี่ยมั่วใจมวยปัตย์มวยมีอาชีพเลี้ยงสวดชื่อเนี่ยอภูยี่เดียวเวลานี้เจ้ากูพ่อเจ้าแพนท่าเลยเจ้าลูกปีมาบ้ากว่ามีอยู่ที่บ่าวลูกอ๋ออ๋อลูกปีมาอ๋ออภูจีเอ็ดดี้เอเซจะก้าวจากสิ่งเดียวมาเนี่ยเนี่ยรอดเลี้ยงตัวเอง อภูยิกาตุเน่ไม่ได้มาวิมาลาทายเน่ปีนั้นอันนี้ทำมุ่งยันเอาการจอมมีอ่ะมีเนี่ยไม่มาเรื่องหัวละมาหัวบ่าวอย่างมาลาบ่าวเอาหยามนี่จะมาเนี่ยกว่ามีเนี่ยไม่มาเรื่องส่วนอาตีมาลาส่วนตุ้งยามไม่มาจ้าคุเรนเนี่ยไม่มาเอ้ยลูกชาวไหนลูกเลยอากูลูกคุยพี่ว่าพี่พี่ลาเกียร์มูละเขมียาดีเจ้าหนูบลูตีเนี่ยเลยอาเลดีอันนี้จะไหวมาหนีลาไปกว่ามาตีเวชีบังละ ลิงจีสี่เลียกันเลยลิงเงี้ยนี่ไม่มาหรอกเสพยาไปอยู่ตียาไปหมดละมีหน้าพี่ไหนหลุดหลุดลากันละมาหัวเองเสพยาไปตีราจายอบอภูจีก็ตู้จังกูเคยสี่จุนจ้าเปียวเปียนี่อาจารย์อัจฉริยะจู่มันยินดีไปเขมียาดีจังหนีตีไปมาหรอกพาทูมาเลยมียาจู่กูตัดลูกไปมาลูกไปมาบอกว่าอาทิตย์นี้อาทิตย์นี้มีอุปยันลูกไปมาวะเอ้ยลูกเยอะก็มีบ่เนี่ยมาทูใส่ใจโดยชนลูกเอ้ยอาจจะกูใส่ใจไรเด้ ที่ยามาดูจะชอบมาหอบไปแต่จนจะชอบกูเย็นๆนี่เนี่ยมีผู้ทำแม่ที่ยาเลยเพื่อนมีเอาไปมาทางเองเลยฮะไม่มีอะไรเนี่ยสกัดจ้ามารีมาแลมเพียงตัวเองไปเอาเพื่อนมาเลยอากูมาไม่ตีเจ้าสามนี่บ้านเองกว่าวิ่งหนีมีเล่าหนูมีไปถ่ายเพื่อนมีเอาไม่รับบ่เมนูต้องยังซาดูจีที่ยากูตัดไปตู้เสียอยู่ลากันเลยเดี๋ยวก็รู้ว่ามาเนี่ยตีสุดเนี่ยเดี๋ยวเลยเจ้าเดี๋ยวก็เลยแลมมาเนี่ยเมนต์ตัดลูกตีแกไป อากูไม่เลวเชียวเลยเอ๊ะขมยาดีเจ้าเนี่ยบลูตีนี่เลยอากูมาลงอาบลูตีเลยไม่มีวันนี้หรอกว่าเม้นตีลูเลยบ้ามันชูรัวเอางามีเราพี่เจ้ามาเพื่อนมีเอาไปมาเลยมาเรียมาไม่ยินดารอถ้าไม่เลยเรื่อยๆนี่เราไม่ไปรู้ที่ก้าอภูจีก้ามีผู้ทายแต่จงกูสวยอยู่ไรก้ามีเราเนี่ยกูทูตัวมูช่วยไรเด้เพื่อนมีเอาไม่ยินดารอแต่มูไม่ใช่บ้ากว่า เอ้ยลูกเบี้ยก้ามีเล่าหน้ากูแต่งชงกูทุกแกลายาอาผู้ชายเอามาแค่ไหนเอาเพียตัวเองไม่รู้ว่าไหนเบี้ยเบี้ยว่าไหมที่รู้มาบอกมินตัดที่ไม่เนี่ยวะ
งามีเอกูเนี่ยชาบีบีข้าจะมาเปรียบเทียบเอ้ยไปดูยังไงเปรียบเทียบไม่ใช่หรอจริงหรือเปล่ามารีอัตตะเขียนมีเนี่ยเจ้าตัวเนี่ยจะชาร์ตเนี่ยทวีจ้าวเจนซีท่าจ้าหรอวะเอ้ยเนี่ยตัวเปรียบเทียบขนาดจีบยาสีส่วนเนี่ยทุบไปไล่ไปเลยเอ้ยใช่ไหมเอ้ยหมดได้หลายที่เดินจ้าอันนี้มารีอาเปรียบเทียบตู้ยิ่งไปจ้าเลยตู้มีอ่ะว่าท่าไล่ไปเลยน่าจะตู้ยาวจ้าเจ้าลาบีอ่ะตู้ตัดไปไล่จ้าเนี่ยเจ้าเลยทวีเกียร์วะ
mama, tu si mama premia si mana, betul mati mama hubau. Di time ni mimi ulai jama mama, cukup dah lupa baru. Mimi lupa lupa pih bang ni, lupa lain. Mari alah pih bawi, premia pih yang mama huna. Hubau ni, cukup tak sun coba juga ya premia, di time lupa tak pih bang ni. Tiga lupa premia pih ay, kemia tu aku pih bang ni. Di sekarang apa juga, dah ha ha ni jini ni. Tasing ni ye cima tu ye ida ma makan suah adan lupa ni deh. Min sekarang lo, pay yang lupa barang ni gua. Min lo lumiu ye sekarang show me, kau tidur kau duduk lupa ma bo. Takkan awe ya me mari, nak takkan lo me ya lo gua. Eh lupa gua apa juga, tu kau bawa zaman si si ni nak kamui mousi mui me aku suai pay lai deh. Ngapa tu le suah jiba awa? Hah? Mari ma aji je thailan tong lo tua deh. Tushi ma yani tu ma techa ma ho, tu ta kere thonsa pyede. Thonsa? Aho toa la gwa. Miya chin chin tisa pao yo. Ye ye sa sa ta kere me. Ti ke me yao do ma ti di re thonsa po gwa. Ti da ka ro ngha ale me maari ye. Ngha u kun lupa gwa. Ngha maa ke ba ye. Premya ya ile mi teo te ta yu ba ro. Ngha ta gu ta chen ta bi ba. Mi u lu bi la ye. Ko te mi u ku piang mui da lu pya toa ma bo. Minlu ti sam siya lu diya ka atta siya ni si tamya di pere miya. Pe ni ne mesu piya yao juza ma po. Tiyo, min ne taita ni leo vi toa biyo. E lu biyo ka lehti ma kain hari tencho ni maari ke gu ane gu trutu inga ta lai tori. Aaaa! Maari e o tae po tra la bi mele ke me du ma po ro. Tegero maari ma tuye ti mi pye de trunza ka Tu teringgu song seng ka nao ma tkao kao lai ni chao mati ke ra ne Aku lu ata khen lai ya jen pya de Maari ti song toare ka te pao wa ma yi tan lulu atan cha lai ta ne leji lai te ka Sa tu ji ye pong ye gu uruwa lhen mi lai ya re E lu mi lai ya re ka Trunza si te ma tikkene pya toare Sa tu wi ni ya Aku ti lai ni yo ma la Ngao ata mati ya gu nyi bi lai ta Maari gu tapu pya ya me Tu to yao ma Raji ne maari tu niyao do, ati izu ne di cha bhi. Ngaa le bhe roi chao laam le mati yu. Mata na yu. Mati gino lo siya siya lo yao maa bhi. Elu diyao te yi yu ka te taku lo, mi jo ta ke bhi nao di niya maa twa twa rore. E nao maari tu niye yuwa gu hama bhiya twa ka, ayya di za chai de kala niya gu ayya tai ka meisui pwere. Turo na u maa saami ne mutu phe bhi, ayya tau ya yin paama su lo u ne lu pyo cha re. Tanya ma turu niya gu iya muao taipi tinyai ngong gu chomo ka kho taare. Siya, chodu niya gu tinyai ngong la biwa palo ma le biya. Lo siya si lu bo kwa. Manna li lu lo ke sa bi. Minu niya gu iya le wao taime. Pasa ni bi me. Ti lu zui lo ba me. Palo yam le biwa. Tacharo mho gu. Huya ka kong pia atakhiya le mi mao. Minu ti e mo la. Ti ya wo. Le nge ni lu li niya mi doa bi. Kong pia ta lai da li. Eh, how day? Tu alam yau day miba, peni amali. Palum lu lebya. Kaisa si lu boga. Menu ni ada ya mula. Tiba le, tu alam yau dua jodoh lay pura we. Lagu, eh ni ada jaya. Eh lu ting kau ni kelan ya ma, caw-caw yau ni lay dua jaya. Ti ni aku jau day ka tungsa ka, ating yau lay bau tu yin lu ni miba tu re. Petamaro gala niyao ma, chao le ni cha bhi mele thunsa ga ati yu laare aya gu thattai lai to ma, aya mu la bhi thunsa khaindamya gu lo bhi re. Toyo ta danyi le ni tu ya alao po ka ni eche yao de ka, apo ne miya ga makhe miye nai ao laing ten laara ne, awi sa miya ne nakao ne pasa gu si ta ya re. Eta daro po sa piu niye maari alao ga po laare. Kao ngā piya niya ne lebi na ma di taan cha ta ka, miu ta jen piya de. Minu pheni da. Elang po lara ni gala niya gu nao so kaya, niyao salo nao so toa cha ni. Chunza ma a chimbe soiro be, maariye yinpe niya gu latu tui ngak sanji lai de.
ตัวมากูบอกมาวิทยาเอเวซามยามาอาการนายชินีเดบีขณะกูว่าตาปูปลาลาจ้าเจสซี่ท่าตัวพี่นี่ร้านนี้ดอดดอนเนี่ยเล่นด้วยนายลูเมียน้าสาวเซมิชิร้านนี้เล่นเทมาตานี่เอลาวิ่งไปบอกมาเอเวซามยากูคุยพี่ไล่ตัวมาปีตัวเองที่เข้ามายิ้มแบบจ้ามาเทตานี่เป็นเมียเอาจุยารีทุนซามาเข้าเข้าเกล้าชานี่เป็นเมียเอาจุยารี ที่ข้ามาเล่าเองแล้วแต่เพื่อก็อบอุ่นเหงาใจแล้วก็สวยกันทั้งหลายเด้ทุนซามาตัดที่กองดูเจ้าพี่เด้ทวิเมื่อคุณลูกมาเมียนี่เองที่นายกมาพบว่านี่เขาเบียร์ลางก็แล้วก็ลาสุดท้ายก็ลูกก็ไม่เจ้าพี่เมลีสิ่งที่มาเจ้าอย่างตัวเองแต่จังเอ็ดดิ้นสั่งอย่างไรเด้ตัวยงพี่เมลีลุ้นทวนมาตัวเป้เล่าเองแล้วก็สวยกันทั้งยี่วะกันฮะที่เล่าดงสิละแล้วที่มาด้านนี้ไปชาร์ลีจอมาเบียร์จ้าตัวเอง ที่ข้ามาสู้กันทายเลบียจีกูพีชาลายยาเองให้ก่อนนี่ที่มาลาบีมีเพียงผู้จับเอ๋อออนไลน์จอมากลานี่เอาเจ้าลาบีที่ยิงเดียร์นี่มีเพียงผู้จารีทวิเมกลานี่เอามาเอี่ยมุนียาจ้าไม่มีเมสเซนเนพีตุลูผู้จารีเอล้าวมีผู้บีอันนี้ทุนซามากลานี่เอากูข้อกาที่นี่เอามาเอเมียทว่าเกเรไม่เล่นเมกันเอามาสิ่งเมชารานี่น่ากูเลจิไลเดค่ะ ตัวผู้ทักเกเรมีบอลด้วยมาไม่มีแต่ละตัวก็เอาใจลาบีน้ามาไล่ลาลากูวูรวันแทมีนานีทุนซามาชีกงตัวกัดทวีย่าเองในมามาญาติญามาไม่มีอะไรไม่ดูเกียร์เองต้องตระหนี่สุรีไม่ไม่ชอบลีเนตดูเกียร์บีเอ็นเอาไปมาเพราะมีอันนี้เป็นแต่เด็ดเรียมยากุสงสารเกเรเอลูสงสารยามาที่นี่อาจจะมาเนี่ยแค่ยากเกียร์มีอะไรกุญกุจูอะไรเนี่ยแค่มีอะไรแต่เรียบมือจ้าเพราะมีมาฉันรอสุรีสาธุจีเลติมามาชีรอจังตียาเอง เอลูที่อารมณ์ตู้เซมีไลเดย์ตั้งแต่ตมาอย่างสองทารีลูตงยาวจุยเทเปียจิงโอแคลายาจาวมาตียาเร่มารีทุนซาราจิตุตงยามาซาตุจิโกแต่กับเรียมยาวจุดอาจารีทายเมย์ราจิเนมารีโดมาอติสุเนติจ้าบีเนนาวิญญาณลงเรียมยามาทุนซาสุเรลูจุดอาเกบารีที่เนียมาตริงาคุ้นเสพยาตัวเร่ทุนซาเป็นยามาชินีอากุสงสารบุลเล่เลมมีอาพี่เนเร่ ในมามาต้องนึกสูเรมีแต่มีกูกุญยิปีบามีลูกที่ปีทับีเมลีเพลูสั่งลูกมาไม่ได้เอาพี่นี่เลยทับีในมามามูลาต้องวิ่งเพื่อเด็กตุติตนาลงแง่ต้องวิ่งมีอาการเลี้ยชีดียาจ้าที่เกิดสาบกูไม่เล่นเอาพี่นี่เลยทับีเมื่อสิ่งที่มารู้ต้องนึกสูเรไม่ไม่ชอบลีกูแต่ที่ยานี่มีเลยแต่เนี่ยยาวไปจริงจักกูมาเอ็นี่ยาโยกิมีอะไรโยกาจริงจริงยาจังกูลีลาเลี้ยชีเอ โยกาจริงๆเนี่ยเป็นแบบนี้อาทิตย์ละหลายลูมิวอะไรก็เปียชนะมือเชียกับบ้าบอมาโยกาจริงๆบางอย่างมีอาสาชีลูมิวเอเยติดตาก็เปียมือเอโปอ่ะเขาว่าเปียงเลี้ยจับไปไม่ได้ไอ้ที่แกจริงๆมีอาการตุนยิ่งจารีโยกาจริงๆเอติกาจารีไอ้เช่าตรงจักกูไอ้ที่แกจารีตัวมาโยกันนะสิ่งเนี่ยวิญญาณรูปเดียดีไอ้เช่าตรงจักกูไอ้ที่แกทับีจริงๆบางอารมณ์มีอาสาก็ถอดตัวเลย โยกาจริงๆเอชิกันจ้าเรจริงๆมาอาจจะชูจิงกูเป็นเอชิกันจูทารีฮาตาจริงๆเพียดิฮาตาโยกีจริงๆมากระบะบอมาชีจ้าตรงจริงๆเพียดิฮาตาจริงๆมาเนเนล่าจริงๆเพียดิเลี้ยงนักข่าวบอมาอาจจะชูตัวนี้จริงกูเนลูแต่เมื่อกาเลวเวเป็นนักข่าวบอมาอาจจะชูจริงกูลาลุงไม่อยู่จ้าจริงเพียดิฮาตาจริงๆมาโยกาจริงๆมาเอชิกันจ้าตรงจริงๆเพียดิ แล้วเป็นนักข่าวบ้ามาอาจจะชูนี่เองกูนี่มีงาทิ้งโจทย์ทับอยู่แล้วเว็บเป็นนักข่าวบ้ามาอาจจะชูนี่เองกูลามีอาทิ้งโจทย์ทับอยู่ลูดีเบียร์เองโยกิสุเอทีเบียร์มาพิอาตะเคงโอยิสุบีเสจจาวรานีที่ดูปังเสจิงลูดีเบียร์ชีเร่เอลูปังเสจเสตโยมานี่เนล่าโอชีพิวเร่อาจจะชูจิงอาเสตโยสังยาปีเร่โยกาจินซินจิยามากูขณะนี้ทักกูมีมีเปียงเล่จินานี่อะขออวอมีมีเปียงเล่ตัวบีเมเล่อดีกาจารีเอชีแกตะโกการอนี่เนล่าโอเจ้าพิวเร่อาจจะชูจิงพิเร่
ขณะกูจะจีมาเข้าไปเจนเนมิวพี่เดย์สิ่งนี้วิญญาณกูเลยดูดมุพี่สิเดย์ยอกาจีเซม่าขณะกูจังไข่เอาผิวเปลี่ยนไปมาวิญญาณส่วนกูมีเด่นจริงพี่เดย์วิญญาณกูถึงจะนายมากามีมีสันนิษฐานกูสิลุนายเนย์ท่าเปลี่ยนสีขายนายเนย์แสดงมีเนปานจุ่มมาเสียจะหัวเราะอันนั้นกูปูลุนายจารี યોગા જે જેમ્યાને બેતાભી હીમીના ટંપામાં થીં શારે ચિંજેં ટચુશીએ તુરુવથેમાં
อเมริกาฮัตตาโยกาจินเซมาอธิษฐานสูงเพียงใดและก็มาในนี้เราก็อุติบีกูแค่นั้นวิญญาณเทิงโจเตนีเพียงใดจะนิสุยายิ่งแค่นั้นกูเนี่ยสิกูพิวเซนแต่เชียงจินจินอาทุยายจินจินเพียงใดอเมริกาเบิกตีจินเซมาวิพิวเจเน่ตุกขาเชนาชาวเวียนีเพียงใดอเมริกาซานานาโยกาจินเซมามิมิกูกูซินจินตุกตาเดจินจินเพียงใดอเมริ กามาโยกาจินเซมาแกงแกงยังจูกูพิวเพียงจินเพียงใดที่โยกาจินเซกูจินเจอาทูตุรุกาเชนตาจินเนอแต่ชีจินดูกูกูจูอัดสามยอดจินเมชิเปเอ็มยาอัดสามยอดจินเพียงละกาที่โลกามาเปียเดโลกิโอซาอพยาพารุกูมาเดมาจินจินตงจินเพียงอัตชีจินพิวชุนจินโอชิซีเรปากาวกิตามาพอพยาธรรมะอจินปกุกาอจูจิซุกูเลมาเดมามาตรีดา ที่กันยังพิสูจน์ไปนักดูยังจะเป็นมุกุลเลยมาดูต่อชิมูเจงเกี่ยงเจงสารุกุทัตบอเรทารีลูซูเรงยาซาโยกาโยกิจินเนย์อัจฉริยะยาซาโยกาลูกคอร์เรจินพิเดดีอัจฉริยะน้าวนายเงี้ยตุติตนาพินาเชมยามแม่สารุน้าวเล่นนายเนี่ยอัจฉริยะยาซาโยกาอัจฉริยะจะชายโยกิจินเนย์มีมาจะชูเตวะปาวิลียาชีเร ทารุลีลาจีนโยกาจีนจะจุเยจูจีซูมยาวดูมียามาพิเดนิมามาโยกาจีนเนี่ยเป็นแต่เดลูเอชมยาโกลีลาเผชูยินซึ่งมาจีนเรตองไทยดูสักแค่มาดูมีเงียร์สาดูจีโกตรียามีเรดีสาดูจีมาทุจูจันจงดูยาบีตุติตัวเอขามาเลยนิมังกุรังจิชูเซ็กซี่เกียร์เองเอี่ยนเนตัสเดตองนิสุเรมิวตมิโกทุจูจาจาตรียามีเรตองนิสุเอมิวตมิยาตัวลีช่วย ตุ๊กเจ้าตัวอะไรอะแม่ไม่รำมาติวเอ็นูเดียวเทตุนี่มีเอ็งเจ้ามาจะพี่พี่เนี่ยยานะบ้านเชิงอุยเอาอะไรเอ็งเป็นแบบมาลายอวุธวาชีเบเมเลยป่วยนี่จะไหวมาหรออาม่าอีมีอาการพงโอทารีเอาไว้ที่มาคุยอุตันเนี่ยคุยหอมแต่เนี่ยปวดทรายอะไรหัวเดียวกันตัวมาเยาว์อะไรเจ้ามาอากุลูคุยอุตันเนี่ยกูจะเกี่ยอะไรตัวเจ้าตัวเรียกเทมาฉันไปล้านเนี่ยดูเร่มันเอาตุ๊กขายวาชีเอ็งลุติบารี ดีแล้วยี่มาเร่ยี่มวยนะตอนนี้บอกว่าลูเรนี่เรียกยาชินายบัมละเอ็งรู้สัตว์ตัวนี้สิแม่ไม่รู้เลยเม่นับเข้ามาอาจารย์จ้าเร่เสียจะมาเปล่าไม่ยอมจีรุล่ะจะมารู้ว่าแม่เนี่ยจะเข้าไปเปล่าไปแม่แม่เนี่ยจะเข้าลงว่าไม่เปล่าจ้าวแม่แม่เสียกูรันยาวเด็กเข้ามาด้วยยามาบ้าเอ็งรู้ไม่เปล่าเนี่ยเปล่าก็ชาวไร่ตรงนี้นี่บอกว่าไม่รู้เลยเม่ ตรงนี้กูดูมีอะไรด่านี้ยาสวาอ่อนตัวเองสิ่งที่มาเลวันตาตุเพียตัวเองตรงนี้ก็หูตลอดก็ดูยาเลยได้ปวดตาลูนุ่นเนี่ยเปียวเปียวนี่อันนี้ยาปวาวเข้ามาชงทารีที่ปวาปวามานิมูนิสัญญาช่วยแกลาไว้แค่นี้ยาเด็กเข้ามาที่ปวาชิกูปะคงมวยยาเด็ดที่เสียชาลายาเว้นไปเรียนนาการเทียนตาปวาไรที่แค่นี้อบรมเวลาเลยตรงนี้ก็ซาบ้าสวาจะเช็ดเปียวนี้ โยกาจินเนาะลีลาเนียมเข้าแล้วเสียโยกาจินเนาะใส่เสื้อต้องผิวเปียกวิ่งอยู่ต้องชาลุยยาลาเวจะมาผู้ป่วยต้องเน้นส่งมามุนีโยกาจินเนาะจอมยามเอาจริงเนี่ยผู้ป่วยแต่จะกู้ตัวจินเนาะเลยกู้ตัวหน่อยเนาะวิ่งจินเนี่ยเนียรู้เลยวิ่งรู้ยาวเลยจะมาเอาใจเขยิ้วหนึ่งจินส่วนไม่ใช่ตัวเป็นเนียมาไม่ใช่เบาเอารู้เอซีซีเปียกใจ นี่มามาโยกาจินสิญญาอีส่วนอาเทมีปมยากุติรานีเจ้าดอกพิมีปีเมลีอากูตูชิมาเยาวนีเร่ตรงนี้มาวิ่งกูบ้ามีพี่นิยอลาลุตันเนียพิมีเองคุณล่ะตรงนี้สิล่ะกูบ้าวิ่งนี่ล่ะเสียบลูเทนุเร่กูบ้าวิ่งนี่ลุเทมีลูบ้ากูบ้าวิ่งนี่เลยตามแม่ลุเจ้าเนี่ยพามาไม่ชอบเอาเสียเอเอาเสียติไม่ชอบเอา
เปรียญยาจีเยาว์เนี่ยนี่อารอฮีมวยนายมีเอาเป็นยันเนี่ยสาวเป็นมาชีเปลือบเปียดตอนจีมาชัวร์ดีอาชีเอ้ยยอมมาชีไปจนเราเดียวเดี๋ยวตัวลูกพี่นายมามละเอ้ยว่าเปลือบยาวตัวเลยชูพี่เอ๋อหรือว่าพี่ร้อนเนี่ยเอ้ยว่าชอบตัวอะไรบ้างตัวมันพี่ลูกเลยไม่ยาวตัวเลยเดี๋ยวมาเปรียญยาชีนี่ตัวเขาเปียดตีมาเนาะก็จะเข้าเข้าไล่หนีเราเอาเราส่งเราเอ้ยยอมมาไม่ตัวตีตัวกี่ เอ้ยว่าเชียร์เนี่ยเอาตีอันจนเราไล่ตัวเบียวยังเอาจูซากันไหมเสียเดียวเดียวตอนเราไม่เพียบวุ้ยนี่เราก็ปลาเราก็ตายอยู่นายนี่เจ้านี่เนี่ยพอรีป้าบุรุษเลยเสียเปลี่ยนบ้ามาส่วนใหญ่เขาไม่มีปลาเราก็ตายในตัวเขามาถ้ามาจมยันนายมาไม่เอาบุถ้าจะเอ็งเนี่ยไปกูตัวเองเขามาหรอเอ้ยเป็นมานายนี่เจ้านี่เนี่ยรู้ว่าเขาตัวสิจีเนี่ยเอ้ยรู้เบียวยังนี่มองงาเขาเนี่ยเปล่าไรเด้เขามาไหมเสียรู้เอ็งเนี่ยเอาเดียวเขาอ่ะพูดขึ
ตาสาวเปล่าเนี่ยเสียจะมาเอาทัดด้วยจริงดีลูกละด้วยจริงมาเลยตรงนี้จะเอาตรงมือเรียดจริงด้วยบีกเลยเสียเท่ามาเอ็มเย่ตัดดีอันนี้มีจะมาเลยเสียเอาตัดดีอันนี้มาเลยไอ้เจนนั่นเอาทัดด้วยเอามาบอกเสียเองมีดาวบุษกุญชีดูเลยที่สกุญนักกุญชีนี่ด้วยที่เอาเนี่ยเดียวตัดดีอันนี้มาเลยเสียจะมาเอาตัดดีอันนี้ดาวสกุญอ่ะมีเอ็มพูดหน้าบอก นี่ดาวสกุลพูดเนี่ยสอปลุกมิวเลยที่เขาตรงนั้นก็ลีน่าเดียดตัวเนี่ยที่นี่สอเปลี่ยนไปมีดาวสกุลพูดเนี่ยสอใส่สว่าเช็ดเรื่องต้องชาร์จเงินมิวบ่าวเลยลูกเดียวเอโก้มาชี้สว่าเองสกุลเนี่ยมันเอาวิญญาณสิ่งปลุกไปยาบ้าเอ้ยสว่าตัวเนี่ยที่ด้วยแต่มีลูรีเอ็ดด้วยมันเอาวิญญาณที่ด้วยลูกชาร์คดีเอ๋ดาวมีดาวสกุลเนี่ย พี่สินน่ะไม่ดีบ้างเว้ยฉันเอาหน้าเลี้ยงในนี้เราชิมยาไปบ้างอันนี้ส่วนอุบะมาเปล่าเว้ยแล้วตัวเองอาศัยมาติดรูดคู่พี่เราจะพามาทับพี่อมเลยรูดส่วนอินเซงเวนได้ใจสัตว์ตัวลูกพี่ปังนะรูดส่วนอินเซงเวนได้ใจเอรีส่วนอินเซก็จะขาดยามาใส่ส่วนหนูพี่สีพี่จะไปส่วนใส่ดีพี่สีตัวเองอุบะเดียวปูพี่อาการหนาเด็ดดีกามาส่วนมัวจะเซอุบะเดียวจะเซอุบะยาวตัวเราเว้ย อุบะเดียวอุบะยาวเดียวสวยตาโบละเอ็มแม่มาเว้ยที่รู้เว้ยเสียส่วนอยู่ต้องชาวิพิกูพี่อามีด้วยกูด้วยอามีลูกยงจีจะทายเอรีส่วนอย่างจะเสียมีดาวสกุลงูปูวิโอเจ็บยังสิบีเดียวเนี่ยเดียวมีดาวสกุลเนี่ยเอเยนที่ด้วยไหนมาเลยจะนอตาโบบ่าวไปตรงนี้มีดาวสกุลเนี่ยเอเยนที่สามุชีบีมาลูกเจนจะกุญยานายเนี่ยสวยตาโบมูละตรงนี้เปลี่ยวมีเอาข้าวเนี่ยเปล่าเลยเก้ามามี นาวันจริงไหมฉันว่าสิ่งสวยอยู่ตรงนี้ชีอากูไม่ยาวยาวอ่ะปุ๊บอยู่ยี่ดาวสกุลเนี่ยเชื่อมีอ่ะฉันว่าจะทำไหมเอ็งรู้เปล่าเลยอ่ะตรงนั้นวิกาพามาเปลี่ยนเปล่าเว้ยเพราะว่าสากูเขาไม่เปลี่ยนกับเปลี่ยนแปลงตัวเลยตัวมันนี่เนี่ยเป็นปงเป็นนี่เปลี่ยนละทุกข้อตัวเลยสุดเลยเอพีกูรอทุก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 สิ่งสามนี่รอบ้าว นี่มันนี่เนี่ยตรงนี้เปล่าตัวเอตายเพราะมีอาชีพกูตายมาอพอกังลู่อดีตสุรานิชาวิจิยาอากูลูกกันเนี่ยนี่ยามารอพระลูกก็ทำยานิปัตติจวนจีนายนี่ตุมยามาชีเวพิยาน้าสงโนมยามานังแกมาจังเกเรเสียจีตุเรศานิอุบังกังลูกตัดยาลานิแตงจูยากามาจารายเดนเอาแทนนับแพ้แกจารีกาเสียจีตุเรศานิอุบังกังลู่เนี่ยเอาชาวลาจารีตุรุเนี่ยกาลีนี่มันนี่เปลี่ยนเลยตุยลานิเวมยาวันตาเพียนี่เดนเสียจีรู้คุลูยาวลาจารอจันอพีเอโต้เวนท่านี่อ่ะ ที่เราไม่มีเยาว์ลาลิมิลูมาเที่ยวมิวเป้หูบางเลยมองในมองเย่เมื่อสิ่งแต่งจูดายากเลยเพียงแต่จ้าจ้าเพียงนี้แล้วมาคือกูแต่งยาลูดาหน้าเป้เหล่าจ้าตัวอะไรถ้าเธอจูดูนี่เอาสิลงยี่เดจิเลี้ยมาบงเท่าดอสงสารไม่กี่สาระถ้าว่าโมจูเซนกี่สามอยู่ละเสียจีตุเรศกามีเร่จูเซนเนี่ยพี่เพียรจะคุยด้วยสงสารไม่กี่สามอยู่เว้ยเห็นจ้าละโมไอ้เจ้าหนุ่มเยาว์บ่าว อู้บังกองอ่ะเป็นใจดีมาแต่ไม่มีวันนี้เลยคงเป็นยากูช่วยเท่าไรไปมีไรดีวิญญาณเนี่ยเป็นตัวนี้เพราะมีอะไรลงชาวบุรีเขาไม่กี่สาวเองดีกี่สาวมีฉันรู้ตัวอย่างเช่นเวลาในจุดเลยรู้ว่าเดี๋ยวนี้จะกูเงินกูยังไม่เห็นจ้าเราบอกมองในมองเองเสียงพี่เราเลยเช่นเวลามาจะได้ลงนี้กูยังไม่นี่เราจูด้ามาบอกที่รู้เราไม่รู้บ้านในบ้านเองตัวจ้าฉันรู้อพอที่เราจูด้ามาไม่ในมองอ่ะยี่โมโมเปล่าไรดี แต่เธอจูดูดิอ่ะพี่ตัวมีอาเจ้าเลยเปล่าเสียจีตุเรศกามีรานีนี่มองอ่ะเพราะมีอันนี้เป็นแต่เด็กเจ้ามีอากูตูดีตัวมีเปล่าเปล่าไรดิเจน่าพี่สีสัว
ตัวเย่มูลาส่วนใหญ่เนี่ยใช่เอต้องใช้เอาบ่มาหมู่ที่บีอ่ะส่วนใหญ่เอาไปเอาเลยเลยใช่เจ้าหน้าเรียมาเป็นยังอดีตก็ใช่เย็นอาจจะพาไปตลอดมาถ่ายไปการส่งตรงส่วนมีอุปยาวเลยใช่เขาเกี่ยวใจมีมาในเงาเนี่ยเจ้ามีเนี่ยอยู่เต็มไปยาเลยอยู่เจ้าก็มีมาบีเอเตียนสาธาบีสิอยู่ลูจินาเถอะเพราะมีงาเมาลูจินุไม่ยากมันนี่ได้ค่ะเต็มไปเดี๋ยวสู้ว่ามาบีปลุกจังเลยใช่ ที่ข้าเสียจิตุเรศก็เป็นยังงั้นเนี่ยเป็นแต่เด็กตาเรก็จะกูเปลี่ยนใจเด็กยอมมีจิตอุปุลังก์ตัวเย่เวงอุลังก์ไปยิ้มมีจิตมีเนตตาเปลือนาโก้แห่งตาพิโอสุมีรานีนีลาแกอภิมาญาลุมาชากาเจโจเนอเมราปุรากูอปุเขียนอะไรไอ้หน้ามีน้องมีกาเกี่ยวมีจิตก็แต่แม่แค่แอมบีกวิลเลขนาดีปนีจังก็ยิ่งตาตุอุจิงก็สายรอจิแค่เอกาอิงเลนายังก็เสียลุจิง เกี่ยวมินจิกาแต่เอเมอสองอย่างเนี่ยอิงเลนพิโกทว่าขาดตัวยังเองเอกรีเป็นยามาเนตุยเนี่ยนายเนี่ยชี้จีไม่เสียสกับเปลี่ยนใจเองเอกรีเป็นยามาก็มินจิอุกังโกปีที่ชาวเซียเนี่ยพิรุนชีมีปัจจัยเงี่ยมีปัจจัยก็ยามาพิเศษมองดูเป็นยามินดูจังแค่ตาอยู่มารอมุโปสู้ตามยึดตาปุตตาจัง ยามาพิทุพิตารุยอุริตระปุเป็นเดสุเอพีอัตยาจอชีบีโอโจจอมุบุลูลาจอมเปียวจารีเอกรีเป็นยามาก็มินจิอุกังโกตัววัยก้าอาลาปาตาลาปาสกานีโนบีนาเปรมยาเจ้าเต็นสบากาวเนลุเนเจวารีมยามาพิเอชินิวมีเมียนเจมพิวเรมินจิอุกังมาบุกุจาวจุเนเปตาบียองชาในเวอาณาชิมิชิมีเร ตัวนี้ถึงยาวมีเปลี่ยนจริงแค่ไหนมินจิอุกังมาเนเชียจะกลัวไม่มีเม่พอบุญมินจิมีงาตัวมาช่างช้าในเวชีจังพิโอสุไลเดย์ที่เขาเอกรีเป็นยามาก้ามูกูจาวจุนยังเวกิสาวกูซาชูปุซีเซนไลเดย์มินจิอุกังงาเอ็งเกลียมีมาเชนนาบุนีพิโรกูเปลี่ยนเลยยาวสีเกียงตัวจุยเอจงยาอับยิ่งเอกรีเป็นยามาเนมูกูจาวจุนยังเวปิโอเกปงกูแต่รออุดินไลเดย์ มีดงมีเป็นยังอ่ะอุกังยังสกากูจ้ารอมูยิ่งมีอาสวาสิ่งนั้นที่ใครจะมูยิ่งอุกังกูน่าจะสกามีเปลือยไปตรงนี้บ่วินิมาดูนี่ใครมาเอกรีเป็นยังมากาสีลูไลเดจ้าจุนเวเมตันเนมเมียชีโรกูสายยาวลายมีดงเป็นยังอ่ะเพลูจังกิสานียาวลาบาดนี้ปีเดียจ้าตันเนมเมียกูมีรอมูยาตันเนมเมียกาเจ้าจุนเวบุยาวลาวจ้าตันเราอุดินเลยสาจูกูเสตตาจารี ที่ก้ามินดงเป็นยังจีก้ายาซาอินทรีมาเปียสิเบก้ามีสาจูอยากส่งเงินสิสิบีมาตีจ้าซ้อไม่หนูช้าไม่ไหนไหมต้องยังแข่งสั่งจ่ายไหมเอ๋ลูไม่หนูมือก้าอัจฉริยะกูวิ่งจ้าตัวเองแต่เดิมแม่ยาลีแต่เด็กกูเปลี่ยนตัวจ้าเองมินดงเป็นยังก้าอัจฉริยะกูยาวยิ่งมีพี่อาจิงเอรูกูคอร์มูบีมินดงมือบาร์เองมามารู้ที่จะขับยี่สีรองกางบ่อยเสียแกงยี่ เปรียบอย่างนี้แต่ไม่บุเบสิกูจ้ารอมินจิงก็กล่าวมูกูจ้าจุนไม่ใช่ไม่จริงตุตบอดได้ปีที่ชาเปียมาแทงยาวเก็บีสาจูเอายาวยาวอารมณ์ไม่ยาวไม่ยิ้มเสียงนี่ก็ปีใบไม้เอเชียนพิจารุโลบะโจดะโมฮานากุไลมีใจสิพิจารุเวชิโยเอที่รู้มาพิยาลีอาจ้าจุนอยู่ยังมีมามารู้เลยมาดีกันสิ่งเอต้าอารมณ์นี้แต่ไม่จ้าไปรอ มีน้องเป็นยังไงไม่สู้จักกูเสียใจที่วิ่งมีพี่อาจีจ้าลีรอเอ๋ลูกชาวเดนมาร์กเองชาวเนื้อรัวตุ่นยันเนื้อตุ่นช่างเกลอเอ๋ยเอาไว้เปล่านี่เป็นเรื่องนี้พี่ไล่ตามมาเนาะไม่เอาไหนมูลูพี่บุปีเปล่าเพื่อวิ่งจีเนตามีอามาเลยมามาพี่เอ๋พี่เคราลูกชาวบีเอ๋พี่ดอดดินิลูกเนี่ยมีเลยเอ๋ยูยินเลยพี่มาเป็นมาดอพี่อันนู้นพลูซีแม่ก็ไม่มามาเอ๋
ลูกอารมณ์เสียตายเจ้าเลี้ยงน่าจะลงช่วยทีมูบีเสียตายทารีเจ้าเงยน่าจะลงที่เจ้าต้องลงลูกศิษย์ลูกต้องอยู่ปูช่วยเอลไลเดียก้าอุปุไลงาเอเชนับปากูอุจาบีนี่เองกูเปลี่ยนเกเรนอกจากนี้มันเนี่ยย้อนด้วยวิมีอุปุไลงาพียงนั่นเองเอสองยามยากูวิสินทารี สิ่งที่วันสองนั้นกูสอสอยังไม่ไปเลยเอาเวลาแต่เนี่ยไม่ได้ไปดีจีแม่เนี่ยแต่เช้าดีจ้าเช่นใดเอาเอาเวลาแต่เนี่ยกูสั่งนี่จ้าสิเดอแต่เจ้ามาโย่จงเวงอุปุไลยาวลากาเอาเวลาแต่เนี่ยกูสั่งโดอจงมาเนียชาชาไปเลยมูกูจ้าจงเอาเวลาเลยเอาเวลาไม่ได้แม่ล่าเจ้ามาเอาเวลารูปีเอาเวลารูปีเอกรีปีมาอย่าปีสีไปเลยล่ะปีสีเจ้ามา ก้าวมาบีจูดูเป็นยังไงจูบีอาลงบีไปจูบีอสก้าวเป็นยี่บีอสก้าวลุ่มไม่จ้ามีก้าวมาบีวุ้มีนายเงาโอซูจ่าเรมีจริงจริงพี่บีมูจูดูเอี่ยวเอ๋กิสาบีเปล่าคดีสาจูดายจูจ่าบีมาบ่ยี่เบวุ้มลูบ่าวทายเม่จูดูอยู่จำบุ้มไม่พี่มีเอรีจูดูอยู่จ่าเดจูดงลู่เอี่ยอพูพี่จ้าวเดียวยาพี่ก้าอพูพี่บ้าลีเม่ อุปุไลงาเอลูเปียวปีเองเงี้ยส่งนั่นสิเจ้ากูกูจะไปตามมาเทไลเดย์เจ้าอย่างงากูมีอากูพอทุนเลยเอี่ยอย่างจะวิ่งวิ่งทันเองที่เจ้ากูอุปุไลงาเดียวอยากพี่กูจำบุพเพคันยาจะได้มีแต่มาจ้าเอลูเช่าเดนี่ที่เจ้าเงี้ยกูกูบ่นเนี่ยมาเพิดเท่ากับโลกาเดนี่เสียตาทารีเจ้าเล็กกูจะเป็นกูบ่นจะไปตาจุนเทปีก็เลยปวดใจเลยเดย์ เจ้าอย่างนี้ชวนเราทุนยานีน่าจะคนไปตานี่ทุลายยานีเจ้าอย่างนี้ก็จะพยายามทุนนี้เสียพี่ดีเดี๋ยวอย่างพี่ก็ที่เจ้าเล็กกูตรงนี้เราแต่มาจ้างเช่าที่นี่ที่เจ้าเล็กกูเลยกูบอกเนี่ยทุลายดีน่าจะนั่นสิเป็นยังไงมั่วจีกูคนจะไปตามมาคนจะไปตามที่ทุบีก็เลยบอกเดี๋ยวอย่างจะไปเป็นเนี่ยก็เลยเวียกูพิจารณาเลยอย่างคนจะไปเราแต่มาจ้างเช่าที่นี่ก็ เอาเวลาแต่แม่ดูเจ้าจุ้ยอยู่เว็บบุษกาหน้าทับอยู่ที่เจ้าต้องรู้เอี่ยเวน่าเวจ้าวะที่เราจำบุญมีอะไรเจ้าจุ้ยอยู่เวน่าเจ้ามาเอาเวลากูจะเล่นเล่าล่าจ้าละอันเสียบาละเป็นอีกรีมาจีกูจะปีเปียบไปสูบีไม่ปีเปียดเอาเวนี่เสียบีไปชีบสิรบยาเก๋แต่แม่ดูเชื่อสูเกะซาจูกูพี่จ้าจะมาเอา พี่ดีชาแต่แม่ยังก็สาจูกูทบยาลานีอุปุไลเผชิญจีบีเนาะแต่แต่แม่นุชิมาสูบเพียก็ตัวตาทรายอย่างนี้สาวโนมาทรายตัวเองอดีตสาวมาจะสิจะจ้าจีชูน่าท่านโนมุลเยชีเอเชนับปากาอุปุไลเปียวสูจะปงกูจะตีจุ้ยมีอะไรแต่ไม่จีจีเดนิโตเมอีกูเกตินายส่วนเนี่ยอุปุไลยังเป็นอะไรเอเชงกูชิจูเลย์ อุปุไลสุเลปกามยาเปบีมูลายาดูอัดได้เปลี่ยนเลยที่มีเจมพิวเลยที่ก็เปรมยังก็มองเนี่ยซาโจกูเพียเอาเพียลายเจมพิวเลยเอเมโนที่พี่เพียกูจีกูจำพี่ยาทวดเดเปรมยังก็มองจังยามานายเงี้ยยี่เดนี่ยามเอี้ยลูกินยาเลยลูกสูนายตัวลูกพี่เอเปรมยังจีเอจ้าเนี่ยเจมยันเนี่ยพิวรีซาเดตีตัวจ้าเลยส่วนเลยแม่มาไปมูลาแม่มาเลยใจที่เอเจกูจี คิดว่ามีจีอู่กางเงี้ยมีว่ามีเนื้อบุญจังกูนายเงี้ยมีจะดูทารีเฮนารีจังแต่จ้าจำพี่อยากรู้ที่ตัวแกอยากสูเลยมามาบ่าวเขาบอกเลยใช่ไหมไม่รู้มีเลทมาเอ๋อหรือไม่รู้มีผิวแกอยู่มาก้าบ่าวตีบ่เป็นเลทมาเลยอู่กางเงี้ยกางจูชามูประตูตีตีเงตีมาเอ๋อพี่ยอสูเลยสิเนี่ยสาวยาเขียวพี่ยูเนี่ยจำยันเนี่ยผิวเลยเจ้าคลิ้งเงี้ยคลิ้งแพนเดลูอะไรรู้กูแพนอะไรเงี้ยจ้าเว่ยตาจ้าพี่ยูเนี่ยจ้าเลย เท่าเนี่ยลิซ่าคงคุณเนี่ยจะเอาผิวไปอู่กางเลนทุกมิ้นเซ็ปยูสูบิโอพี่สมัยผิวแก่แล้วไหมแม่น้าบอกว่าตายผิวอังกฤษตีนไปผิวเนาะมาจะจ้าลูรีตาทุกข์ยาวเลยอู่กางอ่ะแน่นอนนะมามีเอ็งจีเอ็งเอาเนี่ยแค่ตานี่นายเกลี่ยดีการเนสลีเรียแน่นอนเลยยาวๆจริงเชื่อไปยังเสียเพราะแม่ยังกับบ่กูยินส่งตังอยู่แล้วจริงแม่เนี่ยผิวเพราะแม่ยังกับบ่กูเป็นลูกลูกจริงเลยสวัสดีตายไป ที่เจ้ากาลีเต็มหัวสิมากเลยอ่ะเกี่ยวว่าเล่าเท่าเช้าเกี่ยวไปที่บ่เป็นปารมุบิโอเชน่ากิริมาจินเซ็งพวานี่นี่อะไรใช่ไหมเกี่ยวว่ามีจีตันปิงเนี่ยเชนตะเคียนจงบัวยองซีแมงเก็บบ่ปารมีจีตันปิงเนี่ยเชนตะเคียนจงบัวยองซีแมงเก็บบ่อปารมีจีตันปิงเนี่ยเชนตะเคียนจงบัวยองซีแมงเก็บบ่
อภารมีอดวิวิอุสันชุยเมตมาตีบอบีเอแตงวีกาสกาเกี่ยวมีจ้างักขมิโรเลทกามีจีกลีงักเลทมามีจีจีทรงยาดูตนารมุกเกลีกงบอกมีเสมาเป็นมีเสมามาปีเรียดูพี่เดมีจีมหาตัดโดยชีกงับปีเอเจ้าสีจังวิวงับตนารอเลยแล้วเนี่ยวิจียาดูงับอันนี้ดอมุเรอคุณเอกา ที่ยารู้เนี่ยสิติมิวปีไหนเนี่ยยารู้ปีไหนไหมถูกมองหน้ามาก็เลยพี่ยาวยาจีมาติมจังยาวอะไรแต่เมื่อหารู้มาเกี่ยวกับมันสิเองก็เลยก็จะนิดจะเต็มปีทายสิ่งเดียวก็ไม่ยาวยาจะเว้นสองสองผู้ตัวเว้นสองสองโลกาจิโอจีติสับจะเดือดจีจูเชนจีสุดเดือดก็ลูกเช่นตาบีไหมสิ่งไม่เช่นตาสิ่งเช่นตาบีไหมลูกไม่เช่นตา เมียดูข้าอย่างสมัยโลกีโลกุตยาลิมก้าพี่อาลามยามียาโมซูปงนาตุยเสสเนลแหลมพี่อาบิวชัวบุยมาโมซูมีมิวเรบงซินจิงเกี่ยวมีจีจ้าวนายเงี้ยเนี่ยเป็นยังมาอังกฤษเลือดเทียบไปยาเรนลุตันวีกาสกาสูเบียชีเรนี่มองอ่ะอาบารมีอุสันชุยเมตมาตีบอมีเอตันวีกาสกากูเปลี่ยนเปลี่ยนข้าเสียจีตุเรซานีอุเปงอนุกาสิ่งเมตมาตานีแต่เพียงกูจีชาลัยจิงทารอพี่จิงเนี่ยพี่เจ้าจิงเนี่ยพี่สุเอสกาลูโบกูตามีพี่สีจิงเดนโอเลยอะคูลูพี่สีเมอ
Tapi, mau ni mau pior eh, wini mian langsung ya premia. Tu ne pete deluri. Ti lau bi dia, ti zu ne ti asu. Cuk tu le, pelu ane cung cung awam mati deh uno. Uba ngau ngau pior eh. Pamia si puji asih le, uba ngau ye. Cuk tu apa premia, pansai luzin ne sangya damam hoda. Ane mepi nai mau. Tapi, tung ni sura mengli pior dah eh tanzui. Premia, ane elu mian ane ama cung ni elu lo pior dah eh. Pelu ni am yu mian cung ni alisai. Aku lo, tak am pior nai deh u. Nyalain yau do mami. Pati si, adetan wimyo, ayong kanji ame. Eno ma siya ji ture saane, upa ngao nugu tuye sakya ma niya tangin si zin bi lai ting. Ni mao nugu sakya ncha taare tu titana sakya ma, hi mui na tau ne miya shi ya pegu miya na mu taara cha. Nya ching yao yi la ya ama ni mo ni se miya pao un taare, tau te miya gu la pa swa le miya na ni. Nya ching yao de ka siya ji ture sa ka, sakya ni mani mo wi ma shi de tau kong tukong bo gu ta ka. Adetan wini de. Tuye adi ka jare adi tan jin se ma mieta sa kwen pulu chen pye de. Siya ji ture sa ma shenbe la lu tamme cha shiye ni ya ma. Chao no ji siya gu yao ke putu mo mieta sa kwen pulu chen ye ajo ani ten si po miya gu ti si thabi pye de. Tu ka adi tan win sa ma ni mao pyo pya re shenbe la tamma mo mano tukha yua siya gu si ayong pyu lai de. Tu ni ni mano tukha yua gu takao ma miya bu de bi me le si ayong ma mien da la ang pong po ji ni de. မျိုးလင်းချက်ယုံကြည်ချက်တွေကိုမြစ်တာဆွမ်းအိမ်မှာတက်စင်အကောင့်ထဲပေါ်နိုင်နေဆိုတဲ့အချက်ကိုလက်ခံထားတယ်။ဘလို့အရာမစိုးစိတ်ဆွမ်းအင်းဦးဆောင်မှုနဲ့တောင်အောင်မြင်အောင်ဆောင်ရွက်နိုင်နေဆိုတဲ့အချက်ကိုလည်းယုံကြည်ထားပါတယ်။တကယ်တော့ဟိမွေနာကအတွင်အစတာကီနေသူများတင်းစာတရားရှာဖွေသူတို့ရဲ့နေမိဖြစ်ရာသူပို့လို့လိုက်တဲ့မြစ်တာဇက်ခွင်းတို့ကမကြမီတက်ဆိုင်ရာဌာနနဲ့ပုဂ္ဂိုလ
ตาสีมาไม่ใช่รอไปเฮนี่เปลี่ยนจีเพียตัวเองที่ใจมาเอาไว้แต่เนื้อสีมาเปลี่ยนเรื่อยๆแต่เอาใจเองจู่ๆมโนตุขามาเตี้ยวจู่ๆไปเตี้ยปูรูเต็มยี่ตาลายมันเองใส่สวยสักกี่มียาจู่ๆเสียวเจ้าตานี่ยี่ตาสักกี่จีสักตัวมุยากเกสิบีจู่ๆนี่ทายเนี่ยมาลูกเวเดนี่อาเพียเดเอเซนเตพีเจ้าเนี่ยจีมียาไปสีทะเลสีไป ทวีเมตินูจะจ่อเฮลิมเปียนบ้ามาวิ่งเอาไหนมาเลยเมอากูเวตินเอกูบ้าวิ่งอยู่จู่ๆเนี่ยลากเก็บผิดข้ออับไปเอลูอาจารย์จะจู่ๆนารีวิ่งนารีขณะจ่อเรียกเสียจีตุเรศกูขณะด้วยมาปุ่ยแต่เดินจะกูก้ามีคุ้งวิ่งมาตัวไปเอพิโอจ่อตัวเองตัวมาเลี้ยดเบียเฉิงด้วยมามีมาเรต้าเนี่ยจะกูบ้ามาอยากลีดอยากกูจ่อตัวเองที่ว่ามาอาจารย์ยืนจีลารีอพูดจู่ๆก้าสกับพี่กุญยารี
จงเนี่ยมาหาเช่นที่พี่บาร์เองอากูรู้ชาวลายด้วยมีอาสาวันมีอามีบาร์เองอพูมาอัตยุ่งจีนลาบีพี่เป็นเมลีเพราะเราอัตยุ่งชีเมกูรอแค่แม่บุคลาเองเต็นโอฮิมวินาอุชาวลาโรชีเวจามาจดูกูเกะเนี่ยพี่อายุทุ่ยมีลมพี่ต้องพิจารณ์เพราะเรามีอาสาวไปบุบบุพี่เด็ดด้วยมีอาสาวจีจูจีนลาบาร์เองเต็นโอจดูกูเกะเนี่ยพี่อายุทุ่ยพี่ตาบีบาร์เอง ไอ้ลูกยศก็เนี่ยพี่อาจารย์กูเขาสอนตัวเองเนี่ยพี่อาจารย์ทุกทีมาเสียใจเจ้าตานี่ทุลักทุเลมีเต็มลิงคุยทางอ่ะที่อาหัวนี่มุดรามอยู่เพียดเองยันน่ารู้มาทุกชาติยาวทุยารีมีลูกนี่ยามาจะพัฒนาชีวิตเจนเดพักกามิชิโอที่นี่ยามาตัวยังรู้อันนี้ยามีมีสิจานี่เองที่มีลูกเนาะไม่ใช่ที่เอาก็พ่ออยู่ตัวเกจิพี่บารีตัวเลยที่อากูตัวจูบีจังลูกพี่มาจ้าชีวิตมันนี่เกี่ยว เราจะที่เปรียบเหมาลอบ้าสิ่งนี้ไปใส่มือจูด้าจ้าดุนยาลีที่เอาวิดีโอตีส่งเกียบีอากูเปรียบเหมาเนี่ยล่ะเป็นยาเยาว์หนึ่งเลยปุ๊บไม่ใส่นี่เองนี่อาจจะคือชาวตัวเกียบีที่นี่อาจจะจูนี่ไม่เอเซตเนี่ยเอาไปมูเป็นรู้มาไม่ได้ตารู้บีแต่หนูอยากกูยี่พี่ตาช้าหน่อยมูจ้าวชีบีเลยที่นี่เอาเป็นรู้ที่ไหนไม่ได้ปุ๊บเสียมาปุ๊บวันนี้ที่นี่เอาตีเอจูดูสิยาลูเดียกูแต่หนูจะลุไล่ไปไหม ที่เกี่ยวเอาเมียสองแยกเขวาแต่หนูด้วยใช่แต่เนี่ยยามยานี่จะจีจูสบามีไอ้ลูกเบี้ยสุก้าที่พี่พี่เปล่าเกิดตัวรอดิไอ้ลูกบ่าวเองเสียจีตุเรศอายุสิบยามาเลยมูลานี่อากูเปลี่ยนเลยยาวลาโรดิยานี่เป็นเชียงยามาที่นี่ยามาทากาสแกนกูเปลี่ยนลาเกินเราจะนี่มันเนี่ยเป็นเชียงมาในมอเนอุบังเอาหนูกูที่จะเอาเปลี่ยนเปล่าเปล่าเลยดิตอนนี้ตัวสียาเลี้ยงยาที่เอาเจ้าลามิสุราบุโน เจ้าอายุเนี่ยมารอไอ้ลูกเวจ้าไล่มีเงี้ยพาไปพี่ขี่ทับบุตรกันรอเปลี่ยนเส้นทางมาเมาไอ้ลูกเบี้ยนี่นี่มองงาขี่ถอยมาลูกเอเมทเนี่ยต้องสอบเปลี่ยนสีมาเปลี่ยนเส้นเนี่ยจอดองขี่ตัวมาหมูอันนี้มีอยู่สองหนุ่นเนี่ยจะมีอยู่ยินสายจุ่ยนายเบี้ยอดีตกับลูกเอเดียเปลี่ยนสีมาแต่เนี่ยจีเซียมอารมณ์เราปาบุเพียดเองทับบิ้งเล่นขี่มาไอ้ยี่บ่สาบุเอ็ดด้วยอัตตาบุจะจุ่นเนี่ยเสียว่าเปลี่ยนสีมาเลยส่งเ
ဒီအချက်ကိုကြည့်ရင်လက်အိတ်အနွေတွေကုန်ကတ်တူးကိုလည်းသုံးယောက်စာအတွက်ထည့်ထားတယ်။ဒီပစ္စည်းများကတော့ထွေထွေတူးတူးရှာစရာမလိုပဲမိမိတို့စကမ်းမှာယူဆောင်ခဲ့ခြင်းဖြစ်တယ်။နေမောင်ကတော့ကောင်းအနေအမြနဲ့တွေ့ပါကပြည့်ခန့်နိုင်မှုပြောင်းရှိပြောင်းတူတဲ့နေမျိုးကိုအဓိကယူတယ်လို့ဥပမာကောင်ထံမှာလည်းတပါဝစီပင်စီမြင်များတယ်လုံးပြရာရှင်စာအရူပါတယ် ဆရာကြီးသူတွေစာထံမှာတော့သူတော်လီရာယူဆောင်လေးရှိတယ်။စီတယ်လုံးနဲ့စီတောင်ဝေးစာအရူပါတယ်။ရိတ်ခါပြည့်စီများထန်ပူပူအတွက်စကံမလူနှစ်ယောက်ကိုကူညီခေါ်ရတယ်။အားလုံးစင်တင်ပြင်ပြီးစောင်းဆိုင်နေကြစဉ်နောက်တနေ့မှာစကံကိုလူတယောက်ရောက်လာတယ်။တခြားသူတော့မဟုတ်ပါဘူး။နေမောင်စိတ်ထဲမှာကြိတ်ပြီးတော့မျှော်နေတယ်။၃နှစ်ပြည့်ပါတယ်။၃နှစ်ကခရီးထွက်တဲ့စီကိုကျုပ်တို့နဲ့အတူလိုက်ဖို့ရောက်လာ
ตัวนี้ก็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 ตัวนี้ก
ပြီးလိုက်တယ်။အဲ့တော့အားလုံးစင်တဲ့ပြင်ပြေကစတင်ပြီးတော့ခရီးထွက်ကြတယ်။စကမ်းမှာစတွက်ကလေးကပြေးပြေးတဲ့လမ်းစုလို့မရှိပဲတောတောင်ခီးလမ်းများသာသွားကြရတာနဲ့ရှောက်ကြသားများပင်မောဟိုက်ပင်မှမူပြေးကြပေမဲ့လေတုံနေရီကတော့အပြုံမပြတ်လိုက်လာနိုင်နေခရီးတထောင်နာကြတဲ့အခါနေမောင်ကအောအောဆောင်နေမိလိုက်တယ်။အခုလောက်ခီးချက်နေတော့တာတုံနေမမိုးလိုက်တုံနေရတစ်ချက်ပြုံးလိုက်ပြီး မမောပါဘူးဆရာရဲ့။တောင်မော်ခီးရွာကျမတို့လာနေကြခီးရွေပဲ။အဲ့လိုပြန်ပြောတယ်။အလေးချင်းရှိရင်ပဲထားပါဦး။ဒီလောက်ဆိုရင်တော့အမျိုးသမီးတယောက်အနေနဲ့မောတင်တလောက်တော့မောမှာပေါ့။အခုတော့နေမောင်ကနေအောင်ကြည့်ကြောင်းနှစ်ဖူးပေါ်မှာချွေးဆိုးရုံကလေးဆိုနေတဲ့တုံးနေမြန်နာကိုတစ်ချက်လှမ်းကြည့်ကပြောလိုက်တယ်။ဆရာကကျမတို့ကြည့်ပြီးအံ့ဩနေရတယ်ထင်တယ်။တခြားတော့မဟုတ်ပါဘူး။အခုလိုတောတောင်ခ
ကျမတို့နေမနောဒုက္ခရွာရဲ့အနီးတစ်ဝိုက်မှာကြောက်တောင်နေကြတဘာဝအတိုင်းစိတ်ထွက်နေကြောက်သွေးအများကြီးရနိုင်ပါလေ
จะมาเรื่องมันนี่ใจเรื่องเจ้าตัวอยู่มีต้องส่งใจที่สกัดใจเองก็เสียใจตัวเองสักการที่ไม่เกลียวสามีเกลียวอาตายเนี่ยตัวมีเล็กนะตามแม่ลุยเนี่ยมาดูเนี่ยทุจริตหนีไปเลยลูกเสียใจที่นี่นะอาคุมาเป็นพี่อาเชนตัวเองแต่ถ้าไม่รู้สิมาจะจะส่วนที่เด็ดตบว่าสีบ้าเหมือนพี่สิพารีมีอาชีพดีเลยกว่าไอ้ลูกมีอะไรดีสีบ้าดีเป็นมาวิ่งส่งมีอ๋อสีบ้าขาย แต่บ่าว่าพี่อยู่เลยต้องส่งจ้าวดีเมนูสิมาพี่พูดเรื่อยชี้หน้าไปแล้วกูจะมารู้ยามานี่เยลุยาตัวจะพาอาตากูไปดูมาไม่รู้จ้าวหูแต่พี่พี่อยู่ไม่รู้ยาเลยจะมารู้ประวัติจีนวายมาชีเจ้าต่างเนี่ยนี่แต่เป็นจีวีปอมาสกอลเอาจีพี่เอาจีมีอาชีพอะไรพี่เอลุยชีเอลุยาเอ๋ยพี่เอาหนุ่ยชีเอาตัวจ้าวอะไรพี่เอาเงินเอาชาวเด็กกันอยู่ตัวเลยกูเอาเจ็ดมาจ้าวอยู่ที่สามพี่ยามาเอง บรรลุญาติสาบอยู่เลยเว้ยโอ้พี่อาเป่าหนูเจ้าตัวตีนู่นแต่กูไม่ได้ปะตีนู่นที่สาวตายอาตายเอามาพี่สิบะเจ้าตัวพี่เอลูชี่อันนี้ปูเชนี่พี่จะชูปีบะเอลูอาจารย์เจเจนี่พี่บอกว่าขวักกูชาท้าเกียร์มาเนี่ยเราจะนี่ตัวจีเอ็กมาชาท้าเอ็กก็เดี๋ยวมาพี่บีชี่เนี่ยเอาด้วยอันนี้จะมารู้ว่าเอ็งนี่เนี่ยลูจีเนี่ยพี่อยู่ตัวรู้สิมาต้องอยู่ใจหรอปะถ้าเราติงเงี้ยสาวอยู่จะเอาเนี่ยนี่จะกูไปบ่ ลูกพี่พี่ตัวเองพี่พี่มีตาเนี่ยเสียสิเพยายามสู้เอาเมียนายเนี่ยสู้ให้ตาละก้าจะกูไปถ้าแท้เมื่อกี้ที่เอาเด็กโจรีตาเนี่ยมาตัวละเนี่ยตาเอ็ดตัวเองเนี่ยอันนี้ไม่ตัวเอาละจุยเอาไว้ตาพี่เมย์ตัวอาจจะมาอันนี้ไม่ปีไหนมาอู้ป้าจังเลยเว้ยไปลูกสองก้อนนี่มาชี้นี่เลยที่ก้าตรงนี้ก้าตัวไว้เอือกองปอมาเย็บแผลทารีปวารีมาเอายาวิธีจะกูทุบยาเลย เดี๋ยวมาอันนี้เอาอุจมิโกทุกทารีเอโยงเงียบเฉยถ้าพ่อพี่สิเลยเว้ยกำมือหน้าอุบาสยาเองฮิมวยนามาเชยอันนาวัดได้ยี่ไอนามาเชยเจ้าพี่บอกตัวนี้เดจิงลายเอาเด็กกำมือหน้าเบียอู้อยู่เบียวสาวหน้าบ้าที่สกัดใจเองก็เสียจิตุเรศก็กองจะเชนยี่พี่ลายเด็กเสียจิตุเรศสิเทมารอตุลีลาบุเกเรจุยแค่หน้าเสียส่งเจนจีเรมาพอพี่ทารีกำมือหน้าเนี่ยเป็นแต่เดจามีเอาตุลียามีเด็ก ขโมยเนี่ยก็เป็นพ่อพี่เอเยสโอมาก็จะนิยามจะนิยามกูช่วยเปล่าลิชิเลยตอนนี้เด็กเองคนนี้เด็กเองเซนี่เด็กเองฮิมวยน่ะน่าวัดได้ยี่ไอ้นี่พี่สี่ก็พูดได้ยังหนูพี่มวยอาพี่เด็กแค่ไหนมาท่านน่าต่างอันนี้สิตีลาตาเจ้าพี่บอกกูตายเอาลิชิเลยขโมยเนี่ยเองเป็นแต่เรามาสี่ผู้เป็นแต่เรื่องสิเลยเป็นนั่นเองเอเยสโอเมเน่ลิงยาขโมยเนี่ยสิเลยเอาจะเอาตาปากแข็งก็มวยบาร์เอง อันนี้อุกานนนุงกานนุอุลูชีเองอันนี้มาไม่เปลี่ยนเองขโมยเนี่ยก็ตมาที่ว่านักเอาเนี่ยมีดูชิกเองไม่สามารถทำยาเจ้าอยู่เองตัวบีเลนทาวากะปูมาตรีสามารถทำยามาไกวงจ้าเฮียเอาสิ่งนี้มีจ้าเงี้ยแม่สายลูกูอันนี้เป็นลิชีเองยี่เต็ดวารุอันนั้นมาไกวงจ้าบ้าโจรมีอะไรตัวนี้ลูกูแต่พี่จัดเดจ้าสิ่งเช่นเดจัดเดบัวมูสารุอันนั้นมาไกวงมีอันนี้ยารานี่อุยมาพี่จารีง ขโมยเนี่ยกูมาหาไปในยูทูบลูกาจริงเป็นคุยบีโอเปล่ากันนะมาอย่าเล่ากันแต่เลี้ยงกันเหรอทุลบีเองตีรีเดตต้องสู้ท้าปนาเทียร์เองตีสีคุณเนี่ยชื่อคุณเนี่ยชากันชื่อเจ้าเนี่ยสาวท้าวากะปีอันนี้เก่งบีลุยอาเซน่าปีมียาวนายเนี่ยต้องนี่สาวท้าเรียกยามากขโมยเนี่ยกูมาหาไปในเอโยทุท้าเรียกยาพี่เอง ที่ข้ามาเสียจิตุเรศมาโจดังยาปอมาเจียวเทตัวลานีบีเมเลอันนี้เดซงดีอันนี้มาตัวยารีตรงนี้เอพี่แมงกูตียารีไอ้หน้ามาหนีมาโนมาอโมบีเอที่อันนายูบีนาชีกูขี้จะบูเปลี่ยนจ้าเปลี่ยนเองที่ขยี้แล้วตัวจายามาตรงนาฬิกาชีมาแหลมยาโคสังตัวเก็บบีเมเลตัวมาอันนี้เลยจะเข้าถ้ามาชาวผู้ตัวผู้เกเรมาโฮทายเมเลเดซงดีเอากาแหลมยาปีนี้เดลูตรงเจแหลมยาโจแหลมยามาตัวยามาอักเคเคเมชี ตัวมาถ้ามากมูเนยูทุลีปาลาจินจังลงมาเปลี่ยวเด้แหลงกี้ได้เช่าลงมาโจทรีแซมยูโซเนยินสายจุยาปีเมเลตัวรู้ชียากูจังมาลาจ้าแต่ใจมารู้มีทายว่าวันยูจะเก่าเนยเป็นตัวจารีมีทายว่าวันมาอากาเวซาจิมาตลาอันนี้มีอะไรแต่ว่ามีพี่ดีตัวเนยดูเดลูพี่สีทรีแซมพี่สีลูปีลีเมชิเบก็ชีกไกเพก้าแต่พี่ลีชีเด อากูเลยตามมาวุ่นยาแท้อากาเอเอซานน่าสาแข็งจีมาเร็ววุ่นยูจีมามีจีเรมาเมลีชีเร็ไปเนตีเมียกูจูปอบีซาตาวนีเจมพี่เด
เนี่ยเป็นเนื้อลูกมีปีทารีเป็นเนื้อเป็นจำนวนมาแต่จะเอาเป็นมีลูกเป็นสีมาอดีตที่เรามีไปมีจีเอามาชีเร่เป็นสีอันยามาอดีตที่เรามีไปเอเจนเดบินเมรินเล่มีเอามาเมวารินที่เมเร่เอเจมามีจีเนี่ยป้อบีโอกว่าเอลาบีเนี่ยมีทัวร์ลายที่ก็อดีตเนี่ยสารีลูกมีวงว่าวงมีวตัวเอซาชีเอตระวามีกายาวลาบีดูโพซาตาวลีชีเร่ลูกมีอารมณ์ใจมาตาซาลีชีเร่ อากูเล่มีอ่างเป็นเนื้อที่ตะลงกูทูโพซาตาวนี่เร่มีทายว่าวงจีมาตัวรู้มีเนื้อก็อันน่าเอื้อเฉลือที่มียูซาตัวเฮเน่เป็นเจ้าจีกูเพียบีแมนพีไลเด้ที่ก็อาลงยาแดงอ่ะจีเนียวเก่งเก่งจีไลเด้ในมังงาโร่ไอ้เจ้าชี้เช่นเอตอมยูไนมูตระกูเซนเตียนไลเด้มีทายว่าวงจีก็เป็นเนื้อที่มียูซาตาวนี่อ่ะโจทย์ตาเจจีทายไลเด้ แม่พี่เนี่ยเจ้าเป็นเจ้าจีมาตัวนี้เอสเวียมีอากูอาจารย์ตาเลมีอะไรเลดเอชุนจีมีอาชีเร่และเนปกาเล่แต่ยังพี่นี่เองไอ้หน้ามาแม่พี่แตงปีก้าลูกโอชิอากูพี่ลายที่จีนี่ที่ชีสุมาเย็นเนี่ยต้องเนรีมาเอ็นดรีแต่เช้ามาแม่พี่นี่ยามาเย็นเนี่ยเองต้องนี่เบ๊ะในมังงะแต่ที่เป็นว่าวงชิอากูตอนนี้ถูกใจลายเด้ทวีเมย์ต้องเนรีก้าแล้วว่ามันเลวชาดีเบ้ว่าวงจีไม่เล่นมาแกงยาวลาโรมา ปวารีมากับโมเนยุคลีกูทุกกาและเนวิยันไลเดย์ที่ก้าเอเชนเนปีลาเรวัววันจีมาจะส่งเดียวก้าเชียงเป้กูสาวจนได้ตุพิกาแต่ตัวเองนอกจากเจงวิยันไลเดย์ก้ามีมีอะไรจะส่งเดียวก้าวัววันจีกูเปลี่ยนแต่งสวยใหญ่ไปไล่ตุลุชิก้านักกูยันตัวเองตอนนี้ก้านอกจากจะเจงวิยันไลเดย์ก้ามีทางวัววันจีมามาแค่ไม่ยันไหนเอาหน้าเจงตัวเฮเน่สู้ว่าโอ้เหก้าจอดเรื่องกูวิ่งไปตัวเรง ที่เขามาในมานูจะรีมาแต่เพียงชาในจัตุรุตรงนี้เรียกสังกุลมีอาสาเอาใจถ้าจะมิงลีอาจะเรียกตรงนี้มาที่เขาเทตัวลานี้บีมีแอนนี่ไม่พิจารณาอู้บังเอางามแม่เจ้าจ่ายอากูตีเจน่าจะคุยรถที่ยาวีน่าจะเชื่อใจมาโรยเสียจิตุเรียกสักกับพี่รานี้ตรงนี้ก็อันหาอุชาลาเลยปามยาตีเจน่าเลยใช่จะชาร้องมาหัวเบาเกวี้มิงลีรุนี้เนี่ยเนี่ย จะจีนปลุกมียาวอะไรเช่นปลุกมียาวลาดเลสุลาที่เจนาวาที่อาพี่นายรีอาพูดถึงบีทายพี่นายว่าใจจะขาดเองเชื่อเพียงหนึ่งความสุขพี่นายพี่เด็กกูว่าวิญญาณยาวลาวาตาพี่อากูโยกูว่าวิญญาณเวล่ะมาหัวเบาลูซิบะเมื่อกี้เดียวนี่ที่เราวิญญาณเกี่ยวมีอะไรอยากไปรู้นี่เนี่ยมีอะไรกันอะไรอาพูดถึงบีทายมีโจชงเนี่ย อาตอมพี่เบียร์ยาวนาเกล้าวะโอ้ที่พี่นายมโนตุกายออกมาชี้นี่ที่เบวูเสียจิตุเรศก็ยิ่งอยู่ไรเดียก้าอู้เป็นงงงาเสวยสารีมุยานีชดูมโนตุกายออกเจ้าเดียก้ามีจอชงเนี่ยพี่น้องมียาออกจ้าเองก็ไม่ใช่เอลูกเบียร์ไรเดียป้าเจ้าเนี่ยเบียร์จันนรุจะดูอ่ะมีเรื่องขี้ตัวนี้จ้ามูละที่พี่น้องมียาทารุกูตัวจีเนี่ยเลือดกูตัวลุยาละบ่ เอลูยีมัวมัวเปลี่ยวไหลเบียนออกมาซ้อซ้อมีทางว่าวันจีเป็นเนตีมาดูพอทารีเนี่ยเอาตัวจีเอ็กซ์มีวัวมาเปลี่ยนเจนี่เลยเป็นเนตีอภัยสามยาเบียนมีเจนจีตะคุลูตัวยาบีที่มีเจนจีเอจูมามีเอาเป็นสีมาตีนี่เลยเป็นเนตีเมตชูตัวยานี่คุยอยู่เบียวแหวนเบียวซาเต้าจารี แล้วก็ยี่เดียวเจ้าเดียก็นิมังก์ตัวนี้รู้ไม่ได้อากูจันนรุเป็นยังยาวตัวจ้ามาเลยโมเสสเชนสุริยอดยาวตัวจ้ามาบ้าเพราะมีอาเอี่ยวมาเจ้าหนีบีโมเสสเชนยาวสัวเป็นยังมาเลยคิดดูวิธีละมาวิโรบาสัยฮิมุนาตัวเองมียาวแค่เมียนามาเป็นลูกดาวสุริยดาวชิบาเอี่ยวตัวเองดาวจีนามาบ้าตัวนี้รีบย้อนหนีไม่รีจ้าอย่างนี้จ้อยอาเซ็งเดียวหลอดลุย หัวหอยที่ทับไว้เจ้าเสียก้าวหน้าที่เอาไหมปลุกหามอยู่เลยที่ว่าล่ะแค่มาตียามอยู่ในจีบามีที่จะกระจายกันในบ้านสิเดียมาอาจจะเสียพี่มีตัวไปไม่เลยอาจจะเจ้าหนูทำไม่มีพี่ดองน้าอควินตารามาเสียจิตุเรศกูมีจีรอมีลุสิกูทารีเอลูเนี่ยคือใจใจนี่เลยไปเชิญเรามาต้องกูจะคู่พ่อยาวตัวเอง ที่ต้องกุมปมมาแล้วจีจีตัวรู้เอี่ยวตัวยามีพลูมีนาตองชิอากูและมีอะไรพลูมีนาตองมาอันเอาไปมาชิบีเอาไว้มาแล้วจีเอ็กซ์พลูมีนาเนี่ยแสดงจุราจาพลูมีนาตองรู้อะไรกูขอจับไปไม่เลยมูลาอามีเฮาชิเร่มูลาอามีมาตีลายขาดจังแทนสูบีอพยพเด็กแต่เมื่อจีสูสิงห์ที่จังจีมาช่วยเป็นเสอหมู่แทนยา
สูงวิ่งหนีทายาเอเยพิเคราเน่ช่วยจงหยวนลูกเขาเกจารีช่วยจงหยวนเนี่ยมันมีมวยมาชีเอตังกูตีลายะขัดตังลูตอเลก้าพระเมียตังลูเลก้าอามีนามิโอชีเร่ชีข้าก้าดีตังเน่มันว่าลาตังกูเปลือยแค่ตัวสองสาวจารีตรูมะเงาตังพิโอเงาตังมีเงาตังจีเงาตังลงอาซาชีเปลือยเลี้ยวเน่ตัวเปลือยอปาวนุมะตังตะตังเน่ตะตังกูลูนีทายลี่เยชีเร่ ที่ตอนนี้แต่เดินเล่ามาพี่อาบุญทองสุบีมีชีวิตตั้งแต่ลงชีวิตเองที่พี่อาบุญตอนนี้จะเสด็จมาตีลากีรีลูกมีชีวิตตั้งเงี้ยลีลงก้าวิญญาณทารีท่าบีหน่วยงานเป็นยาหน่วยช่วยสิบีนาก้าหน่วยมีชีวิตตั้งแต่ลงชีวิตเชื่อกับลูกตั้งลูกเข้าใจกูมารอปลุกยันนาตั้งลูกเข้าใจตอนที่มาชีเก็บบุหรี่ยามาเลยเชื่อกับก้าช่วยจงหูเข้าเกียร์มาอากูเจม้า แกมาตียามอยู่ในมียาตานีราจาโมเสสเชียงยวนลู่มีดึงเงยเจียงเพียดเองตองกูบอกมาคือจะทำหน้าจับีน่าเฉียงชีก้าที่เสจ้าญาในวิ่งแกนี่เจียงเราหมาโมเสสเชียงยวนกูเข้าตัวเองยามาชินีบอกมียาสวัสดีก้าที่ชีเกจิงญาเอ็งเข้ามียาสวัสดีเองที่เป็นจริงเงียมียาก้าที่ว่าลงอมูทารีจะมาลู่ไล่ชาเนี่ยเพรียมียาหรอที่ว่ามาชินีบาร์เองเพรียมียาอยู่ไล่ลู่หรอแต่เฉียงเนี่ยชีโอบมียาวตุบลู่เพียดตัวเลย จะมาที่นอที่ว่าลู่เรียเพนซาจิงแค่ไหนลู่ที่นี่พาไปพี่ๆตุลุยเนี่ยไม่ซีเรียวชาวลาวิโซจะมาหรืออาลงแต่ที่วารีอาชีจับบุหรี่ลู่บ่าวีอากูลู่แต่ที่พี่อาจีซูจะมาเองเลยพระลูกก็ตารีไปพี่ๆพิวซาแต่เดลเลซาแต่เดปีน่าชินีไปพี่ๆเจ้าเสียงลู่บ่าวที่ไม่ซาลูกก็ตารีอาเจ้าจู่มันเอาเชนไหนมาจะคู่รู้สิเองอากูเจียสับโยเจ้าเปียวเรียจะก็อาลู่น่าท้องยาวะ สิ่งที่ว่าใช่ในมนุษย์ธรรมก็อาจจะทำให้เราเกิดสิ่งที่เราไม่รู้ตีที่จะจำมาจากทายาทอาจจะทำให้เรามากล้าลุ่มมีมีพิจารณ์ในมนุษย์เปล่าก็อาจจะเนื้อท่าเห็นออกมาใช่ชัวร์แล้วอาจจะเวลาอย่าไปทำมาจนจุดเองเป้าว่าอยากได้ค่ะอย่าไปอ่ะอาจจะงูจีนี่แลนจีไลท์ตัวอย่างตัวเองใช่ไหมในวิญญาณเชิงพิจารณ์ก็จะทำที่เป็นตัวอย่างก็องค์ธรรมจะอามาวิมีพงศ์สาวผิวหนี ตาบีเนี่ยเอาไปจริงไม่เอาดีเกี่ยมาแต่ย้อนลงทุกจ้าจ้าเนี่ยเดลี่เฉยเอเจนจ้ารู้อาตามีเมย์เอี่ยงสูสูเนี่ยไม่มาจีเดียวเอเนี่ยมาช่วยอะไรไม่นิ่มเอาไว้กูยาวเด็กค่ะนิ่มเอาหนูกูเอเก็ตเตอร์ลูจีไลจิงจันรู้ว่าขี้ตัวเอเดียบ้าเอเจนเล่ไม่ใช่หรอที่ย้อนมาเด็กกูจะไม่ยอมลาลูบ้านิ่มเอางาเปลี่ยวไลจิงจีสก้าจ้าเอกะอาพ่อยมีนาบอมาจีเนี่ยเดียวเปลี่ยนยี่เด็กกูพี่ตัวรักกูแต่ที่เปลี่ยวไลไม
แต่จ้าเอเดียวไล่เป็นยามาเล่มแข่งจ้าบ่าวบ้าจังเลยบ่แต่จ้าเราไม่เข้าบ่าวเอเยตลีนัดตลีจังมาทับพี่เป็นมามีเด็กคนนั้นเลยแต่สิเหล่านั้นยังมีบ่าที่อันนี้เสียตัวเองอยู่อาสุนามาเนี่ยมีจีตเป็นสิ่งเอเดียเนี่ยมีจีเอามาเสียแต่สองเลยสิ่งเอเนี่ยแต่จ้าเจ้าไล่เอเดียเด็กคู่ที่อยู่อาลูบีทาร์บ่าเต้าเสียยิ้วสิ่งเลยสิ่งเอ็งมาตัวเดียวจ้าบ่ เอ้ลูกแม่เนี่ยตัวมีอาบอ๋อจะเช็บอยู่ไรยาเมื่อก่อนซัวจะก้าวมีนานี่แต่เดินดูแลเองเอ้ลูกบอกว่าอพาร์จิกาเอ้เนี่ยกูเพียงเลวินตัวเองเอเจียเลยเนี่ยไรยาอามาอีมีอาการจะพีพีเนี่ยมีอาลาบีพลูโลจังเลยใช่ที่เนี่ยอับปุโรจะจานี่อาชาบุเล่เชิมชิโอตัวเบี้ยเนี่ยมาไว้ตัวเดียวจ้าบ่เอ้ลูกบอกว่าอยู่อะไรเอ็ดดังชาวลาเร่ชาวเรนจะชาวลงไปเอ้ามามีมาทุนทารานี่มาเมลี่ยนชีเอง ทายไม่ดีอามาเนี่ยมาลู่เอเดียมยังลงมีอันนี้ชาวมียาวจีนี่อากูรอเสียเทียมาลู่ลู่ที่เนี่ยมีเลยแต่พี่พี่เนี่ยชาวลาจ้าอย่าชาวเรนโซเนก้าองซานี่เนี่ยมียาวจีตเป็นเนี่ยเสียแต่สองกูแลมียาลานี่ที่เนี่ยอากูตัวจ้าเลยมียาวอากูยาวเดียก้าเจ็บยันเนี่ยมีเดลเนี่ยแต่ตั้งเยี่ยสาวทารีเชื่อสิ่งที่สิงห์ว่าจุยารีเชื่อเอาจีมาเต็งเคียเราไม่รู้สภาพเป็นปกคลิมะใจผิวทารีเลย ต่อยู่มาเลยต่อยเช่นสบวยเปลี่ยนเส้นทาราจ้าไอ้แทนต้องว่าเนี่ยมาแทนอะไรทุ่มยาวชาปีนาชีต่อผู้เปลี่ยนเส้นนี่เลยก็เสียจิตุเรศกับแรงใจเฮ้เฮ้ที่มาเชื่อบุรีปานอะไรกูมาปานเลยยิ้มไปต่อจากกูปะพี่รู้เลยใช่กูมาอยากกับสามุอาซาอาต่อเนี่ยทันสิ่งที่ยามไม่วุ่นวายใช่ถ้าจังกูมาปานเลยอาซาต่อกูไปซาจ้าต่อจ้าเอ๋ลูกพี่วันนี้กันแล้วเนี่ยมา ว่าอยู่แต่ทารีต่อยกว่ากูเปลี่ยนชาทลายปีนี่มาบีเนี่ยยิบมายิ่งกูก็ต่อจ้าเลยยามมีจีมาเอ๋อว่าตาเก่าหน่าเลย
ตัวเองตัวเองก็ยามีอพยพมาพี่ล้อเลือดชาติมีเอาใจพี่มาอพยพมาคงชาติมีเอากูบ้าแต่เสียใจพี่ไม่เลยอาการเที่ยงกูรอไม่มีเอาฟ้าแต่หนีไปเลยที่ยามีมามาหนีไปมีอาสาชีนี่ใจเพราะเลิกกับตาลีพี่มาบอกว่ามิงลีมาปาลายขโมยเนื้ออยู่กูจ้าลูทว่าพี่ใจแต่หนีพี่มาบอกเสียใจก็ไม่เจ้าใจ เสียมาชินีบอมยาสักเลยก็ดีชินีก็เห็นเนี่ยเขาเนี่ยลาบีพี่ไปเมลัยยาดูยาตามยาก็ยูพี่มูแมนท่าเห็นเนี่ยแต่ชินแต่ยาก็นี่จริงสบายชีเร่ที่ยาปุโรที่เสียบอมมาไว้เดี๋ยวจะรับบ่มันนี่โนมาไว้เพื่อมียาจังสงสัยจียามาไว้ที่ว่าลุยอาจะโนรู้ยาวหลังเราตีบีตบหัวเจ้าบอมยาเอาใจแต่เมื่อที่กันนี้เนี่ยจะดูจะดีที่เสียบอมมาเดี๋ยวมาเราตบหัวเจ้าหนีบอมยาเลยไปรู้เจ้าเรื่องใจ อากูรอพี่อยู่ไม่ตียาดิวไม่จ้างเงินเราตียามาบ้าเอ๋ยลูกพี่สุก้าเสียบอดับบุลีกาหนีกูดูแกตัวเองค่ะอพอดับบุลีกาสุลูตีได้ไม่ใช่ไหมเจ้าดงจิมยากูปงทารินเสียจีตุเรศก้าชินีมูชาทารินเจ้าดงจิมยาอุจิบีน้ำมาลุมยากูอธิบีไลจิงอ้าวที่เจ้าดงหมดนี่ไม่ได้จานิแต่จานิอาเสียแต่จ่าย เต้าหนี้กูรอหนีมองาอพยพยาวแล้วกูสวยตียาเร่เสียบอยาวเด็กก็เสียจีตุเรศก้าเขาเองเป็นมานียาอยู่บีเจริญยาก้าติดต่อตุลุนียาอยู่จารีเอเจงาเล่ที่พี่พี่เนี่ยยาวบ้าเอเจงยาวลาบีพิจารจาอามาอิมยาก้าพงเรนลาเร่ยาวมินจิก้าอุโมทาราจาเสียบอยจะไหวมาปูบีออกมาหนีเตียวชีเร่หนีมองาอดีตอยู่สองลาเร่ยีเนสีมีเองเดลงกูมีตรงาเสียแต่มาเฉยเฉยทลายเร่มียาวเจ้าปวินยิงอุมยาเร่ ที่ข้ามาเสียบอมาเขาตะเพื่อต้องอยู่บูชาทารีเจ้าต้องจะชูกูบาดจุยมีอะไรนี่มามาสู้สู้เสียเอามาชาทารีเจ้าต้องจีมีอากูสิเทมาไม่ติงอะไรจ้าแล้วนี่เดี๋ยวมีอยู่บีตัวจีจารีต้องในวิกาเลตุนเอามาหลายหลายเสียเอาเสียมีมีเอาเนื้อทุจริตมาที่เจ้าต้องมีมาตามให้เจ้าต้องมีมาเข้าไปเอโยตะคุมาจูเป็นเนี่ยไปสามยาพิจารกูจุยารอเลยปาจิวเลยจ้าเจ้าอยู่จีเดียวจูเป็นเนี่ยไปสามไป ชีจูเลจูขณะกูจูเปรีตาชีเขาหนูไม่จุยเอาปงเทนจียาในยุลาไปลุยยุลาไม่ติดเอ๋ยลูกพี่สุก้าเสียพอเปลี่ยนแต่เคียงที่ข้ามาเปลี่ยนนี่เองอู่กองเปียกูจุยอะไรชาทายเจ้าตรงยาเรามาอู่กองเปียกตะลงไปตายไม่เจมีบอกกูยันน้ำเอาชาทายเจ้าอเมริกาสุก้ามาจุยไหนในมองาลู่อู่กองเนี่ยปงแต่ได้จุยเจ้าตรงจะตรงกูสวยแหลนไรเด้ฮะเป็นยังไงจ้าวเสียไปละ เจ้าโดมาตามแม่เจ้าโดมาเข้าไปไปลูกของพี่จีพี่เด้ยเยลูนะคะภาษาอสุยตัวสาวรู้มาทุลูกท้าบงเลยยามยาวลาราจ้าเจ้าแม่เพื่อตัวมิวพี่เด้ยเยลูมาจะพาตาชีบีเจนจะพาก้าเผาอยู่ท่าแห่งนี้เข้าไปจีพี่นี่เด้ยเจนจะพามาเลยเอ็ดเวมาเยลูชีแห่งจูบีเมลีไปท่าร้านนี้เอ็ดเวงูมามีอาเอเมโนเสียบอมาวิ่งเอาเจ้ากูตัวมีอาเข้าอุโบชาปีท่าเรเจ้าโดมาเจ้าไปลูกของพี่มีสิจะพาเลจีพี่เด้ย ยี่มองาสิเทมาไม่ติงอะไรจ้าเจ้าไปลูกของพี่จีกูแล้วนี่จะมียาวเนื้อทูบีอดีตจ้าจีเอก้าอสเวเนตัวมียามาตุยเช้าเนื้อตุยมียาวตุยอาเปียเน่ปารีมียาจีเนียเล่มาดูมาเอ๋ที่เจ้าดัวเจ้าไปลูกของพี่จีเสียที่จะเทมาตุยบาดุยอะไรตุเล่แต่เวลาเองค่ะลูเน่แต่เดี๋ยวอยู่เพนซ่าเองสามาบ่ตุต้องมาพิจารณ์ดีใจหน้าท่าไรจ้าเอ๋ลูกพี่วันนี้ที่เจ้าดงจีกูหูวิสุทธาไรจ้าเอง ที่นากาโร่ชินีทุกๆจ้าจ้ามาดูยามูลินโอมาอัตแทนตามากลาที่เอากาเปียวเองยารัวเสียบัวเสียมิโอปอปาตัวนิโอไม่แม้แต่ในนี้จะกล่าวลายเปียวจีนิโอดูยาเองมิโอปาวามันลบุล่ะปาวามันลบุเมื่อลงพิพิวเนี่ยใส่จีนิโอเนี่ยเจ้าลูกเปลี่ยนแทบยี่แก่ทีก้าเสียจีตุเรศกาเปียวเองแกมาดียามิโอเนียร์ยารอหารู้ชินีสังจีนิจ้าบุญยาเองแต่เชิงเชิงมารอตุลูเปก้าส่วนสับยาเลยไหม เอ๋ลูกพี่นี่จ้าจีไม่แน่ไปเชิงลุนานี่ลู่แต่ตุแต่มีอาจารานี่เล่นจีไรเด็กก็ลู่แต่สุลานี่อากูเลี้ยมีอะไรชีโซมามีมาเดียวกับกระโดดเวกูเข้ามาอยู่ลาบีน้ำมาลู่ลี่อากาวักแก่ปอมาลู่ที่เอลังจะลองแทงอยู่ลาเร่น้ำมาเล่ลู่ลี่ง่ายอากาไล่ลาเร่ตัวก็เสียอันนี้มาลาจ้าบีตัวเร่กูเว้นตัวจ้าเร่เอเดนจ้าเร่ก็มีจูแต่มีผู้แต่มีอาจารย์บีเอ็นเอาอาตุปาปูเร่ตัวมีเปลี่ยนทัวร์ลากาชัวปะกูเปลี่ยนตัวเร่ เสียเนี่ยมวยลายเนี่ยมาตกแต่งสีแห่งตัวเองมันเนี่ยเสียนายแค่เชียงยาวเด็กก็ย้อนมาลู่จะจูเสียสีเอาลานี่จ้าเพียงเนี่ยตัวมาแต่ยุ่ยจีลาบีเพียดเองมีมาจีต้องเลี้ยวเพียบี
ปีนี้เอ็งยิ่งลงจีมีอากูเวสินลาจารีทุกข์ก็แข่งท้องมีอากูอดีตยุ่งลาจับปีเสียบอยาดอกอากูจารีเสียบอมาคือว่าเอเดียวเนี่ยลุทรินจานี่ทำไมเห็นลาบุบีอาวะอ๋ออาณาจักรยาที่ลุเล่ไปหุบบ้านเลยเอเดียวเองยากันเนี่ยเอวิจิยามาบ่อาณาจับบ้านี่ซาตาซาวะอุกอบกันเนี่ยน้องมาลายบ้านเองเอลูเบียวสุกับยันตัวเอง ที่รู้เลยเอาเข้าตาไว้เอลูดูการนิมมองาตัวทากันเลยทำไมเนี่ยเหี้ยอุ้มยากุลแรงจีไรเดย์ตัวอยู่ลายเดย์ทำไมเหี้ยมามาอากูมามีบุบออกมาชาลาตัวปูปูนุ่นมุ้งมุ้ยจางจางเนี่ยชินีเดย์ฮัวก้าตาอันนี้สบิเมเล่เชฟยูอยู่ลายเดย์เหี้ยมามาสาเก้าตาเปลี่ยนมาพิจารีเจ้าตาเห็นเอเมตาเห็นหนูมาสียากระวิเวสาอารุกุอันนายนายเนี่ยเชฟยูทาราจับมุ้ยจางนี่เดย์ ทับยิงจะปองจอนเนี่ยยิ่งด่าจอรู้มาเลยอาศัยจะเว้นเว้นเนี่ยซาจินจะเว้นชีลาเลยในมองอ่ะทำไมเหี้ยอุ้มยากูไล่แหลมพื้นจีนี่สิมุ่ยเนี่ยมียากาเสียสองตะกุลบียนันนี่เลยแต่ชาวตุ้งยาแท้อาแทนธรรมกลาเนี่ยมาซาจินต้องจีนสิกูมาทีนั่นให้เนี่ยทำไมอุ้มยาชีอาเปกูมาเจ้าขนาดแรงจีนี่เลยที่ใกล้มาตรงนาฬิกาในมองอันนี้กูลายบีเหี้ยอุ้มทำไมอุ้มยาเอาจีบีเมียนอาจจะเจ็บยาตัวเองปาพี่รู้เลยตรงนี้ ตัวโจมาเลยว่าดูยาได้ไหมที่บัวมาเราที่เราโจมเนี่ยบัวมีอยู่ในนี้จ้าเลยน้าบัวมาสุ่ยเนาะเงี้ยอู้อ่ะจะไหนจ้ารู้ไหมเพื่อนเอ๋ลุยยี่ยูเปียวสุดเลยถ้าเจ้าเนี่ยตัวนี้ตัวนี้ก็บ้ามาเปลี่ยนเปลี่ยวไปตัวมาอู้กังบัวมาขโมยเนี่ยยกลีกูยี่เนี่ยสิงาที่ขโมยเนี่ยยี่เนี่ยทำไมอู้ยี่อู้มีอ่ะเปล่าเปลี่ยนชาลายเด้เอ๋ลุเปลี่ยนปีอันเนี่ยอพยพมีอ่ะเปลี่ยนเอาชาลายเด้ อพยพมีเอาไล่จานี้สู้ๆทวนี้มุ่งเนี่ยมีเปล่าตัวไปอันนั้นสู้จะช่วยอะไรเสียทำไมวันนี้เราพูดจีไรบ้างเอ๋ลูกพี่ว่านี่นิมมองอพยพมีเปลี่ยนไปไล่เด้ที่ก้าสู้ๆมุ่งเนี่ยมีอาซาเส้นชิ้นชิ้นปุ๊บเอ๋เนี่ยมีเปล่าตัวลาบีมีเงินอะไรเปล่าตัวเองสู้ๆมีอะไรทำไมมีมาเล่าก่อนมีกูเปล่าตัวจีพีจะตาเห็นมาเลยตีเข้ามีเอาเช่าตาจีพีเด้จะตาจอมมาเลยปุ่นนี่เอตาจะช่วยกูพัฒนาทุกตาจีพีเด้ ที่มีเงินหมุนเวียนเนี่ยค่ะสู้ๆอาตาเงี้ยเงี้ยพี่เนี่ยกลานี่เอาไปมีน่าชงเมตตากาจะเอาจอบพี่ตาจ่ายเก๋ๆตัวรู้ลาบุบีเอซาเต้าดูที่ได้ไม่ท้าไล่จ้าวอพอโอบีที่ได้ตัดเปลี่ยนไปไล่จ้าวตัวรู้ปูรามาสามเดือนเอาแต่ปูมาไม่เข้าเบาเสียจีตัวเรียกสากับโยรานี่นี่มองาอุ้มยาโอพงเปลี่ยนโอบีเสียทำมาชาทาไล่เดย์ ที่ได้ส่วนเต้าอยู่ว่าเลยปู่แม่เขาไม่มาถึงอู้เป็นงานงานเยอะก็เต้าอยู่มาเยี่ยดกว่าใครอยู่ลาบีเจียค่ะจีรีเนี่ยยิ้มมาหัวโตเบ้ตัวยังลงนี่เองนี่เลยเอ็งน้ำมารอมีมีรูมาปาลาเลยซาเต้ามีอากูตาสิจ่าเลจ่าซาเต้าจ่าเลยปีนี้นิมมานเนี่ยต้องเนื้อเยื่อเนื้อดูกะโมเสสเชียวอัดจุนเตช่าไล่แรงจีชูจ่าเลยชัวร์แรงเตช่ามารอตัวละลูกชายเนี่ยลูกแม่เนี่ยชัวร์แรงมาปอมาสอสกันนี่เลยคลีมีอากูบาลแรงมีอะไร คลีมยาโยลูจิมยาบาตุรุนิยาลานิรากุเลมิจารานีเจ้าเล่นเดจ่าเอเนอุมิปีจารีลูจิมยากาขัดตัวตัวจ่าตุลูคลีมยากาโรมะกังสัวมยากุมีลายยาเรปมาโอหิงมุยจุยกาทวีปีจ่าจิมพีเดปลุเล่ตุนเนรีจันนารุเลมิโยเนเจ้าเล่นเดจ่าทวีปีจ่าวะจมารุนิยากุเจ้าลูพีมาบ่เอลูเบียวยิงชาวลาจ่ายาจันนิยาเยาเดกาเมเนปายจิงาทมิหิมยาลาปูเรมิมาจิมยาเทมาเตียวกาเอเนมาทวีปีเมริง มันก็จะดูลาบุเรทมิเฮนีสาลูกองยีลาจันนารุมาสาตาดีส่งเนปาลาจารุทำยารุลาบุเรทมิเฮนิวมันสาพี่เบาเบียเสียบอกมาที่ได้ไม่ท้าบาลเองเอลูเปลี่ยนเปลี่ยวลายเด็กก็มีน่าจะเจ็บยาตัวบีเอเนวูเปลี่ยนเวนตัวเราเองเราจะเนียเจ้าเปลี่ยนเราเลยเราจะเอากับเอเนมาทลาบีมีเปลี่ยนเองนิมองาเยคิงาอาจารย์เปลี่ยนเปลี่ยวลายเด็กก็มีน่าจะมาตามยานีสิ่งนั้นนี่มันจะเนื้อรีบเองเอลูยี่ยูเปลี่ยวสุก้าเอเนเปลี่ยนเวนตัวเปลี่ยนเอง
time di yama we niare. Pelu jangan. Mepiau. Ngaruh aku itu ada di bawah. Saya bawa mata ni jari. Beru ayau dale. Meninya. Tapi saya bawa mata ni ada bijai bano. Ni mangga kau ni piari. Luye ni nama miasa an auto hansi. Ya, bapa mepi jauh lai. Bapa mepi bawa gua. Bapa lulu. Oh, bapa mepi bawa. Cina taro me. Elu biaga ye teh tare pungu sebi. Ni ama tradara ni ni mangga. Nau malam biar lagi, mingaru si lagi, siapa lagi dah mai? Enau jasung tua bi pita jang, lalai ada nau gupian le lagi. Cenaru lama yau le rojau jawi, aku di peramia yu tua luyo, peramia uba asal nama tu ada. Pipi bos ya ye, cemaru peramia dia rojau ni ada jawari, luwe deh ni asuro, di luwe de pipi songsen jama po, di masih ada jano, mea yau juza amawi. Tama ku bihari tangwin cima bo. Siaru ni malu muriya kedidi sazua. Ludeyau ye tamu pietalu tangwin sura ale ludeyau ye sen sana ni iye cima hula. Kiusa ama bo. Tada di kaisari bi siar cemaru ni yau like mala. Yuagan pekore suino like bu wimli bau. Peko bale siar ye. Apu ale siaru tuji ni adi tashi bale. Tilo suino like bami. Elu biasa juga sihir siapa pun ajar ini, nyata yang dekat diwalo, tapi ema mimetu me mau melihat sih. Turu pawai cimarod ni mau tuan hari ini si mimi ingliza pawai cingu dan timi nani. Meninya aro jauzan nyamu, aci ini timetu lagi. Agu dudia ni nyaya lagi so, peninnya mesu cekukur tu cawam me. Alo tadi wajan ni dah, ni jauh. Si cawas ya. Ni mau ni ubah gunu ni ama sekap pawai sah ni caya. Aci ni macam mana? Ubang awak ngah, mana mau? Minta ye ini, ibu yo, ngah pergi sini sahmi me. Elu bawa ni mau le, momo papa ni mungkin ibu tuari. Nyalah bayi cewa deka nari ma, susu awa odan deca jabi lenu lari. Papi dale. Di cima, atang tama keladi ama, cawle deca ni saya boh pi de lari. Mudu deh soi tuari, mudu deh wis soi tuari. Elu cawle lenu bawa ni, pemah soi ale. Cenaru ni aw, pai nalu jauzan lah tuabi, apa apa tuani yo, peluhi dekau cakap labi yo, mudu saya kau tuari, kejawa. Elu bawa ni ni mau nuda dua ma, mili ni leni dia mimi aku yubi, tini aku tuaji eka, mili bawa macam ni de, tui kau mimi aku tu mili abi, teja bama mudu yaro, ni dewai lai saji yole, tui mimi bawa ma sumpi ni tui kau mimi ta tui yari, mudu langgu ro mudu jaro. Tajau saya bopian labi, tengah lalu tan sah jabi meli, nauter bama cini maturo, nauter ni menhalin ni kama, ani bawen jengu lain sabu cini ka, condor tu kuasa nama tiri sah ni de, mudu alangu tu yari, alama makoh ni tapi bi, tu ikut mihaga alani ma anto ni de, ni munga alangu suelan cila de ka, lebih tu waima atam ya mesyu be, lejau yum ya be, poni babi, tu mihaga dia bama si tu ni jempi de. Lejau kai pau tarabe, perlu terawam juga matiu. Terawam apa usia? Jono mila yari, cawu netuye perlu dekang. Budu suai kau tabio, tarai dah. Ni mau nu ma mimi ru ne kiri tabo dia, aku lu pisu mui ne jono ne. Nyasa si mekau pipi mele mete taro. Tajau alau di ni atuai ma mimi ulai jari. Ngatadi biye jaya, aku lu pia si mekau siapa? Papi pipi di ni atuai ma mekau suai si ni aro amme. Nau ya di mana aku lu pih mui macam, teri tahami. Cenaru pelu selalu yang kau melihat ayi. Di sini apa mah, di sini ya ni biar, seni naja ayi. Biar mah jual yang wujud ayi. Kau mah esai ayi. Elu biar suka sini apa mah, dengan saya ajarai. Ni mungga aja ya lani, alu ini hendaknya sangat bukio jalai de. Siaji tu rezani ubang kau nuga, pedi mesej jarobe le ini jari. Nyalah bayar lari ka, ni mungga pawing cincin ni gu lila cincin de. Time ini takau yang cengal deh tiro, matu jadi. Takau yang corai ka tu nek melam agama ini ya tu neri ka tu coba ku tu kelaga adan tu nek kolai deh. Siapa? Balai tu neri. Oh macam bau. Elu bawa ni tu mat nyumbia bagu sange jilai deh. Tu mat nyumbia ni ama tecamah. Saya dan ama cahdari. Cao belu kau biji tu kupi deh. Ni mau lanjut jilai deh cima. Cao belu kau biji mam ni lom puinari. Tepaga hau pergi pinipi, jangan tepaga ni awam ya tuan ini.
อาหมอเนี่ยมาจีนยิ้มยาลงนี่นี่เย่เย่จีนเนี่ยแรงจีนนี่ตลุ่ยสิเร่ดาบยิ้มเป็นสาวเก่าเลยเป็นลาบีอดีตมาสวยเนี่ยตัวมียาคู่อดีตตามยิ้มลายยัยที่เจ้ามาเมียต่างกันที่เพียกแค่ลาบีเมียต่างแค่ลายใจเลยมีจีเกิดมียาหนีเย่อดีงาเมียล้วงอีกูเลียมียาเร่ในมามาอดีตจงชี้เก็บบุบีเพียดานี่เจ้าอยู่ที่เลี้ยมุติไม่ใช่ที่เป็นเมล์เจ้าเป็นมายาวเนี่ยต้องนาฬิกาเจ้าอยู่เนี่ยสิเร่ในมายิ้มเจ้าเป็นนามากันนี่เร่ ขณะจารุเมียดาวจะเพียกแค่นี้เจ้าเมียลงจีมาเมียดาวมาขัดตัวไปตุลุชิอากุใส่จีนีเปียนาเนี่ยยินดีนี่เด้อแต่เดินจารุเขาเป็นกูพิจารณาปีนาเมียลงอินจีมาจูจารารีเอ็นเอามาเปียร์ราชินลงประมาณเว็บเปียนลาบีนิมานุบอกกูยาวลารีนิมางาตุนเนรีเล่มาตัวสิบุเล็กลีจะพักกูสกันทารายเด้มีจีเก็บประมาณนี่นี่เย่เมียลงจีกาลูดิอาจินซีเอปอมาเปียนเวกาไล่แหงจีนี่เด้ ตัวนายริการ์โรเมียซีไม่ทาราจ้าตีตีจ้าจ้าไม่มีลายยาไปเมเลยนิมางาร์โรอดีตจ้ามีลายยาเลยตัวมาเมียลงจะลงเนตติ้งมาดูเบนี่เอ็นี่เอ็มเพรียมยาจะลงเนตูเรนี่เอ็นี่เอ็มเมียลงจีก้าลูดิอาจินซีกูไล่แหลงจีชูนีบีเอเดนจาริก้าเขาเมียจีชิอากูเพียมตัวโรเบเสียเอามาชาราเรเจ้าปงชิอากูเพียมเวตัวเรเมียลงจีก้าเจ้าปงชิอาอปอมาตุลีเปียมยาเพียมเวไล่เด็กก้าเจ้าจงจูเปียมยามาอัตวินาตุลุลูชาลาเร เปลี่ยนเจนี่เจ้าดมยามาตุนียาเนตุทันียาเจ้าสิ่งนี้เจ้ามาจะกลัวกว่านี้แต่ยามพอทันีเร่จีร้องนี้อาการจีร้องเลนี้อาการแล้วกูนี้อาการกูสามีเขาเจ้าอยู่กองเบียจีพิทวารุเร่นิมานุจะดีมาเจ้าแม่พูดกันในมิงเวนจ้าแต่ชูบุตรีมีนิจารีแต่จารีเขาอู่กองไม่ใช่เจ้าอยู่จีมาแต่วินดาลาลูพิการจะเล่าเล่าเนตาลารีฮะ นิมานุมาที่เลี้ยงเพื่อนมีเงินจ้าพาลูกมาเมื่อเดียวพี่นี่จ้าเองเจ้าไปรู้อยู่จีมาอเบจ้าเอ๋อหนูจะเวลาละกูมาสินซาเดาชินีที่ใครมาเสียเอาไปมาเสียนี่เขาเบียเจ้าอยู่จีก้าจะเล่าเรื่องเนี่ยพี่ลาบีเสียไปกูชาวลาเองเสียจีตัวเรศอู่แบงอ่ะนิมานุต้องนารีรู้มาลูกาตานี่นี่จ้าไปเมื่อเมื่อเราอุปนัยเขาเบียเจ้าอยู่จีลูกชาวมุกูเมื่อตามมาแค่ไซจีนี่เองขณะจ้ารู้เจ้าอยู่จีก้าเสียอันนี้เจ้าลาบีอยู่เจ้าเอง อู่เขาไม่ใช่เป็นเมล์เจ้าอยู่จีชิเลซารุมาแต่ชิลูดิอาลูตัวละลูชาในนี้เจ้าอยู่จีก้าเสียเอาจีมาเอเดนจ้าเจนีบีมาชิเลนเจจีเนเสียบนแลนเจลายเดชิจะเพื่อเสียบอกูนี่ชาลายจานีเสียจะกูลงเต็งเต็งตรงตัวเองตัวเทมาเจนุมยาแทเอเดนทำมาอภิไลไลกะลามาเจ้าโลนานีจะกูลงตรงเย็นเลยเชียงจีนีมาเขาเบียเจ้าอยู่จีก้าเสียบนแลนเจลายตัวมานิมานู แต่สิเอเนียนี่อากูลาบีเอเดนจ้าเอเนียปีออกมาเขาเบียจีชิอากูจะยืนในเสาตัวเองตัวเอลีเจนยาเสียจะกูลงเต็งเต็งตรงนี้เขาเบียจีนี่กูเสาเดียงค่ะเลจีนเป็นเนกเขาอยู่กับเลเวนโบกูเกาเจลายเดที่เขามาเจ้าบลูจีมาแค่นากูเนอูกังปีส่งตัวเองเอพิมเป็นมาปรุงตะกังปะมาเว็บเนี่ยเมียลูนี่จีมาเลยมูลานี่อาเพียเดเมียลูจึงกูเปียงเวนตัวเอง เจ้าบลูจีมาเมียลงเปลี่ยนยาตัวเองค่ะแต่ชีเดียวประมาณเลือดชาตัวหลานนายบีน่าแต่เสียจีกูจะเปลี่ยนเป็นเลจีนเป็นกูแสดงอ่ะนิมานุชิอากูจะลาเปียเน่ตัวมาแต่สิเอเนลุยาอันนี้กูยาวเดียค่ะเพื่อเสียจีกูอสังกงเพียก้าเดียวเจนไลเดนชิชูนี่เร่เจนุยากาเอเนลุยมาเปียเนนายบีเมเล่สามีคำยาโรเจ้าโลนานีแต่เสียจีตรงเอเลียชิอาเจ้าบลูจีก้าตู้กูสวยบุแห่งเปลี่ยนไลเดที่ใครมาเสียจีตัวเรศกับนิยามะเงาคนนี้ท้าทายไลเด เฮ้ไม่สักกันพาลูกจ้าเลยอากูน่าสบิกูเนี่ยกูเปลี่ยนตัวไปแล้วเสียอีตัวเรศกันนับปีหน้ามาชาทารีเจนุเน่เจมี่บอกกูจะเปลี่ยนเปลี่ยนยายชาลายาเจ้าบุลูอยู่จีมาเลนเดจ้าน่าสุดตัวเองไอ้น้าอู่กังกูมูลานี่ยามาเปลี่ยนชาทาเกบีเสียอากูสิงบีเลียอากูยาวเดก้าเจ้าโจมยามาแต่ซาสีเปียวจ้าปีน้าเจ้าโจมผมเปลี่ยนเพียตัวเองที่กามานิมานุจะดีมาเลเอเนียมาชาทารี มีเงูมีทัวมีเพียงใจทารายเดียค่ะปวินจิงูเลี้ยงชาลายนี่เลี้ยงเจ้าเขาเดชะกูจะจับพี่นี่เจ้าต้องปงจิงูเลยอาตายตามยี่นี่อะไรเจ้าไปรู้อ่ะไปรู้แต่เวลาเลยใช่เจ้าอยู่กับเราแต่ชีเอลูเดียวรู้เป็นลูกชายนายมั่งเลยแต่ตอนเด็กกูอ่ะไม่เอาไปกับเจ้านะกูรู้แต่เวลาพี่มาบ่รู้เดียวรู้ดีแต่ตัวพี่น้องเช่นเช่นพ่อเวลาพี่รู้เดียวรู้แห่งแม่พี่นี่นานาจุยบุรีสาจูระรวยบีบ่เจ้าน้ารู้อาตายไม่นี่นายใจ อู่เป็นงานเปลี่ยวเปล่าเองปกติคือยังยี่สิบจุดมาคือเลี้ยงแทนกว่าเองแต่เบียร์ชาวยามาแทนแต่ตั้งงานยี่สิบจุดมาแทนแต่นี้แทนพี่บอกมาเปลี่ยวจากการตีส่งตัวเองทำไมเช่นพ่อเองก็ให้แม่เปลี่ยนเองกูเปลี่ยนอะไร
เงี้ยมาตามยารู้กูข่าวไรลูทันเจอเราเนี่ยจุ้ยมวยบีเมลีอาซาตากาโรข่าวไรเนี่ยมาดูรอข่าวไรอาตาฮิมาจ่ายไรเงี้ยมาอากูเอกาอเมตาเวตาฮิงกูนี่ไรเชื่อซาบีเองแต่เบิดตาเจนแต่เบิดตาเจ้ากูเดียวเทตทายเนี่ยกงอาซาตาลีชีเองไม่มาเลยแต่ที่มาทามีแต่นี่ยากูซีซีอาเดียวชาวลาโรมาซาตีแม่ปอลารีไม่มากูจูจังเปียวบีเงี้ยมีเอียเอามาอินเจเนซีมูมยากูทายาแล้วแต่นี่มาเงี้ยมาอัตตาทวารี พอกาวถอดตัวเองค่ะเงี้ยมีมามูลายมุชิโรเบ้ก็ไม่แทนอายุสูบพี่เนต้าเจงเกเรจีก้าไปมาพี่ตัวมาเว้นเนี่ยปูสูมูเน่งูจุยโรเร่ที่รูพี่มิวรียาเนียอันนั้นมามีอะไรสิอาเว้อากูจะอยู่จ่าเลยที่ได้ไหมตู้จีเบโรเป็นลูกชายในมามีอามาบิโอกาจะคุกเอาเวนิลูดาอากูรู้แต่เวนิอาโบตาโรพี่ยังเอาชาจียามาโบตาแท้จะอยู่จีทำอะไรกันมาตาทุจ้าจุยจ่าดิเลยตู้เยสัย ประเดี๋ยวเงาอยู่เว็บยังไงนี่นี่ลงเนี่ยประเดี๋ยวย้ายเนี่ยจอดูเองถ้าพี่วิ่งยิ่งเมียลงประเดี๋ยวย้ายเมียพี่นี่เหรอล่ะที่รู้ส่วนเอ๋ลงเนี่ยตุ้มเมียลงนี่มาชีพ่อเจมก้าวนะเจมแต่งดีเว็บพ่อเท่าไรประเดี๋ยวย้ายชีนี่เนี่ยพี่สีตัวเลยไหมตัวลูลูพี่ทั้งหลายมาแพงอยู่วิ่งจีจ้าบ่เอ๋ลูกพี่สุก้ามูลินเจียวเดียดีจะก้าวไปยังทางสาวนี่จ้าเองแล้วที่นี่มันเป็นเจมาเสียชีอากูลูดีอับยาวไร แต่ชาลุ่มหอบเบาแต่มาสุเรลุงเงี้ยกลีบเฉพาะเองตัวก้าเสียอันนี้มาเยอะก้านิมอนุกูแลนจีนี่เองนิมอนก้าแลนขอไลมามาวุ้มเมย์เนี่ยชาวไรเฮ้ยแต่มาลาลีกว่าเสียอยู่ที่เสียประมาณยี่ดาเป็นเนี่ยยี่สิบเลยพับบิลุ่มมีอะไรกว่างารู้เอ็ดเนี่ยยี่สิบพามาไม่พิจารณาเอ้าเสียไปที่เสียประมาณยี่เอ็ดปุ่นที่ยัวลุยไปแลนยูไล่ทำหูละเอ้ยเฮาเด้ไม่เอาลุ้นที่เนี่ยเลย นี่มองกามีอะไรเด้ดีว่าดูยาลุงมาชี้ใจลุยยาเดียวมาลูซิดิมฮอบูแกมาตียาสูลาปาลาจนเราเลี้ยมติวนี่เกี่ยมาลุยลุยหันจ้าเป็นจานีนายบีเมย์ยาเทียนย่อยจอยตัวเบียวนี่แข็งไอ้แม่เนี่ยเลี้ยงอะไรมาเปลี่ยนหน้าใจแต่แท้มีอะไรลุยที่นี่เลยจนว่าลุยเดียวบ้าจนว่ามีบารีอยู่แต่เบียวแพนท่าลุยที่มานี่ยาละวะแต่มากามยี่กลีเอาไว้ตานี่เปียวเลย ถ้าพี่ดีว่าลุยจ้ามินติ้งแต่เมียเปียวเปียดมาแต่มาก็หน้าพักกูเสียมาชาติลูกจะเช็ดจีบีนักลีดันตุตุเนี่ยเปียวเลยเช่นกันก็ชีจงอยู่อาลูอามีดวงเงเรมอเสฉิงรามานีทันจ่าตุเมียมานีเซนยาแข็งดูวิจุยมะกงแต่เมียนี่เอ็งแข็งอะไรแกมาตียาแล้วก็นี่ตามเมียพี่เด้นี่ข้ามาลูเมียอตุเนี่ยดินดินเดนี่นายเจ้าบีเมเลยนี่ข้ามารู้มีรูปผิวแกแต่เมียวิจุยแข็งอะไร ตัวมาอากูตัววิจุยจีมาตุโนแต่เนี่ยลองคุยเนจิมยาตายเอ็มยาเอ๋อไปบ้านเอ็ปเปียเปียเพียงสาตาวจิงแข็งอะไรแต่จริงตีตัวเองเนี่ยมาบีเบ้แล้วถ้าเพื่อนเพียงเบียวลาบิโอเชนีอาจารย์แข็งอะไรเงี้ยจีเชื่อมาเงี้ยแข็งในตัวมียาเนี่ยไม่ชาลาบ่าวเอ๋ลูเนี่ยแต่เนี่ยลองคุยเนจิมยาอาบ่าววิ่งตายเอ็ดรีเซมยาเอ๋ไกเพียงสาตาวจิงโอเก็บอายุบ้าแต่สาสาวเฮฮีเนี่ยแข็งใจอาบีอายุเดล่าเชนยาดอมาเงี้ยแข็งอาเจมาลูกแข
ตัวเองวิ่งเอาเปลี่ยวกวยตัวเองที่เข้ามาลุ่มยาเลยเฮ้ยแม่เปลี่ยวกูเปลี่ยนหน้าจ้าบีอยากเห็นได้หนีทางใจแกมาตียาโลกาตามยามาวิ่งหนีโลกาตามยาลูกแกมาสิดีสีร้านเนี่ยเพนซินนายมูเนี่ยพิวซาร์เอ็ดเป็นยามยากรู้กังจ้าพิวโลนายเนี่ยถ้าพี่ตียาลุยอ่ะเดี๋ยวจะลาเรลุยดูใครอ่ะเจ้าบุลุยอยู่จีโอเลยตัวเบสีแม่ท้าเวล่ะ ที่เจ้าบลูยูจีอารอตัวเราทำมาหอบเอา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 ที่เจ้าบลูยูจีอารอตัวเราทำมา
ဒီနေ့ပါပါတယ် တရားလုံးမှလည်းဆွေမျိုးသားချင်းများဖြစ်ပြီးတချို့ကတောင်ရဆိုင်ပြူချင်းမလို့ကြပဲအနေနဲ့အရရက်ကိုလှည့်လည်ကားစီရောင်းစီဝယ်ပြူတယ်တန်နေရောစီရောင်းရမှာပြန်လာတဲ့လူတယောက်ကဝမ်းသာအာရနဲ့တရင်ကောင်တစ်ခုပြောပြတယ်ဟီမွေ့နာဘက်ကရွာတရောင်ငါတို့ရောက်ခဲ့တယ်အဲ့ဒီရွာမှာရွှေငွေဥစ္စာတွေအတော်လေးပေါများတယ်ငါတို့ပါသမျှကုန်ပစ္စည်းတွေလည်းပြောရစီနေဝယ်လိုက်ကြတယ်မင်းတို့ဒီမှာစင်စင်ရဲနဲ
Elu aswe kau nane, tema yang miba mialin si temya pisi miao susau mina kau yang lai ke jaring. Mida su tau yang teh si aja, tempa ba lai ke jaring. Di jenga tempa ma seni ta ayu ta si diring. Nau so no yakin yau ke budu miaga lembia kosau na ke aja mo se sinu agu jau lai. Yuari yau deka yau tu yau ta miaga nyumpia rane seye po ma bin la yau deku jaring. Palai lamia gu seye winye ma tabi, lumia garo seye po ma te ku jari. Tuyu yang ni jima yuadu yada miya ga e wu jimu zwane, sa gong tau pui miya la yao bubi jaya wanda zwane sa tau jari. E nao palai gompi si miya gu le weyu jari. Turu apui ma luka seya, la chao gong palai ya lamia ma, danya da gong piao piao toari. Patamaro do gong winswe de atene saongja bu juza bimene, yuare ma la pure asa tau miya gu sa tau piyane, hem sao na nao pie la bi alo e piyo toari. E lu ne la miya danya da gong piao toaya, nao song chao gong zalong gong toari. Diga alo chao lian miyo diniya ma twa pibu juza bimene, diyao ma mlo nai no. La miya gong toare ka lu miya diyao bi diyao ta khen aro re. Le bingu kai piya ta bi, te gu lo aswe ya miya ne yu piya si miya di so niya jen piya de. Di kamarin itu rumah, kami tu wira buah guru jaya orang. Tapi bukan memilih kami tiada. Jadi mula asal tahu aku sahaja mian. Apa itu yang terlupa kami lawan cara be. Tengah ni dia jauh lu asal kenyal dia. Nasun tempat dia dah jengir. Tempat mak lihat juga si dia ni. Mian soal tiada cara mupi kami. Oh ini guru dia cewa dia aku sahpi dia. Jadi mak mima dia juga ingin kau tahu. Jom dia tu boleh kasi dia. Tata, mea gengau lu atasya ni apa? Tiwa ma ni ara, ma kaun suwa hari ma diya ni, twa pibu mju zao la. Pira bo siya ye. Tai me, tiwa nene meka lo, ma pina ima wu, piya miya be. E lu twa pi, apa ya taku lung su piang chane ba ye. Dema ka tuku bo ma tenya tenche miya gu piya ye. Tenya ahaun yo ati pa taku lung ki ni de. Nao yo, bulu nisa te le. Apa ya piu za tate pi na ye te me de. Jenua pihak dia tengah, ye na tau mau si dia yusunio, temi lu mia bau, elu mia, ayah kenyam jani, ayah kenyam a kenyam yo, dilu makau mendi ye mesa bi namiro, bedo ma mending. Ni mau ma ayu ngi tebi mene pada ye apa ma yonji musibi, adi dia si ye damago si dia ma cicu mene. Aku si a cicu lo, dulu belum ma lu mia lu, dua tahi pi ni cai, si a ruga tiu a lulu, nai na bono. Ni mau ngap yang mih kau ni pialai deh? Tilo soin si ayu pih, cina oba terpahari kau tau bi bapa. Cina o dia mama thagi bani. Ni game pih soin turun ni serau kehari. Nyalah cina cina dia deh ni ay. Tiga jam si kau nabi. Eh lu ni ayu awal dah ni tau main pih soin. Tilo le jam ni bani tempah ay. Ngaru pih, mih oba terpahari kau tau bami. Tiga pih la si ay, cina awal dah lagi si ay. Di time soin cina wujud sama bono. Ni mau ngah kau ni pialai deh. Tadah, lada mian luyu, tadah sani ye cakap luyu cakap ni pial bau ngah. Cenol le dia ayam ah, terus pial lagi cakap dia apa? Di luar saya. Masa siang luyu amir ini deh, si cungu ane mani mau ni ayam ah, aku belum yang nak tahu nukah ni cari, tila ya kah tahu nasi ye, tila ya kah tahu nasi bau masi ye, cakap dong cakap ni ayam ah, tadah ni ayam ah si ye, cakap dong cakap ni ane matu, cakap song nukah ni, cakap dong ni ayam si ye. Di, dua tahun ni ada mah, tahun song, jauh song, ye song, mi song, te song, mi song sahru sih. Siapa di la tahun mah bin, tahun song lu temat thajari. Si kaga wisa soji, tapi di asa sih, tuye lembab buku ni aruga. Di tahun mah sekencah ni tengah, tadi paulan ni aku jinnya pulau kejari. Teruga di tahun mah biara biara ya sih yang sih ni kere. Biara biara tuye paulan ni mah miasa aju pulau ni lansin pide. Traya pao jare wisa, soji tepe tiru ka, pia da pia yare ka matai tu niya miya si bu yiwe bi, chao song no ni tatongu, palu yo ji tepwe pensin bi, tu ye miya long talo ne ma te ta ke cha bi na, di tao ma tra toa jare, di jay ma palu yo ji ma, pia da pia tagu jo ata winsa piu ne bi, di tao ngu miya si le le ma bi yao la tu luku pensa li si ye, di la ya ka tao ngu niya in ye ni winyao te ku cha tu rai, Meja kena tisu ni aka acam ti tu niaga di tangan betul awun jaro acam ti tu niada wenyah kuna jari elu niya ini ni wena tu rai cawbelua pensarane atas ini ni mabianai jar tenika di tangan ayah dapama cawpi lai ludiak cawlai di luma deca tu mahu
วิญญาณเราเปรียบเหมือนอยู่บีทวีปลายทุ่งลาพีเดทุ่งลามาหน้ากากรรมยาตีเอกาลายนี้ยานเลือกเอาพี่เนี่ยตีลายขัดตังหูยาวลาเกจิพีเดที่ตังหูยาวเดียกาหน้ามาดกากาลายนี้กรรมยาตีเอเลเซมลายโตทายเมเลตัวนี้เนี่ยตีเบียมลุตาเวดาวนี้เจ้าบลูเลชันเนี่ยมาชูมลาตีสงตัวอารอยเจ้าบลูกาตู้สีมาเปรียบเหมือนอยู่กาเจ้าเมียลงจะแพ้จงหูตุนทลายโตเอง ที่กามาเจ้าบลูเล่ปูมูอสันทลาบีอ่อตีลายกาตาวนิกูเจ้าลาเรลูเน่ตรีเซมยาวแพนซาโรเร่เสียก้าตีลาตาวูอัตเทลันเซียจีเดียวเจ้าลาบีสู้ตัวนี้เจ้าบลูกูพิเศษบูจูซาเร่เจ้าบลูเล่เสียให้เป็นยาโกไม่ใช่นายแมตีลาเน่ตาวโมมาสิมบีโรเร่เสียกาเล่สีเทาไก่งาหน้ามาไล่ลาเร่โมเสชินยาอันนี้มาหน้ามินจีเอาเจ้าเด็กกาเจ้าบลูกูเสียก้าแพมีตัวบีนา สีแดงมีตีลานี่สีเงินทารีสีตาเนี่ยคบไปยาเขาจะชอบกูจะชอบพี่ออกมาก้าจะกูโลอปายมาจูเบียสีตัวเราเองเสียจีก้าตัวลูชีเอวิสามยาทาเกเรียราบยามยาตัวทารีมีลงกูตาพาวอยู่ตัวบีเจมีลงจะพักกูรอดีดันทาเกเรียนาบายมารอเปียราบยามยาลงมิชิโยเรเจ้าบลูมาวินิมีลงเปรียมยาตะกูจ้าอปายมาพี่นี่กูขนาดสีปายมาโกเปลี่ยนเส้นนายบีโอลูเนตุริสามยาแพนซานายนี่ ตัวกูอภัยมันพิจารณาเสียอันนี้มาหนีกาเสียบอกกูยายยันนี่ลายเอาเด็กกูตัวกูนี่มีเนี่ยแพ้สาเร่แต่ขาดยังเลยยารีวุ่นมีอ่ะแพ้สีแต่พิจารณาเสียยารีมาหนีจารีแกมาตียามยาเป็นตัวกูจ้าอยู่หนีจารีแต่เจ้าแต่ชาติเนี่ยเดจิมายาวลายเอเดมยาโกเสียบอกมาเดซิกาเจ้าพลูกูสาจุยจ้าเจมพี่ดี แต่ขาดยังเดชามาเอเดมยาลายเอาเจมิชิยี่ยารีมาลูเนตุริสัมยาโกแต่เพียสาตาลีชีเร่เจ้าบลูซาเจงูเขย่าตุมยามาหุยจุยมะกงตีบากาแต่แผนลูเบียนพี่ยาบีงี้เขย่าเร่เจ้าบลูยันสวยจังตีจีเบียสีจารีลูเนตุริสันุมาเมเนโรเอ้ยเจ้าบลูอยู่ตัวเอพิญญาส่วนนี่เลยไม่น่าเอาถ้าจังเดชาตเนียเจ้าลายเอเดรียาลายบลูอาศัยจุบุเอ้ยเสียกูเป็นแลนยูบีอาบา มีเบี้ยวมาไหมเจ้าหนุ่มที่อะไรถ้าพี่เจ้าบลูยังมีลมจะแผดเดียวมาไว้สาสวยจีเทตาเกลี่ยเพียรับอย่างเรียลไม่ใช่หรอกบ่โอเคเสียเดียวพ่ออยู่ตัวลูกไม่ใช่หรอกลูกเราเปลี่ยวแต่งจ้าวอะไรถ้าพี่ลูกเดียวอยู่ไรเปรียบมีอะไรตัวยังมีลมจะแผดเดียวมาใช่หรือไม่บ่ใช่ไหมใช่เอ้ยเปรียบมีจังเจ้าบลูอ่ะแต่วันนี้วะแต่บางกับเบี้ยวเนี่ยเสียจีตัวเรศกาเสียจริงยามาใช่หนีเดเจ้าบลูกำเพียจีเสียกูท้าตัวเอง นี่มองหนูก็เลยน้องมาไล่ตัวเองอุบังอ่ะจะดูมาไปยิ่งจุยปลาลากี้มั้งล่ะปาวาเรียสิเอ้ยบลูคำเบียกูไปยิ่งจุเนี่ยปาวานทลายพี่อาเสียจีตัวเรศกาเปียร์ร้านนี้อุบังงงงาไปยิ่งจุเนี่ยปาวานไล่เด้เอ็งเอาทาวลีเจ้ามาพี่เอาหน่อยลีร้านทวีนาเจ้าบลูคำบอกกูซีมมีพิวชาไล่เด้ที่ข้าหนึ่งเดือนนี้ยังมีจิตกุลงลีบินได้ใครไล่ตัวเราวันนี้สุญญ์ตัวเอง เป็นยังเดนิยามาอัตนาจีเนอเดาจ้าไรเด้มันลูกบ้านเองมันลูกบ้านเองอัตกูเจ้าหน้าบีบ้าเอ๋ลูกอันนี้บีเมลีเสียจีตุเรศกาซีมุ่งเหมียวผิวจามีผิวจานียาอาจารย์จารุมีลงเนปเปมาตพีพีพูนอะไรเนปเปมาบ้ามาไม่ใช่เบ้เข้าไปจีพีเนบีเจนเนปเปมารู้อันนี้เอาเปรียบมีอัตลงจุยรานีเสียจีตุเรศกาซีรานีก็ทอยู่ไรเด้ ที่เขาไปวิ่งเจนเดียมาแต่ในจีนี่โอเล่แต่จีกูอาลงจ้าลายเลยอ้าที่โอเดนจ้าลายพี่เอาน้ำมาสุดสุดจ้าเนี่ยเลยสุดสุดเนี่ยแต่มาเลยแต่พี่พี่นี่เปลี่ยนเลยนี่แต่ตัวเลยเสียจีตุเรศกาเปรียบมีเอาตัวเต็มบีนาตัวนรีกูเลี้ยงบีไล่เด้เมื่อกลิ่นเนี่ยพี่เอาตัวเปล่าตัวเลยเปรียบมีเอาหูจีบเอาไว้ ตัวนี้ก็เป็นเหมียวเลี้ยงอยู่บีอดีตชาติหนึ่งมาเล็กลิมยาเดซเซสต์ตรงนั้นเองเขาไปใช่ที่เราส่วนใหญ่จะดูกุญยบีอาจุนเนี่ยบีบอกว่าอากูรู้กุญยบีอาจีจุดเดียวมาใช่อาพูมาไล่เดได้ใช่ยูจะดูจะมารู้เนี่ยไล่เก็บบุพเพกว่าไปเก้าไม่กว่าไล่เขียมาบอกเอ้ยหนูบอกสุก้าเจ้าบลูคำเบียจีกูเลี้ยงจีไล่เดค่ะอาแต่ไม่ช่วยอะไรล่ะมีลมหน้าเป็นสลบไปนี่ไป ตัวก็คิดสับปะรดพี่สิพี่สามยาตีนี่จ้าสิยารีมาลุมยาเยาลาเร่เราจะเอาไม่มาบ้าอาจอมยาบีและเทมาเลยอาซาเต้าอตีเนียมยาปาลาเร่จะมารู้ยาตุยาตายาเสียจิโร่ลากระโดดจ้าบ้าจะมารู้ไม่มาเกเรพี่เดียวจีเอบีบ้าเอ๋ลูกพี่สุก้าเสียเอามาทายมีอกระโดดจ้าเร่เมนูอาลูปอมาพี่มีอยู่บ้าอาลูคุณลูกไปที่บัวสัวลุมยาบุเลยสุดจังปีเกวาร์
Kau ni sediu cuaca bimui. Loka ngai tawa, amian song lumiau jamama. Siapa itu reza ka pioreka? Turu yusau najare saatau miaku seye bolah tempi jare. Cemaru ya luri, amian cawlan ni aye cawpelu yo. Tuk ten shenling bige dua jisu cemai jai. Di saatau dia, mayu tahe seni labu biam hobau. Cemaru shapui tahe, ten seni saatau biap aye. Lekam biap jai. Tadu, tadu, tadu. อันนี้ถ้าอยู่มีอันนี้เสียมีสิ่งนี้เลยเสียจะไหวมาอากุโรเลยจีนูจะมีมุมยาเปลี่ยนแนวตัววารีมโนตุขายาดีสิยาเจ้าตามบอกอยู่เดียกาเจ้าเนี่ยจีเนเจ้าก็ดูจะกู้สาวมีอย่าละอ่ะฮันนี่บีโร่เปลี่ยนไปมามหาเชนดีเนย้อนตัวยาตามยากาทว่าสาวนี่เลยตัวเนริกาอันนี้บาลารีวิญญาณลงเปลี่ยนมีอากุมหาเชนีเลกูปีอะไรดีน่าสนอ่ะเนี่ยพยายามยังลงอ่ะจะดูเท้าเปลี่ยนเลยยาวสิลากี่ปี เอ๋ลูกพี่สุก้าเปรียบมีอารมณ์กูเล่นเองกันบีอพอมีอะไรเด็กก็ย้อนตัวยาตาอับปางาไม่บอกว่าอุ่นอยู่ที่พี่จ้าเองอากุลูเนี่ยพยายามยังลงหนูเปลี่ยนยังสั่งยาปีกเรตินุอารมณ์จีสุดเจมารีมหาเชนดีก้าเสียจีตุเรศานิยูลากาจีสุดเจนสกับพี่เองที่เกิดเสียจีตุเรศามามหาเชนดีเนี่ยมโนวิญญาณจีตุยส่งเก็บพี่ตาจังที่ชีวีพี่เอง เอาน้ำนิมมานุกูเอตุงกูขอตัวเลยเนี่ยพี่อาเจ้าหน่อยสิอากูอยากเด็กค่ะมหาเจนีก้าจังวิปีราเจ้านิมมากูร้ายเปรียบมีอารมณ์ชูบีเนี่ยพี่อายุจุจีอาบอกกูแต่ตัวก้าเขาไปจีพี่นี่เลยมีอารมณ์เองเอตุงกูเปรียบมีอารมณ์กูเปลี่ยนเทปีลายาเอแค่เกมชีวีเอตุงกูเว้นตัวเลยเอลูเว้นตัวพี่อันเนี่ยอันนี้ยาอันนี้เดมยาพี่ทัวร์ลายาเอแค่จะกูลงนี่เย่ตัวเลย เอาน้ำมหาเจนีอาบ่าวเองยอดูยอดตาอารมณ์โนมาเจสีภาษีแต่เมียอุติบีแต่เมียยินยาส่วนนี้พยาธิอาสามยาอยู่สูบจ่าเร่แต่เจ้าหนีมาหนุ่นเลยอาจจะก้าวเหยียบไปเอาวิบิวจ่าเร่แต่เนี่ยหลงพยาวิบิวสู้จ่าจ่าบีเราจะนี่อายุจะเจียวเด็กข้ามาเจสีภาษีแต่เมียกูแต่เมียอุติบีเอาวิบิวจ่าจิงกูยันนาจ่าเร่ยอดูยอดตาเมียการรสกัดคุมมาไม่เปลี่ยนไปพยาเจ้าจุมาทว่ากว่าตาจ่าเร่ มหาเจนีตัวนรีเน่ในเมืองนู้นตาเจงเกเรจู่ๆพยาวิบิวเจนโลมันล้มหนังเงี้ยจ้าละตัวจ้าเกบีป้าเจ้าเลยพูแม่แต่มาเร่ไม่ซาเจ้าวะยันล้มโน่พ่ออยู่ตัวเกเจนะจู่ๆเจ้าล้มสิ่งไม่ใช่ไม่ตาพี่เขยอะไรตาเจ้าพยาเจ้ามาลายเจ้าเจียนพี่เดอากูรอเต็นโน่จีจูเจ้าเนี่ยพยาเมียล้มโน่เพียงเลยยาสีเกบีตาเจ้าจู่ปีไทยก็เดียดได้เต็นโน่ไทยเจนีจีจูเสมุปีว่าไหม เอ๋ลูกพี่สุก้ามหาเจนีก้าตัวนี้ทายาเนียวขอตัวเองที่เนียวกูอยากเจอก้าอยากดูอยากทำยาลายอบูปีทารีแต่ตลอดสาตอมยากูสาตอดีเป็นกบีบุ้งมองหน้าอุนิจะต้องพิวจะต้องนิรุเนสุพิวตะเพื่อพิวเลวทารีหิลยามยามาอายาตาชิลารีเอ๋หน้ามหาเจนีก้าที่เนียวทายเจนีจีสุเสียไม่พิจารณ์เจ้าจูเนตุไล่เขยจับพิว เอ๋ลูกพี่สุก้ามหาเจนีเนตุเนริโกก้าเชื่อมาอุตส่าห์มีข้อสังตัวเลียนิมาวเสียจิตุเรศานีอู่เป็นเงาหนูกันน้ำมาไหลตัวเองตรุกุติดต่ออุ้มยาพงเลนทารีตอนนี้จิตกูบอกข้อสังตัวเองที่ตอนนี้จิตอบอมาเลนจีเย่ตอนต้นลมมาผู้คนเอาสายสีบีจิตกูต้องกูเจเนียร์กูทูจานีเองที่เนียมาคุยทัวร์ตัวเองเส้นยาวต้นยางกุลีเอตันดาเลมียาเองจู่ๆเอเนียยังตัวเองเอ๋ลูกพี่ก้าตอนนี้จิตอบอมาจะพีพีสินใจยาน้าสาวน้อยตอนต้น เอ๋ลูกพี่ก้าตอนนี้จิตอบอมาจะพีพีสินใจยาน้าสาวน้อยตอนต้นยี่ดกุนต้องกูตัวเย่พ่อผู้ใจพี่เดียวจีกูยาวตัวเองที่เนียยาวด้วยมหาเจนียาเปลี่ยนเอชีเป็นมาชีเอตอนนี้ด้วยมาพี่รับยาชีเอแล้วเพื่อตอนนี้ด้วยมาเจ้าตัวเนี่ยก็มุ่งเนี่ยเป็นเอชีเอยาวเพื่อมาชีเอตอนนี้ด้วยไหมมาเจ้าเนี่ยยังน่าวิชีเต็นูรู้จีน่าย่านามีมีทับีเม่รู้เจ้าเต็มยูตายูเป็นชีเอ๋ลูกพี่ก้าเสียจิตตุเรศากุลเลก้า เต็มพาลูชีเลยเอลูมีอาเสียจิตตุเรศาก็มาใส่มาตัวพี่ปีลายเด้งเพียรับยาวไปอยู่บ้านเองเอลูพี่อันนี้มหาเจนีก้าเสียจิตตุเรศาที่อากูไปชีเป็ดตองชีอากูขอตัวพี่ชีจะกวนเอามาอัดเรื่องกูขอตัวเองหลังกูเรื่องกูยาวเด้งก้าช่วยกันเล็บออกมาเต็มทารีช่วยจับปูจับกูกูอยู่ปีลายเด้งเต็มยาลูชีเอพียรับยาวไปจีจูจะมาไหมพ่อเอาน้าเปลี่ยนทัวร์ลายเองเอพี่อยู่ยาวเด็กก้าอู่เป็นงงกูเปลี่ยน ตีนี่เนี่ยจะรับยาอยู่กี่เมื่อเช้าบีเจนี่เนี่ยมีเรียนี่แต่ยาจะคุยบีหรอเจ้าตัวอยู่เวลูชีไว้ปุ๊บเอลูกพี่อันนี้เอาน้ำตาลไปชีอากูขอตัวเองที่เรื่องตัวมาเอาดึงกูวิ่งไล่ตานี่
Chao chai jiye chao ma sen cha ni chao tu yi miyao tu ya re. Chacho a chanpi bo ma atong khe phi ni ta re. Maha chan ni ga shui kwa takwa la bi ya ne. Chao kwa takku re ma ai ni re chao tu yi takwa khatao lai de. Jine ta ma ga takku long shi ta miya acho chen miya bin. Ji ghe rong ne thi ke lai dhulu yi sen ta re. E nao chao tu yi ke tacho gu kao yu ni zin. Maha chan ni ga gu trin gu win ta re. Adan cha bi bian tra la re ka kamo na ta bin ba la bi u ba ngao bi re. Chao tui ne kamo ne ya re ka, ebhi u bian tra la cha re. Ni mo le yao de ka, te cha yu siya me shi. Chao mi yin na miya shi e, taong tulong na chen o re. Ti ni ne, miyao pa taong tui ma shi e, chao mi yin na miyao ta yu guen shi o re. E lu shi ba la. Ni mo nga kong ka piya lai de. Chao mi yin na miyao lu mi shi ba bu. Chen ne miwa yu ke bi bi su o, chao mi yin na miya ta yu guen chen o re. Chao mi yin na o miu be, te cha lu jin na o taong nai ma la. Tao nai mare, tin lu shi ao ta pio ba lo. Ni mao nga ani ma yan ni re tong neri ku ta cha chi bi. Tong neri uwe lu shi bai bu. E lu ye yen di rin pio la ya, tong neri ma shi tui pia re mien na li ne kao ngou ta re. Tin ta po sa nao chu tin ti shi ta wa re. Tin lu jing a, nye ta sa kwen nye, ti sa mu shi bi ta su lo le. Chok ti ba re. Ka ye ken shi a ta po tu lak ke me sui. Chok ni ne a, ken kwa si a chao ma shi u. Ta me ta ku lo shi. Tong ne yu lu shi ba ka, mano tu ka yu ma, tong ni pi yao ni ta ni ma, te cha ni yao ko yu lu ya na ni. Te nu chi ni na li mu ya ge ba, chou shi yao lai la cha bi ro. E lu biyo su ka maha cha ni ka le bian toa ya, siya ji tu re sa ni u pa ngau nu ka li nao ma lai toa re. Hir gu ni ma ro tu ru na u ta chan ge re. Ko wa ro, si te ma shi ye ta, a po si ma kwen pa lai bi. Tong ne yu ta po u le piyo ba o. Jama ta po wa ro, siya a po ma nye be siya ma shi ba u. Adwin azata ali nita mu shi ba e. Tabi me, jama ni leta bi, siya di ma tong ni piyao ni nai ba mlai. E lu sui ni li tane mi re. Gu chi te tu pan san ya bu dra ka ro, tong ni ma kao, pa lao pe cha cha ni ya ma bo. Wan ta lai da siya e, ta pi siya yi ni ao ka ro, pian cha ma lai. Turu a, gu chi ye ni a su yi, mien ni nai cha e lu re ba. Na bi turu lu jina yi le ya bi so, gu di ma shi ni di, sen ni cha ma ba. Tata, tong ni tbo le, pyo pya pao. Siya le, jama tbo, ta pyo po lu di lu la. Nyana mu ya jiyo ne, ke ke lu mi ya na yung la. Tong neri miyana bo ma, pa waa pong ha ro. Nyana mu ya, ke ke lu mi lue la bo. Paza ka pun pyo ma ve, ti ya ma bo. E lu pyo ya, tong neri ka, tu ma u kong bo ma, o ta re pa waa gu sui pe la ya, piu win la ba re, miyana gli po la re. Di, miyana pin bo ma, la ba re, piu ta gu le, dui mi ya re. Sama, maa po maa chi paa e maa ye. E lu biyo ka yingwe ne ku duwe la liya, ni maa nga tu maa ye ku gili ku tin tin cha cha pa ta lai de. E tuin aza ta shi, mi ta sa kwen jin ti sa mi ye. Tu ru ni a jwa paa maa pong kwe ta siya chao ma shi ro. Ji li mi liya, lo ka a la miya ne pi zong liya shi de. Ta ya la paa re, hiwe na taong dan ji miya, maa nyu liya shi ye to o miya. Ni mo ni za tu, su piyan ta re, ben a la miya, ji de kong, si sa miya ru maa. Tapawa alamya pieca re. Turuga lo kao ala simpi ni re. Tapawa alamya su le mama. Chitu nao adra karo. Mo mye tan sin jin. To mu ate. Chichi mye ta di ta le. Ala pa zong pia pa re. Turu nao adra ache ma lue bi. Decha tapawa alamya ka. Pupio mla pa nai no ba. Hoke wa shin. Aku pio pia pi ke ra karo. Sa yi siya tri sa ka yi ta ta re. Ni mao pa wen to. Chao bulu yen sui suye salama. Song ken tai toa we pia pa re. Asaundi naasin aapi kete, pereita tau tiao chinzi rangu le atu be jesu tinshi baare shi.